พี่น้องคนซ้ําเนาะกูดีนี่ตาวินอ่ะเนาะอินซีตาวินจ้าเลยอินซีสร้าเนาะดีนี่อซีสินกานะเยอสาซงไม้ตาวินจ้าเยลําดิเราจ้าเลยเนาะโอเคอสันจีเนี่ยจัดตาเลยဟုတ်ပြီကျွန်တော်ကတော့ဒီနေ့အစီအစဉ်အားဟုတ်တော့ဘယ်လိုမျိုးဝင်ဝင်ရပြီးတော့ဘယ်လိုမှကြောင်းလဲသွားမယ်ဘယ်လိုပိုင်းကဏ္ဍတွေတခုပြီးသိရှိလဲဆိုတာကိုကြောက်သွားပြီးမယ်ကျွန်တော်အစီအစဉ်မှုတွေကိုတင်ဆက်သွားပြီးမယ်အင်ဂျီတောက်ဖြစ်ပါတယ်ဒီနေ့ပေါ့နော်အကျန်ဟုတ်ငါတန်အပြောင်းအောင်ကျဲသေးတယ်โอเคဩဒီလိုဖြစ်ရမယ်လေကိုကြီးကိုချစ်လို့နောက်တာเนาะဒီနေ့ဘောခုနလိုမျိုးပဲကိုကြီး MC တာဝန်ကြတာအရင်တည်းမှဝန်တာတယ်ဘာဖြစ်ဆိုကိုကြီးက MC လောက်ရမှာအပိုင်မဟုတ်တော့ဘူးဘာဖြစ်လို့လဲအောင်မြင်သွားပြီဟုတ်ပြီဒီနေ့ဘောเนาะအစင်လာရနဲ့ကိုကြီးနေနဲ့မိတ်ဆက်ပေးပါရစေကျွန်တော်နာမည်ကတော့ဆမ်မင်းလို့ခေါ်ပါတယ်เนาะကျွန်တော်ဆိုလို့ရှိလို့ရှိရင်ဘသူကနေပြီးတော့ဖိတ်ခေါ်ခဲ့လို့ဒီစီးပွားမှာဝင်ရလောက်ခိုင်းခဲ့လဲဆိုတာကိုအနေငယ်လေးပြောပါရစေနေငယ်လေးပြောပြရစီခင်ဗျာเนาะကျွန်တော်ကိုဒီလိုထူးခြားကောင်းမွန်တဲ့ဆက်ဆက်မောเนาะကိုပိုင်စီးပွားရေးနဲ့မိတ်ဆက်ခဲ့ပြီးတဲ့သူတယောက်တော့ရှိပါတယ်သူ့နာမည်ကတော့ထိုင်းလူမျိုးတယောက်ဖြစ်တဲ့ဖီလင်လို့ခေါ်ပါတယ်နာမည်ပြည့်စုံကတော့ဖီတလင်ဘွန်မီလို့ခေါ်ပါတယ်ခင်ဗျာအဲ့တော့ကျွန်တော်ရဲ့ upline ကိုတန်လေးလည်းတီးပြပါအောင်ခင်ဗျာဒီနေ့ပေါ့เนาะအာဒီနေ့ပထမဦးဆုံးအချိန်ရောက်ခဲ့တဲ့သူပေါ့ပထမဦးဆုံးအချိန်အေးဘာလို့လဲမသိသွားကြည့်မယ်ပြောတယ်အလုတ်ကကောင်းတယ်လို့ပြောတယ်ပတ်စံရမယ်လို့ပြောတယ်ဘာလို့လဲမသိတည်ကျင်တယ်ဆိုပြီးတော့ပထမအောင်ဆုံးလာတဲ့လူတစ်လေးတွေများစီထောင်ကြည့်ပါအဲလက်လေးထောင်တဲ့လူပတ်စံရမှာနော်ဒီနေ့อ่ะအဲโอเคဒီနေ့ပထမအောင်ဆုံးတော့လာတဲ့လူတစ်တွေအတွက်နော်အားလုံးကကိုယ့်အချင်းချင်းအားပေးတဲ့နေ့လက်ခုပ်တန်တီးပြအောင်တည်ကြတယ်ကျွန်တော်တို့တကြံတင်းကြံနော်အခါမရသူရထူရမြတ်ကိုပြီးဆုံးသွားပြီးချိန်မှာကျွန်တော်တို့အားလုံးကအလုတ်တွေကိုစီလောက်ကြရတော့မယ့်အစီအစဉ်တွေဖြစ်ကုန်ပြီနော်တာဝင်နေဖြစ်ကုန်ပြီဒါပေမဲ့အဲ့ဒီလိုမျိုးအလုတ်တွေမလုတ်ခင်တင်းငွေနေရက်ကလေးမှာပုံမှန်စင်ပါလောက်ကြတယ်လိုက်လေကြတယ်ပြီးလို့ရှိရင်ကိုကြိုက်တာကိုလုတ်ငွေချင်းနေမှာလိုက်သွားလိုက်လေကြတယ်အချိန်နေကုန်ခဲ့တယ်ဒီနေ့အိတ်ကုန်သွားတဲ့အချိန်လေးတနာကြီးခွဲလောက်ဝင်းကျင်လေးနဲ့ပတ်စံတွေပြန်ရမယ်ဆိုရင်မိတ်ဆွေတို့ဒီနေ့လာတာတန်မလားပတ်စံရမယ်အကြောင်းတွေကိုပြောပြသွားပြီးမှဖြစ်တယ်နောက်ကဏ္ဍတွေမှာအဲ့တော့ဟုတ်ပြီဒီနေ့ပေါ့နော်ကိုဆမ်းမင်းဆိုလို့ရှိရင်လည်းထိုင်းနိုင်ငံမှာရောက်လာတာ17နှစ်ငွေနဲ့စနေတော့ဆိုလို့ရှိရင်လည်းနေစာလာကစားအလုပ်လုပ်ခဲ့တာပဲတနေ့400ဘတ်တလားကို12000တောင်ရရှိခဲ့အဲဒီလိုမျိုးเนาะ12000နဲ့ဘဝမပြောင်းလဲကိုယ့်ရဲ့ဘဝမှာလည်းကိုလိုချင်တဲ့ချမ်းသာမှုတွေမရခဲ့လို့ကိုကြီးဆက်မင်းအခုဆက်ဆက်မောဆိုတဲ့အခွင့်အလမ်းကိုလောက်ကင်ခဲ့တာ ਨੇ ကျွန်တော်အခုဆိုလို့ရှိရင်တလားကိုဝင်ငွေဘယ်လောက်လဲသိချင်လားတလားကိုဝင်ငွေဘတ်10သိန်းထပ်ရရှိနေသူတောင်ဖြစ်ပါတယ်ခင်ဗျာလက်ရှိမှာဆိုရင် blue diamond ရာထူးနဲ့เนาะအောင်မြင်တဲ့လူတောင်ဖြစ်ပါတယ်။ဟုတ်ပြီဒီနေ့ကျွန်တော်ဒီကနားထောင်နေတဲ့မိတ်ဆွေတို့အားလုံးကိုပထမအဦးဆုံးအနေနဲ့တွေ့ရတဲ့အတွက်မို့အရင်ချင်းကုန်လှုပ်ရှားတဲ့ဘာဖြစ်လို့လဲဆိုတော့လာမယ့်အနာဂတ်နှစ်နှစ်သုံးနှစ်တွင်မှာကိုစမ်းမင်းလို့တန်းနဲ့ချီပြရမယ့်လူဖြစ်တော့မယ်ဆိုတာသိလို့ပဲဖြစ်ပါတယ်ခင်ဗျာ။ဒီနေ့ဆိုလို့ရှိရင်ဒါ reset ခန္ဓာလို့ခေါ်တယ်။ reset ဆိုတာတော့စတင်ခြင်းဒီနေ့ကျွန်တော်တို့ကိုပိုင်စီးပွားရေးတွေဘယ်လိုလုပ်ရမလဲဆိုတာကိုစတင်နှိုးကြဖို့အတွက်ကိုပြောပြပေးမယ်ခက်ဖြစ်ပါတယ်ခင်ဗျာအခက်ဖြစ်ပါတယ်ဟုတ်ပြီဒီနေ့ပေါ့နော်ဒီ reset ဒီဂျုံอ่ะဆိုရင်ဘန်ဘောကัญจနာဖိစေလို့ခေါ်တယ်เนาะဘန်ကောင်းမျိုးဘန်ဘောကัญจနာဖိစေလို့ခေါ်တဲ့ဂျုံဖြစ်ပါတယ်ဒီနေ့တင်းငွေနေနေเนาะကျွန်တော်တို့အစီအစဉ်မှာဆိုလို့ရှိရင်အပိုင်း3ပိုင်းရှိတယ်ပထမပိုင်းမှာဆိုလို့ရှိရင်ကုမ္ပဏီចောင်းကုမ္ပဏီရေးစေးခိုင်မာမှုနဲ့ဘလောက်ပြီเนาะအောင်မြင်မှုကိုပေးနိုင်တဲ့အရေးချင်းရှိနေတဲ့သူတွေဘယ်သူတွေလဲဘလောက်ဒီအာမခံချက်တွေနဲ့ကုမ္ပဏီတခုကရေးစေးခိုင်မှမှုအောင်မြင်မှုပေးနိုင်လဲဆိုတာကိုပြောပြပေးမယ်။သူဆိုလို့ရှိရင်လဲတလားကိုဘတ်ငွေတသိန်းခွဲနဲ့လက်ရှိရသူဆိုလို့ရှိရင်ဆပ်ဖိုင်ယာရသူရရှိတဲ့တလားကိုဘတ်တသိန်းခွဲရရှိနေတဲ့ညီလေးအရန်နဲ့မတော်တယ်ခင်ဗျ။သူတလားတသိန်းခွဲရခဲ့တယ်ဆိုတာအချိန်တူတူတွင်းလေးမှာပဲ။အဲ့ဒီလိုမျိုးကုမ္ပဏီကောင်းတစ်ခုကိုရွေးချယ်ခဲ့လို့သူအခုလို့အချိန်တူတူတွင်းလေးတစ်နှစ်ဝန်းကျင်တွင်းလေးနဲ့တသိန်းခွဲဘတ်လက်ရှိမှာရရှိပြီးမကြာခင်မှာတလား2သိန်း3သိန်းရရှိတော့မယ့်ညီလေးလည်းဖြစ်တယ်။နောက်ဒုတိယပိုင်းမှာဆိုလို့ရှိရင်ကျွန်တော်တို့က product ထုတ်ကုန်ပစ္စည်းကြောင်းလေးဖြစ်တယ်။ထုတ်ကုန်ပစ္စည်းတွေအားဆိုလို့ရှိရင်လူတိုင်းမဖြစ်မနေသုံးဆဲတဲ့ပစ္စည်းတွေဖြစ်ပြီးတော့ဘလောက်ထိကိုယ့်အတွက်အကျိုးအမြတ်တွေပြန်ပေးမလဲ။ဘလောက်ထိအရေးသွေးတွေကောင်းလဲ
สุราลีดูจันโรปิสีจังพยาวเมฆนาลีดีเลยป่าวมาเรื่องขมยาเอลูปิสีเลยตัววินเนปัสสันลูจินเนตุจิติมาป่าละขมยาป่าเรื่องแรกทองจีว่าโอ้ดูที่อาไปมาไม่สิรูปิสีตัววินปัสสันเป็นยามไปนิวแล้วพี่ว่าพี่เมย์ยิมาลีฮาสูเลยเอจันเนมาโตเรปนัลลามาสิดูดิสีวายโอ้เหงาลูกแข่งเกล้าสูยิ่งตาลากูเลสีสูยิ่งดิตัวดาวบัตทายาสินเนยิมาลีเดียวพี่เลยตู่เปลือมีอุปสรรคตัวเองเนี่ยเปล่าตู่ไอ้ลูกชิงตัวตัวนี้เนี่ยวิ่งวิ่งยาลากันเลยสวามตีจังนะไปยาเลยตู่เลยพยายามไปมาพิจิตรตู่ว่าสุยคู่สุยอุปสรรคตรงสุยเนี่ยปัสสันเป็นยาบีเลยพี่เออเจนเนี่ยมาลาลาเลยมาลีเจ้าเลยพิจิตรน้าไปมาตุยามะฮอบีน้าไปส่งมาสุลุสินจันรู้ตันเนี่ยนันเนี่ยเต้าเนี่ยตัวมาบอกว่าตะคู่ลงเจ้าเลยตัวไหนเอาเนาะวิ่งวิ่งไปเนี่ยไปมองยาสวาตามองยาสวายาเอาเปลือมโยจันโรคุยแล้วนี่สิเลยชายนโรนั่นเนี่ยตรงนี้ตัวนี้เนี่ยฉันนั่นเองเนี่ยคุยแล้วนี่สิเลยสูรุแล้วพี่เอาแม่ยิ้มมาเลยหาสูงเลยดีสิบ่ายมาวิ่งยาลูกแข่งกันแล้วสูงตอนนี้วิ่งจีเมสิเดตลากูแล้วสิมาวิ่งวิ่งอ่ะตัดเต็งคอยสะพายยาดูยาสิเกเรยิ้มมาเลยเดียวพี่บาร์เลยเอเดนยิ้มมาเลยหาสูรุสิเลยดีคุยแล้วกูมีบีลูกแข่งกันลูกชายนโรตัวนี้เนี่ยคุลูอ้อมยินดีละตูแล้วพี่เอาไปมาพี่บาร์เลยถ้าส่วนอากงลงจันโรนี่เนี่ยเนาะที่ตรงไปลงกรมนี้เจ้าโปรดที่สี่เจ้าเนี่ยจันโรย่าไปกินสีกว่าเปลี่ยนเจ้าตรงไปกูตานายกวยเหล่าลีตานายตานายกวยเหล่าลีไปจันโรไทยน้าเท่าเองเนี่ยจันโรบอกว่ามาวิ่งเวียนย่าตัวย่าพี่รอเนี่ยจะลูกเสียเสียไม่รู้ละเอานั่นนี่ตรงนี้ตัวเองฉันตาไหนไม่คุยแล้วเนี่ยย่าไม่สุ่ยตีกันไหนละเขมยาถ้าส่วนลูกสิจันโรดีลูกไปกันน่าดีกูมาพี่มาจันโรป่าวิ่งผู้ป่าวพี่บุรุษบาร์เลยเขมยาป้าผู้บังไปยามเลยสุดหรอตู่รู้ดีพี่เอาลูกสิงตบหัวใจแล้วดีเข้าใจไหมล่ะตู่รู้ดีพี่เอาลูกสิงตู่รู้อย่าพอมากู้กูคุยนั่นแหละปีนี้เนี่ยตู่จะพิจารณาลูกตู่รู้ดีพี่เอาละมอเลยไหมถ้าไม่แม่ตู่รู้มีแต่สิ่งนั้นตู่รู้ยาวาสิ่งสุดแล้วพี่เอาเนี่ยใช่ไหมจันทร์หุ่นเนี่ยตบหัวใจเลยสุดแล้วเขาดียามโอเคล่ะพี่เอาสิ่งที่เนี่ยจันทร์รู้พ่อหนี้ป้าจ้าละเขมยาพ่อหนี้ป้าจ้าเลยอากงป้าไม่รู้ที่เนี่ยเนาะถ้าส่วนไอ้พ่อหนี้ก็ลงจันทร์อ้าวที่เดชมาลุยนายมันตีนายคุณขมยาทีนี้น้าเราหนีได้ไม่สิรุนีเนี่ยบ่เนาะพงลีได้ป่าได้สุยกูพงลีดิวอัตตันลีดิมันมีเอาพงลีดิวไอ้ที่อันนี้เท่าไหมอ้าวพี่ยิ่งพงโอจันรู้อัตตันไปถ่าเลยป่าว่าไปเสียมรู้พงอัตตันมีได้สุยจันรู้ไล่ไปตัวตีมาพี่เดปูบ้าไปรู้ยามละป่าพี่รู้เลยสุดหรอพงว่าเทมาถ่าพี่น้าลัวฮ่าตัววิ่งวิ่งยาบุตรเราเสกูดีเนี่ยอาตุแต่แกกูตุอายุใส่บินน้าเท่าเนี่ยใช่ไหมเช็คกับพงทูลาเลยปีนี้สุดตัวไล่เลี้ยงแล้วอะไรข้าใจตุคุณอะไรตุยไล่เด็กคุณแล้วนี่เจ้าตัวไหมอาจจะกูเย่พงนั่นเลยเนี่ยป้าวิ่งจีนปีน้าก้าลู่ดิวน่าเสียมาพี่ยาเอาจันโอรุดิกูพงลีดิวไปถ่ายลู่ยามละถ้าส่วนยังพงลีเนี่ยป่าได้ลูกเดียวโกซีโกซีเชียงคณะเลยตัวมาจันโรนี่เนี่ยมาจามีเชียงมาคุณแล้วเนี่ยไปดูมาพี่เดียวมีมีพงลีเดียวทบีเดียวอัตตาไปปีบักเขมยาอัตตานี่มาจ่ายอ่ะพงตันไปแข่งนะป่าวไปแข่งนะมึงพงนั้นมีเรื่องส่วนยังจันโรนี่เนี่ยแต่ยังมาพี่ป่าเลยโอเคถ้าส่วนที่ถ้ามาพี่เดียวจันโรนี่ต้องสู้เชียงมาดีเลยอ่ะคุณลูกโควิดกาลามาจันโรคุณโควิดกาลามามาเจ้าหรอจันโรเลยเจ้าเด้ทำไมจังนักเข้าไปอีเปียวไม่สื่อไม่สื่อจันโอมันมีมาสู่มหาบุญนักเข้าไปอีเปียวได้สู่สิ่งจันโอนี่เนี่ยปูบีรอโอสิ้นสิ้นลิลิมันมีอะไรมาจากลูจันโอนี่นักเข้าไปไหนนะแต่เกิดจันโอเล่นนักเข้าไปเช่นเนี่ยอ่ะส่วนยามละจันโอปากายโยกาสีได้สู่เลยไม่สื่อแบบมึงกูยาเอาไม่สื่อนักเข้าไปถ่ายลูยามละอารมณ์กูสีนักเข้าไปลีดไปผู้ต้องสู้จิมาเร่โอ้ยันเชื่อเสียเขาเนี่ยเนาะพี่รู้สิรู้สิไล่มันลุยเนี่ยจันโอรู้พายพี่รู้ไล่มันลุยหนาเลยคูลูกไงอ่ะประตูมาที่ลูกมีอายทายไปแล้วนี่ลูกยาระมูตัวโตเลยจันโอรสวยมีมาดีตานบ้านไหนกันโอ้ลาบีลูกจาระปัสสันลูกจินลูกหอมหอมยาเรนี่แหละเนี่ยตมาอาศัยว่าจาระจันโอรวิ่งวิ่งเร็วยาวสาวบุตรจันโอรนี่เนี่ยทีนี้อ่ะคุยแล้วนี่ลานาทองอะไรพี่เด้อไอ้เนาะจันโอรเนี่ยไล่มาลุยเนี่ยไล่ลุยเนี่ยสุรุสิงจันโอรดามาเก้าเนาะอาจารย์รู้ป้าวินจินิวเลยจันโอรมาที่ขายเอากูกูได้เนี่ยคุยแล้วนี่ยาวอารมณ์ปุ๊บปั๊บไปเลยยามละทีนี้ลาระอินอารีเนี่ยปัสสันนี่เนี่ยลูจินเนี่ยลูดีมั้ยสิจ้าล่ะเออไอ้ลูกพี่อ่ะมั้ยไอ้เราลูเดียวกับปัสสันลูจินเนี่ยสรุปสิงเราดีเนี่ยอะยินซงโกสึกโกพ่นน่ะบาตรุบาเปียวๆสึกဝင်ซ่าราดิสึกဝင်ซ่าราดิขณะทาญัสิป่วนนาป่วนพี่တော့
จนเราบาปนั่นเดียสิมามาทาไปเนี่ยตะกุจริงจริงน่าท้องบีดอ่ะเต้เสียจนน่าท้องยิวาบุลูเลยถ้ามาไม่สิรู้ลานะเนี่ยแต่นะฮะล่ะโอเคถ้าสิรู้สิ่งที่เนี่ยอารมณ์อะไรสิ่งนี้พิจารณาโอ้อารมณ์สิ่งนี้พิจารณาสิรู้สิ่งเช่นเนี่ยมาตัวเล็กคนนี้จังหูเปียบยาบีไหมนี่เลี้ยงกูจนเราไปขอร้องมาพี่เด้ที่นี่เลี้ยงสิรู้สิ่งอัตตังเงงเงลีเนี่ยตะเต็งว่าไปเราแล้วสิยาสิเอาเงินเนี่ยดูจับพี่เด้ตัวตู้ขึ้นแล้วลาเปียบยาบีไหมคนนี้จังอย่าดูตั้งหลายเดือนขามาจนเราละเข้าลีเนี่ยจูสุรยามละละเข้าเจเจดีได้ดูดีอันเนี่ยต้องเว้นเว้นเต็งนะชิยาดูสุดดาวไปไหมโอเคละถ้าสมมติเช่นนี้มันสวยอะไรเอากรมนี้จะเอาเปรียบหมดว่าเฮ้ยเจ้าเนี่ยมาทวีเลือดอะไรก็เอาเนี่ยล่าสิวิ่งเว้นเต็งบ้างอย่างนี้เนี่ยหนีเลยโอ้เสียมีบ้างด้วยอย่างตุยอ่ะเปรียบหมดว่าไปก็มาเลยแล้วก็ตอนนี้จะจบไปว่าโอ้ทำมาอุจมีบุได้ตุนิมยาสิละชินแล้วทำจีบองโอ้อันนี้อายุเนาะถ้าสมมติปัทมาอุจมีบุได้ด้วยละตัวตัวกังกังนี่บีบ้าไปเลยสิละไม่น่าเนี่ยตัวเราโอเคป่ะถ้าสมมติดีเนี่ยจะนอรู้ถ้าตะคามาเลยมาจงบูบูมาเปรียบเลยสิรอคุณลมอยู่ลาซิงวิงเวตะตาเนี่ยเทียนนี่เดบลูไดมุกุไหนกันอัมซีเลิกไปดาอัมซีอะตั่วละคุตันเจเจเลยตะชัวตะชัวละคุตีบีสวยบลูตีเลยสิรอบลูเลเวตีเดอะตานะวะสิรอตะชัวตีเราไม่ตีป่องจาได้ญัดทาเดอะลุสอยออมเนไหนบ่มะล่ะดีนี่ปะซันหลุจินลุละละบ่ฮู้ล่ะวิงเวยาอ่องบลูเลิกยามะเลยสิรอลาเล่ละดาบ่ฮู้ปูล่ะทำไมไม่มาซาลาดีละล่ะเนาะโอเคถ้าสมมุติเตียกันเนาะตื่นลงยามล่ะโอเคป่ะถ้าสมมุติดีนี่จนเอานำเบลีเนี่ยยังไม่เสร็จไปบ้างไหมเนาะจนเอาเย่นำเบลีก็รอตูมีทวีโลขอบาร์เลยครับเนี่ยเตช่าได้ดีนี่ดีขึ้นแล้วกูไม่เสร็จไปได้ดูทำไม่ชิบุสอยจนเราบลาอุเปจูซาจูซาคุณลุงมีวิงเวเดียร์ละไหนบ้างล่ะถ้าสมมุติจนเอากูไม่เสร็จไปได้ดูเลยชิบาร์เลยครับเนี่ยเอ็งอะก็เราจะน้อยแอปไลน์คุณส่วนใหญ่ตลาดบางวันเลดี้เนี่ยเที่ยงนี่เด็ดได้ไม่ยันดูสิดีใจกูนี่ดูยาแบบสบายเลยขมยาแล้วเขาตั้งเจเจลีทีวีเลยยาเลยขมยาสิ่งที่เลชีตีเลยยาเลยเนาะบาลูเลยสิ่งจะน้อยแต่เจสุสินพี่นี่รู้บ้างเลยขมยาเจสุสินด้วยนอกจากแล้วเขาตั้งเจเจลีโอเคป่ะเนาะอารมณ์กูเลยเจสุนี่มาเลยดีเนี่ยจะน้อยรู้ตัวละอ่อนตัวละอ่อนยี่ชิ้นสี่ละอ่อนเต็มพี่อาบีเด้นิพยาเสียเลยสิเด้อครับเนี่ยไอ้ที่นิพยาเสียหาส่วนใหญ่ถ้าคนก็เนาะอัมซีลาเลิกว่าบีเด้บลูไดมอนด์กูยี่สิบมิลเมตรเป็นไปเด้แล้วเขาตั้งเจเจเลยเนาะโอเคป่ะดีอัพไลน์เนี่ยนิพยาตาไม่ชิบุส่วนใหญ่จันทร์รูปลาอุเบตโตโตปลาอุเบจูซาจูซาไซกาตาตัวลูเบเฮ้ยดมละนับผู้ว่าจะชิมาจ้าองจูซาเลยตุ้มยาเลิกกูยงทนายมามาเข้าบ้าบุอาจารย์มรู้ไอ้ยันต่อเด้อแอปไลน์เนี่ยนี้เปียจนเรารู้มาสีลาเด้อคำมาคุณรู้มีบังเวทแต่เงียดาสันละยาเรนี่ยามาเล่าไหมกูยีเบเด้ดูเด้อสีเด้นี่ยามากูจูดามไม่สวยไม่ยานายวุล่ะไม่สวยดูเลยแต่ยาอยากให้น้องยากูยาไม่เลยจันเราเยอะๆจี้ยงเนี่ยคำยาอาจารย์มรู้ดีเนี่ยจันเราลาบิดอ่ะเปียบๆจีน่าก็รอคอมนี่จะเอาลีเบ้เพื่อป่าเลยคำยาเนาะรู้วันละนักถามมาทั่วได้โอเคถ้าสมมุติเตชะเลยจนเราบ้าจ๊อกไม่สวยโดนนี่เนี่ยอปูวิงวีดิชาเต้นน่ะเลยบ้าจ๊อกซีบอยดิลงนี่ตาเลยป่อถ้าสมมุติเตชะเลยไม่สวยโดกูจนเมจิเมอะคุโลမျိုးโควิดดิปฐมอาจิญดุติยาอาจิญตติยาอาจิญผิดนี่เดอะคามาซีบอยดิไม่ตอกล่ะเตชะเลยจ้านี่ล่ะตัดแต่ตูดิสิล่ะตะชูดิยาหยองพี่รอตะไล่พี่รอตัดเลยเนาะอะโลမျိုးจ้านี่โลเวอะโลปยกว่าแต่ตูดิไม่ရှိอูล่ะบ้าจ๊อกเลยบ้าจ้าวเลยสุดอ่ะจันทร์รู้ยังนิยาริมาอาสาทุลาเดดูเรศีลาบีนิปิญญาเดนิสันเดเดศีลาเดฮัลล่ะไอ้ยังน้องว่าส่วนจันทร์รู้ดีมาเฟซบุ๊กดีเฟซบุ๊กดีกูจันทร์รู้วิดีโอไปจีดัดอ่ะออนไลน์ช้อปปิ้งเนี่ยยังได้ละอะคุณส่วนออนไลน์ช้อปปิ้งเนี่ยมันยังได้กูละฮัลโหลมั้งล่ะถ้าส่วนปงมาเฟซบุ๊กตัวอื่นเนี่ยพัฒนายังได้ดูดีมีชีวิตละอ๋อดีมาส่วนกราส่วนเตช่าเลยอะคุณส่วนกูไปยกอะไรเฉยมาอภิเนี่ยตัวลูลาลูไม่เอาบุถ้าส่วนมิมิทำเองสร้างจริงฟงเลทุบีโดดีกระมังมาไล่ยงไปไม่สุดเลยเอ็งนายใหญ่เอาไอ้ชี้ยาวกูวันสองปีนี่เดือดดูดีชี้นี่เดือดถ้าสิ่งที่ฉันเลยจันทร์รู้ยังเล่าอะไรฮะจริงชีมาสุยเองจันทร์รู้ใครบุแต่ที่มีชีดเอาเข้าใจไหมล่ะจันทร์รู้มาสาธุลาเดนี่เป็นยาเดชีเดียข้ามาจันทร์รู้เดชีบ้าหายเดจ้าเสียนลาบีอันนี้จ้าเสียนลาเดข้ามาไม่สุดเลยเสียนาจิเมย์ปัศน์วิงเวตตองไปชีเดือดดูเนี่ยปัศน์วิงเวตลากู natao ya de tu bdu wa po ta ma le natao ya de tu po ta ra bo tha so yin edi natao ya de tu that
แต่ตั้งยาได้ดูเอาปูมาดาวละแต่ตั้งยาได้ดูส่วนย่อปูดาวอภิบอถ้าส่วนเดชาได้ไม่สวยดูบ่ายื้อเชื่อกุญชิเมอารมณ์มายื้อเชื่อกุญชิเมสวยตัดตองลูจินละนับตัดตองลูจินละตัดตั้งลูจินละแล้วมึงตัดตองลูจินละบรรลุบวมอยู่ปลายสังจินเลยบ่ตัดตั้งไหมบ่เปลือยจันทร์ดูว่าฉันตาจินเลยลิฉันตาจินรู้ตัวมีอะไรกันล่ะเหรอเข้าใจไหมล่ะมาฉันตาไปเนี่ยกูยังมาไปกูสามาบ่ฉันตาจินรู้ตัวมีอะไรกันตลอดถ้าส่วนยี่ตลาดกูตานี่ชีบียาบูด้วยบาลโล่ลงยามเลยไม่สวยดูจันทร์ในไล่ตัวจีนี่จะลงไหมยาบ้างล่ะลากาซาโอไม่ใช่นายออนไลน์ช้อปปิ้งลงไหมยาบ้างล่ะไม่ใช่นายตีชาลากาโดกูไปซีบายกูไปกงดีทองมายามาเข้าใจไหมล่ะถ้าส่วนยี่เนี่ยมาฉันตาจินเนี่ยตัวดีบาลไล่จีเมจันทร์ในไล่ตัวบ้าเจ้าเลยสิเราจันทร์ลาเปียวเปียบีดามูกบ้าบ่มาอ้อมยินดีเดชันดานีเดแต่ที่นู่นอัวลาบีดอเปียวเปียบีดาไม่สิโรตีนบลูบัวมีอยู่เช่นจริงเลยเนี่ยบัวนักขู่ปีทาเดปัตมาบัวมาปีนยาตีเมอันนี้นะเซปีนยาตาวาบีทันซาลุยาละอัลลูลุยาเมอันนี้ลีเซอันตาบลาวชีวาบีเลยอันตาชาวเซตีชาเดปีนเซนซาเมงานเนปีนเซนซาลุยาละท่านงั้นยังเดินมาบีดาเดไม่ยาบูสุยามุนันนี่เบซาลุยามาบ่ดูดีอะมาเลยปัญญาตัญญาเมอันนี้นะเซปีตัวงานนี่เป้หนี้สนิทเนี่ยปูมองบีดอเอาลงเมอัตตนะสังงานนี่เป้ปีตัตตลงอันนี้ลีเซปินเซนถ่ายซาลุยามะไอ้ดิบวานะคู่ไม่สุรุเป้บัวออกใจเลยนะบันนี่บัวออกใจเลยจนเราเลยเป้บาผิดรู้เลยตัตตลงอะลงไม่ลงไหนรู้หรอมะหรอตัตตลงอะลงไม่ลงเช่นดิละท่องจิวาโอ้โหอันตรายเว้ยบัลลูอะลงดิลงยามเลยจนเราปะไปเมเข้าไปละถ้าส่วนใหญ่กบ้าบ่มาอารมณ์ดีมีอะไรสิเดเป๋เป๋ฉันเนี่ยญาบ้าฉันสูบจีเมดีมาจีเนี่ยบิดูมาน่าเล่นมาไม่โอเคล่ะถ้าส่วนใหญ่เป๋เป๋ฉันอุสุว่าเนี่ยนะอารมณ์นี่ยามเองตัดตัดลงอารมณ์ว่าเมบาลูบุเลยทำเองสายบุตรตัดตัดลงอารมณ์นี่ยามเองอัตจีเดที่อารมณ์ยามเองไปอ๋อกูว่าถ้าดีเป๋ฉันมาจ้ารอตัดตัดลงอารมณ์ยามเองยินดีสียามเองปีนยาตายามเองตัวเจ้าสียามเองเอ็ดดี้โลลูမျိုးတွေပဲလုံနိုင်နေကျွန်တော်တို့မှာပတ်စံရှိလားပတ်စံရှိထိုင်းနိုင်ငံတော်တက်လာပါအောင်မလားဟုတ်တယ်ဟုတ်ဒါဆိုကျွန်တော်တို့မှာပညာတက်လားပညာတက်တဲ့ဆိုရင်တေချာတဲ့သူများနိုင်ငံလာပါမလားကိုယ်နိုင်ငံမှာအစိုးရဝန်ထမ်းတွေလုံမှာပေါ့ဆရာဝန်တို့ဟုတ်တယ်မလားရှေးနေတို့ဟုတ်တယ်မလားဒီနေ့ကျွန်တော်တို့ပညာမတက်လို့သူများနိုင်ငံရောက်လာတာလေဒါဆိုရင်တေချာတဲ့တတ်တက်လို့အလုပ်လုပ်စရာမလိုပဲနဲ့ဝင်ငွေရမယ်အလုပ်တစ်ခုရှိတယ်မသိချင်ဘူးလားติจินะดิละท่องจีบ่าวอะหมายจีเว้ยเปียวปะไปแม้งวยอะยีนี่อะหมายหายแล้วไม่รู้ปัญญาตัดเสียแล้วไม่รู้ด่าไปแม้จู้ซ้าจินแต่สิทธิ์ชีโบดอหลูเด้ถ้าโซดีเด้มาจู้ซ้าจินแต่ตุฤสิล่ะไม่ใช่ละเซวินงวยลงนายเย็นลงนายตะหลอกหลูจินแต่ตุฤยอไม่ใช่หูล่ะจีละท่องจีบ่าวโอ้โหไอ้ดิอลุก็บ่าแล้วจนละเปียวปะไปแม้ไอ้ห่าก็ดอเนทวามาร์เก็ตติ้งโลขอบ่าเด้ขะเหมยတချို့ကနေဝမာကတ်တင်းဆိုရင်ပါလေလူတွေခေါင်းအမလာဈေးတွေရောင်းရမလာတချို့ဆိုဘဝပြတ်သွားတဲ့သူတွေအများကြီးရှိတယ်အဲ့ဒါဘာကြောင့်လို့ထင်လဲနေဝနေဝမာကတ်တင်းရဲ့အစစ်အမှန်ကိုမသိကြကြလို့မဟုတ်လားဒါဆိုဒီထဲမှာလဲနေဝမာကတ်တင်းဟာဘယ်လိုမျိုးလဲဘယ်လိုအလုပ်မျိုးလဲကိုနဲ့တင့်တော်နိုင်ပါမလားကိုလုံနိုင်ပါမလားပြောပြပေးမယ်ခင်ဗျဒီနေ့ကျွန်တော်တို့ဇနိကိကွန်ရက်စီဝါရေးစနစ်တစ်ခုလို့ခေါ်တယ်အဲ့ဒါဘာလဲဆိုတော့ကျွန်တော်တို့ဒီမှာဒါအဓိကမိတ်ဆွေတွေပေါ့မိတ်ဆွေတို့ရဲ့ညီကောင်မောင်နှမတွေအဖိုးတွေအဖွားတွေဦးလေးတွေဒေါ်လေးတွေပေါ့အဲ့ဒီသူတွေကနေ့စဉ်ရေမချိုးလားရေမချိုးလာတဲ့သူရှိလားတင်ကြတယ်နော်အဝိမလျှော်အဝိမလျှော်ပဲနဲ့ဝက်လာတဲ့သူရောရှိလားတွားမတိုက်လာတဲ့သူရောရှင်းပြောနော်တင်ကြတယ်အဲ့ဒီတုံးနေတဲ့ပစ္စည်းတွေဘယ်မှာဝယ်သုံးလဲဆိုတော့နီးစက်ရာဆိုင်7 11 Pepsi လို့တဟုတ်တယ်မလားတက်တက်လုံးမှာတစ်ချိန်ပဲဝယ်သုံးတာလားလားစီနေ့စီဝယ်သုံးတာလားမင်းမဲ့နော်ပတ်စံပြန်ရဖို့တဲ့သူတွေရှိလားဒါဆိုကျွန်တော်တို့ပါလဲစာတုံးသူဟုတ်တယ်မလားအဲ့ဒီလိုပဲမိတ်ဆွေတို့နေ့စဉ်ရေချိုးမယ်ခေါင်းရှုံမယ်သွားတိုက်မယ်အဲ့လိုမျိုးသုံးနေတဲ့ပစ္စည်းတွေကိုတရားရခိုင်တော့အမကန်ရှိတဲ့ဆက်ဆက်စမောစီးပွားရေးမှာကုမ္ပဏီမှာလာပြီးတော့ဝယ်လိုက်ရုံပဲအဲ့ဒီလိုမျိုးဝယ်လိုက်တာနဲ့ဘာပြန်ပြီးမလဲဆိုတော့အကျိုးခံစားခွင့်တွေမိတ်ဆွေတို့ပြန်ပြီးမယ်သာဆိုရင်ဘလိုမျိုးလဲကျွန်တော်ပြောပြပေးမယ်ပုံမှန်ကျွန်တော်တို့နေ့စဉ်သုံးမဲ့သွားတိုက်စီပေါ့ထလို့တဲ့ကုမ္ပဏီမရှိဘဲနဲ့ရောက်လာပါမလားထလို့တဲ့ကုမ္ပဏီဘယ်မှာရှိလဲသိလား
มาที่บูทรมานกงนี่อะไรงาเสียจากการนั้นทั่วไปบีฮะจันทร์รู้ที่เอามาจอยยาวุล่ะจอยยาเมื่อสุจันทร์ลาขอบามล่ะยังชอเลยจันทร์ได้ชอเลยดูดีว่ามีดีมีดีมีดาดีไอ้ลูกดีมาจอยยาใครวุล่ะอะไรก็จอยยาไปได้ดูสิล่ะไม่สุดรู้จันทร์จอยยาใครไม่อะไรก็จอยยาไปไม่ดูสิล่ะไม่ใช่บูภาษาอย่างมาจอยยาไม่ดูดีไปฮะได้มั้งล่ะแล้วสุมีดีมีดาดีอะภาษาไม่ยาวุล่ะนั่นเสียจากการนั้นไปไลบตีบีได้จังหวะรถพิเศษคู่มีดมีมีนาเรามาดาวเวลุยาละมีดมีมีนาเรอินชิมาลายองบีบามละไม่ยองบีบูกงมีมาดาวเวเมกงมีเบมาชิเลติละไม่ตีบูถ้าสกงมีอะสาต้องดูดีสิยองอ๋อไม่สวยรู้เวลุยองคุลมิโอเซเมเบสซีโลดาเรลมิโอไลบีโดมาเขวบูละลันลีลักอารีไลมาเขวบูละเอรีลันลีลักอารีอะไรจูมยังไม่ชิเบเนลูบามละไม่ลูบูถ้าสกงกงมีอะทุเรดากาโดลีเซงานี่งาเซยาไข่นงไม่สุดรู้เวลาดับเราเลยแต่ยายาไข่นงเอรากูดีจอยามเอลลีเมลลักามเอรากูมาเกติงลูกคอเลยทีนี้ไม่สุดรู้เวลานี้เนี่ยเซมิบิสซีลูดารีดูบ่กรมนี้อะไรงาเซไปเลยอะไรบดูเลยกูเว่เข้าใจมั้งล่ะมีดมีมีดอะไรมาฉันดาวล่ะเซมิบิสซีตัดเทียนมาฉันดาวล่ะตัวรู้อลลูดามีล่ะแต่แม่กรมนี้มาฉันดาวล่ะบดูเรื่องเสียงนี่ได้เลยสาต้องดูเรื่องเสียงนี่ได้เลยจันทร์รู้มาปุ้ยเป่าวิญญาณมาอเมริกันที่ด้วยนี่เด็กจงด้วยนี่เด็กพิเศษต้องนี่เด็กพิเศษเลยกูพียงตรงนี้เนี่ยภาษาเปียมาสูบลูนิมเลยจันทร์รู้ยินเสียงได้เลยจันทร์ยอมมาละตัวพี่อะไรจีตั้งสี่ปีรอสองนี่เลยไหมแบบนี้เลยภาษาเปียได้คนละสิลูบอไอ้ปังเสียลูลูละมันรู้บุหรี่กูต้องนี่เลยพี่สิลินี่อ่ะเลี้ยงตัวอีเนี่ยวิ่งวิ่งไปยังไม่สมใจอยู่ล่ะแล้วชัวร์เปล่าเลยไม่ใจผู้เลยไม่ใจเลยเว้ยต้องยามาไปตุ้มยาวไปจีน่ากูก็ได้โลจีน่าโลจีน่าสิแล้วทางจีว่าวกูก็ได้โลจีน่าสิแล้วเขาเนี่ยเจเจเลยโอ้เนาะเตช่าเลยไอ้ที่ดูดีจะนอนรู้ลมหยุดชะลาเลยไหมไม่ใจผู้เขมยาบ้าเจ้าเลยสุดหรอซึ่งสมัยว่าสี่กว่าปั่นเด็กอ่ะได้งาเสกันเนี่ยเช่าเสียกันเนาะไม่สุดรู้กูฉันตาบูเปลี่ยนไปเลยเขมยาถ้าสิสักสักหมดแล้วเขาจะเจอทีวีบ่าวพอบาบีเดียถ้าสักสักหมดแต่ยายาใครเนาะต้องอยู่ในตู้ดีไม่สุดรู้ปูมาจีเนาะพอบามาลาบ่าน่ากูจีไรบ่าอัมซีเดียจะน้อยอัพไลน์เนี่ยฉันตาเนี่ยบีมีนะปาร์ตี้ซีเดียเวทต้องน่าเลยอัปูมาต้องใครบูเขมยากระเบื้องเล่มวยใครบูปูมาโมเลงานี่โมชูต้องเนี่ยพิสิลีเบ้เปียงต้องไปอยู่เบ้วินลีล่ะไอ้ลมโยต้องนี่เลยพิสิลีเปียงต้องอยู่เนี่ยภาษาเป็นยังไม่สุดเล่าไหนล่ะเล่าไหนเอามาซิมิโอเวลุยาเดโอเคล่ะกาเฟ่ลีต้องชินเลยเอ๊ะสั้นๆโมเบ้เข้าใจมั้งล่ะกูต้องนี่เลยพิสิลีเปียงต้องไปล่ะอยู่เบ้เขมยาโอเคป่ะถ้าสมมติเช้าเลยดีนี่เลยจันทร์รู้สั้นๆโมกูจันทร์บ้าเจ้าลาเล่าด่าเลยไอ้เรามีกองนี่เนี่ยมีอาชีพเลยมาเกิดเนี่ยเราได้ทำในงานมามีอาชีพเลยบ้าเจ้าสั้นสั้นมือลายยุ่ยเชื่ออะไรสุดอัจฉริยะตรงจะสิลูกเขมยาไอ้อัจฉริยะตรงจะจะน้อยใจลูกไปถ้าสุดที่ก็ไม่สุดเลยไม่ใจอยู่ละไม่ติดจริงละอัจฉริยะถ้าสุดจะน้อยลาเปรียบไปไหมขนาดนี้มาใจไอ้ยิ่งอุดมตีบุลูเลยเฮ้ยละมั่งละมาละมั่งละทีนี้ลงงานที่ทางดูดีเด็ดอัดที่ปีนี้บุกตัวได้สิบดอกกูกูได้อัดด้วยจงจีบดอกกูกูได้สีมาข้างขวาไหนเนี่ยตัดที่ดูพี่อามะดีเนี่ยดาวดาสิทวิกิยาชาวนาลูกขอเลยดีตัดที่อ่ะอากงมีไปเช่นดาวดาสิทวิกิยาชาวนาลูกขอเลยอ่ะคุณส่วนใหญ่สัตว์สัตว์มัวกงมีกูอเมียไปกงมีลิมิตได้ยังโอกาสถ้าตัวอุเลพี่เด็กขมยังอเมียอเมียจีมาเลยตัวตัวอุพี่ได้ด้วยลักเขานั่นเลยทีวีบ่าวไอ้เราที่กงมีตัดที่ไอ้เราที่ยืนชี้ชี้ด่าพ่อเจ้าเลยสรตูกูได้มากระเดนตัวจงชีเดน้องตูกูได้ดาวตาเสียวเวทอุปเชเดมากระเดนตัวจงมาสุเลยสักช่องนี้ติดอ่อมยังไงล่ะคุณสุยสินะคุณสุยสักสมบูรณ์นะคนนั้นเนี่ยป้าวเมื่อสุยเนี่ยป้าวนั่นเสียจ๊ออารมณ์อยู่ตัวจงชีเดตูเนี่ยเล็ดเลยลงเมื่อสุยปีนี้มันจะได้ตัวมาอ่อมยังไงล่ะอ่อมยังจีเนี่ยตัวเด็กลักเขาตั้งใจจะลิตีบีบ่าวเขมยังไอ้ยานี่มาเก่าหนักอะตู้โกดังไม่สุดรู้ปัญญาเต็มไปเลยมาเต็มยิ่งมุล่ะเต็มยิ่งในส่วนสัตว์สมองยงอเมริกันล่ะสัตว์สมองอเมริกันจูซ่าไม่สุดรู้อเมริกันโตอ่องตักอ่องเต็มไปไหมครับเนี่ยโอเคล่ะพี่ทับบีดอปเปียบไปไหมดูดิอัตเทรดอุชิดีเลย
เอราบาดตุเยงเงดงเงจิงลูกขอเดตัวซีอีโอมิสเตอร์นอฟักเกนิติลวิจิลูกขอเดอคุโซยซะซันโมอัญญาบายคอมมูนีเลยอมูซองอะยาจิชุบผิดเดคะเหมียอมูซองอะยาจิชุบโซราซีอีโอลูမျိုးตะเทตู้อะคอมมูนีมาชี้นี่เลยซะยิงบลูนี่เลยเมษวยโหลลูบองมะซวบอุ้มมา10ยาวแล้วซะยิงกูทิ้งทิ้งไหนอูเมอะยาว20ลောက်ทิ้งทิ้งไหนอูเมကုမ္ပဏီတခုဟာနိုင်ငံအသီးသီးနဲ့ချဲ့ထွင်ပြီးသွားမယ်ဆိုရင်လူဦးရေထောင်နဲ့တောင်နဲ့ချီပြီးရှိနေတဲ့သူတွေကိုဘယ်လိုအောင်မြင်အောင်တွဲခေါ်မလဲဟုတ်တယ်မလားဒါဆိုရင်စက်သန်းသမားကုမ္ပဏီကဘာအကြောင်းအောင်မြင်နေတာလဲဆိုတော့ကုမ္ပဏီတစ်ထည်ကိုနိုင်ငံက CEO ဖြစ်နေလို့ပဲခင်ဗျာလက်ခုပ်တန်းကြည့်ကြလေးတီးပြီးလို့ရတယ်သူကိုနိုင်မားကတ်တင်အတွေ့အကြုံရှိတယ်အရင်တော့ဆိုရင်ဘယ်လောက်ထိအောင်မြင်ခဲ့လဲဆိုရင် The Best of the Year လို့ခေါ်တယ်တကယ်ချန်ပီယံအော့ဒ်ဒ်ဂျီယာဆိုနှစ်နှစ်ဆက်သက်ရရှိတာတဲ့တကယ်ချန်ပီယံခမလူဦးရေထောင်နဲ့ချီပြီးတော့ပညာသင်ပေးနိုင်တဲ့အရေးချင်းကြီးတဲ့ဆရာတူဖြစ်တယ်။ဟို2018မှာဆိုလေပူပူနွေနွေဒီအာဆီယံဆယ်နိုင်ငံမှာဟိုဘာမှပညာမတက်ဘူးအမိုက်ကောက်တဲ့သူတွေဒီကော်ဆန်းလုပ်တဲ့သူတွေကိုတောင်းအောင်တက်အောင်အရေးချင်းရှိအောင်ချမ်းသာအောင်လက်တွဲခေါ်ပေးနိုင်တဲ့အတွက်အာဆီယံတခွင်မှာအော့ဒ်ဒ်ဂျီယာဆိုကိုရရှိတာတဲ့ခမလက်ခုပ်တန်းကြည်ကြလေးတီးပြီးလို့ရတယ်မဲဆီလိုသတိထားမိလားထိုင်းနိုင်ငံဆက်ဆက်စမောမှာပညာလည်းမတက်ဘူးအရေးအချင်းလည်းမရှိဘူးဆက်ဆက်စမောမှာလာပြီးတော့ထိုင်းနိုင်ငံရောက်နေတဲ့မြန်မာပြည်သားတွေအောင်မြင်နေတာသတိထားမိလားအဲ့ဒါဒီ CEO ကိုတိုင်းစီမံခန့်ခွဲနေလို့မဟုတ်ဘူးလားအဲ့လိုတတိမျိုးရှိနေမဲဆီလိုမအောင်မြင်နိုင်ဘူးလားဘာတွေတွင်းနေတာလဲကျွန်တော်စကားပြောမတက်ဘူးကျွန်တော်အလုံးမလုပ်တတ်ဘူးအတူတူပဲကျွန်တော်လည်းအဲ့ဒီလိုပဲစူးစမ်းကြည့်စိမ့်ရှိရင်ဒီတထင်းနှစ်ဦးနဲ့လက်တမှုဆိုမအောင်မြင်နိုင်ဘူးလားအခုဆိုရင် SLA လို့ခေါ်တယ်စစမောလီဒါရှစ်အကယ်ဒမီတင်နန်းချောင်းကိုဖွင့်လှစ်ပြီးတော့အဲ့ဒီတင်နန်းချောင်းကမိတ်ဆွေတို့လားသူကိုယ်တိုင်တရားရခိုင်တော့အောင်မြင်အောင်ပညာတွေသင်ပေးတဲ့ခင်ဗျာမကောင်းဘူးလားတွားကြည့်နေသူတွေရှိလားရှင်းတထောင်ကြည့်ပါဦးအဟိုးအများကြီးပဲလက်ခုပ်တန်းကြည့်လေးတီးပြပါဦးတထင်းနှစ်ဦးအတွက်ဒါနံပါတ်1အချက်ကျွန်တော်ရွေးချယ်ရတဲ့အကြောင်းရင်းဖြစ်တယ်။ဘာကြောင့်လဲဆိုတော့ကျွန်တော်တို့ကထိုင်းနိုင်ငံရောက်နေတဲ့နေစာအလုပ်သမားတွေလေဘာကြောင့်အောင်မြင်ချင်တာလဲ။ချမ်းသာချင်လို့အောင်မြင်ချင်တာအောင်မြင်အောင်ဘယ်လိုလုပ်ရမလဲမသိဘူး။အတွေ့အကြုံလည်းရှိတယ်။အရေးချင်းလည်းရှိတယ်။အဲ့တထင်းနှူးနဲ့လက်တွေတာကျွန်တော်ကိုဂုံယူမဆုံးဘူးပဲ။ဘာကြောင့်လဲဆိုတော့အောင်မြင်လာလို့ပါခင်ဗျာ။လက်ခုပ်တီးပြီးလို့ရတယ်နော်။ဟုတ်ကဲ့ပါ။နံပါတ်1အချက်ကဘာလဲ။ပစ္စည်းအမျိုးအစားစုံလင်ပြီးတော့ရုံးခွဲတွေအများကြီးဖွင့်လှစ်ထားပေးတယ်။မိတ်ဆွေတို့300ဘတ်နဲ့အသင်းဝင်ထားတဲ့သူတွေတပြားမှာပတ်စံဆိုင်ဆရာမလို့ကြိုက်တဲ့နိုင်ငံမှာစီးပွားရေးလုပ်လို့လုပ်လို့ရတဲ့ဆိုမကောင်းဘူးလား။မကောင်းဘူး။တချို့တွေကပြောတယ်ငါတို့ကုမ္ပဏီလည်းမြန်မာပြည်မှာဖွင့်ပါတဲ့။ဆက်သက်သမောကစောက်ပြီးပြီးတက်နေုံပဲခင်ဗျတက်လို့ုံပဲဟုတ်ပြီလား။ကြိုက်တဲ့နိုင်ငံမှာစီးပွားရေးတက်ထိုင်ပြီးတော့အိမ်ပေါ်မှာသူများအိမ်ဆောင်မှာကိုရီးယားစောက်ခဲ့ပြီးွားပြီ။အိမ်ပေါ်မှာထိုင်ပြီးတော့အလုံးလုံးယုံပဲတပြားမှပေးစရာမလိုမကောင်းလားမိတ်ဆွေတို့အောင်မြင်ခြင်းနဲ့ဆိုကြိုက်တဲ့နိုင်ငံမှာစီးပွားလုပ်လို့မရဘူးလားဒါဆိုရင်ပစ္စည်းအမျိုးအစားတွေလည်းအများကြီးရှိတယ်ခမကြိုက်လားပစ္စည်း၃မျိုးပဲရှိမယ်လုံးလုံးအဆင်ပြေပါမလားကျမ်းမာရေးကောင်းတဲ့သူတို့အတွက်ပဲရှိမယ်အဆင်ပြေပါမလားစင်စင်လေးပဲနေ့စဉ်သုံးနေတဲ့ပစ္စည်းလေးပြောင်းသုံးပြီးတော့တေချာတဲ့ကိုယ့်ရဲ့ပတ်ဝန်းကျင်မှာနော်ကိုရဲ့အတိမိတ်ဆွေတွေကိုရဲ့ရွာကိုရဲ့နေဒီမှာထိုင်းနိုင်ငံရောက်နေမယ်မလေးရောက်နေမယ်စင်ကာပူရောက်နေမယ်အဲ့ဒီလိုသူတွေကိုတုံးနေတဲ့ပစ္စည်းလေးပြောင်းသုံးပြီးတော့စီးပွားရေးလုပ်လို့ရမယ်ဆိုပုံမကောင်းလားမိတ်ဆွေတို့ပတ်စံတပြားမှာစိုက်စရာမလိုဘူးစူးစမ်းကြည့်စိတ်ရှိဖို့ပဲဆိုတာအဲ့ဒီအချက်ပဲခင်ဗျလက်ခုပ်တီးပြလို့ရတယ်ခင်ဗျဒီမှာကြည့်ပါအခုဆိုရင်ကျွန်တော်တို့ busy 7လိုတားနေလို့မျိုးလဲလေးနဲ့တုံးပြီးတော့ပစ္စည်းလေးဝယ်တယ်လို့ပဲဒီမှာလဲလဲမရှိဘူးလားရှိတယ်ခင်ဗျာဆက်စမောယုံတိုင်းမှာဝင်ဆောင်မှုပေးနေတဲ့ဝန်ထမ်းတွေကိုပါအခမဲ့ထားရှိပေးထားတယ်ခင်ဗျာမကောင်းဘူးလားမလုတ်တတ်တဲ့သူတွေရှိသေးလားပါဇက်ရှိရင်လုတ်တတ်တယ်လုတ်ချင်စိတ်ဒီတက်ဖို့ပြင်ပြဖို့ပဲလိုတယ်ခင်ဗျာဟုတ်ပြီလားအဟိုးအခုဆိုရင်ယုံွယ်ပေါင်း30နဲ့3ယုံရှိပြီတယုံကမပြီးသေးဘူးနော်ပြီးမှပြန်ပြောပြပေးမယ်အသေးစိတ်သိကျင်နေဆိုရင်တော့မချူလို့မပြန်တော့နဲ့နော်ပြီးမှကိုယ့်ရဲ့ upline တွေကိုခေါ်လာပေးတဲ့သူနဲ့တေးတေးချာချာပြန်ဆွေးနွေးဖို့လိုတယ်โอเคလားနံပါတ်3ချက်နံပါတ်3ချက်တီထောင်သူဟာအကျဉ်းစာရိတ်တာမကောင်းဘူးကိုကျင်းသိခါလည်းမရှိဘူးဆိုရင်အဆင်ပြေပါမလား
จนเราดูว่าแต่ตลงเอามีบุสัสมมาลาเลวดาละขณะเลยเอามีบุลาเลวดาละแต่ตลงเอามีอยู่ในทางจีบองโอ้โหอันยาจีเบะแล้วเขาไม่ตีใครอุนอ๋อแล้วไปทางไงนะแล้วเขาตีไหนแล้วตีนานี่มาสู้โอเคละแต่ตลงเอามีจีเนี่ยส่วนแต่ที่จริงสาดีได้มากองขณะในไอดีพี่แม่ขณะในทงแม่ขณะในหัวเล่าเมดียาเล่าเมกุมเนียไปขยันเลยเสียบมาละแต่ตลงเอามีบุลาลาลีถ้าส่วนสัสสมกุมเนียแต่ที่ดีกูได้เงาเอ้ยอะไรกูด้วยจงชีเกบีบีปัญหาเนี่ยเลยสักช่องนี้เอ็ดดี้ด้วยจงได้ตัวรู้กูได้จริงจาริดาบลาอุทิกองเลยส่วนแต่ยามนี้ตามูปิดหายลูติเลยกูเล่าในยังเล่าในตลอดอยู่แต่ละตาข้าพเจ้ามาไปบูกูเล่าในเล่าในตลอดคอมมิชชั่นชิบิดาซีบายินลาเล่าได้คำยานเนซาลาเล่าได้มหบูแต่ยามนี้ตามูปิดหายลูติมาลูฮามาอคูลามาจายลาเรตุมามหบาบูกูจูซาเองจูซาตลอดย่าเลยคำยากูลูมิวมาตูลูมิวมามาคุยชาดาวะบูถ้าสมมติเราแต่ยายกันน้องจูซาเมอไอ้ลูมิวกงนี่เนี่ยเล็ดด้วยไม่สุดยิ่งชิมอามยังไงกูล่ะทีเดียวมาปลาฮิตาใส่ชีได้ดูดีป่าล่ะที่มาจีว่าคำยาสัสสมอกงนี่ชีได้ไหนกันมาตันนี่กูนั่งเจตัดทีนี่กูได้งาตูดูชีตูดูแลเนี่ยตัวบิดอลูเด็กคำยาแต่ชั่วตัดทีนี่ส่วนอิมพัสันเบปีเมลูไล่บ้ามาล่ะมาไล่บูดีตัดทีกูได้งาตูกูได้แต่ยายาใครน้องตัวบิดอลูบีเด็กคำยาที่มาดับบงนี่จีจีบ้าคำยาถ้าส่วนฉันรู้ตัดทีนั่นอุดะลักเข้าตั้งเจเจลีทีบิโลยามาล่ะคอมพิวเตอร์นี่เนี่ยเจเจลีทีบิโลยามาล่ะแต่ชั่วลูกเรียนเราไม่ดีเลยที่มาทาราลงไปไปสานี่เด็ดทีเดียวเนาะโอเคป่ะจีซูมยายที่มาเดถ้าส่วนอินเตช่าเดคุณส่วนอินจะรู้กงนี่ฮะตัวอินเพื่อนเราคนนี้ชีบาบีคำยาจังอาฮะส่วนอินตามบ้างตามที่ชีนีบาบีแล้วชัวร์เปล่าเดจันนนท์เนี่ยภาษาอินโดเลยเดไอ้ที่ตามบ้างคนนั้นทั้งมางาเซงงาอยากให้นู้นแทไม่สิดูลาบีทำหูลาไม่สิดูตะทองไม่รู้จีตะทองไม่อยู่บ่ตะทองรู้จีตะทองอยู่เลยตะติงรู้จีแล้วตุนมาบ่าวล่ะแล้วทำจีบ่าวตะติงยาวิจูซาลุยาเดพบิล่าเอ้เราเก่าในกรมนี้เป็นมาตั้งช้ำเลยกูจูซาอีจูซาตัวเราอยู่ลุยาเลยคำยาน้าวเทปชินเน่กูเน่เซนเน่ส่วนอินเตชาร์เดจโนมาเน่ตะติงเว่ยมาหูดูตะตางเว่ยอยู่ไหมคำยาปลาอุทิเก่าเลยส่วนท้ายในงามาจโนรู้ TDSA ลูกคอเลยอูบดีเน่ชกไก่ท่าได้กรมนี้ตัวอูพี่เดเอดีกรมนี้ตะคูพี่เดตัวเอ็ดดีดีเอสยูว่ากงพิวได้ดีเนี่ยสายสานันนี่มาไปทาดีเลยคำยากงมาพิวทาดีเลยพาเจ้าเลยสิโรสัสสมกงนี้ก็ยาพิวเซนเนี่ยจันโอรุลมิโอทายในงานยองนี่เนี่ยจะมาพิทาดีทายในงานมาไปยังอัลโลโลนี่เนี่ยทายลูมิโอดีอเมริกาองนี่เนี่ยดูดีกูอ่องมีอ่องเปียวยิ่งเปียวได้แต่ไปรู้บ้าไปคำยาแล้วเขาตีไปรู้ยังเนาะแต่ชัวร์บัซซันเนี่ยเปียวละไม่ใช่รู้เปียวลูมิเอาละงาชิมาลาลูตะลาวงาเต็งบีเมไม่เอาละประสันในหลุดได้เปลี่ยวเลยได้สัสสมัวเล็ดด้วยปีโลแอดดีโลมิโอกงพิวทาไปได้ครับเนี่ยแล้วเขาตันทัดเจเจเลยตีปีโลยาได้ครับเนี่ยโอ้สาตงดูดิสีบายเลวไหมสาตงเนี่ยดูดิกูบาดีมาบ้าอันนี้หาไปกงมันหนีพี่เตะด้วยไม่ใช่โดมีละแชมป์เปล่าเนี่ยดูดิสีออกมาไหมล่ะไม่ใช่ไหนโนบูเองอ่ะไม่มางาดีเอลโลนั่นเองเองบอกงาเซนสุดเลยดูดิสีออกมาไหมล่ะเจ้าจ๋าก็ดีเลวๆอย่างเองบอกว่าเซโนชีล่ะไม่ชีโรบูกาเกวไปเด้สาเจ้าดิท่าชีไปท่าได้เลยแต่ยายากันนู้นมาจูซาเยอะล่ะเอร่าเรามาจูซาเยอะบุษย์เนาะด่าตอดเซียซาด่าป่าได้ดูดีบุรุษไปเนาะแล้วเขาทำดีบุรุษยังไงครับตัวจริงนะไม่ซวยรู้มาเลวเลยเลวเตะดูดีอเมียจีชีเดไม่ซวยรู้มาชนะจริงเลยฉันตาจีเนตุเรียมยายมิชิวล่ะฉันตาจีโนเรต้าจีบ่าวโอ้โหมยาจีเบถ้าส่วนฉันรู้สั้นสั้นมอยทั่วโลกได้พิสิทธิ์แต่ยายาใครน้องประตูเรทั่วโลกทาราเล่บลาอุทิอามาขันเจชิดาเล่เอรากูลาเบียวปีเมลีดาเดียวเลชิดาเอดีลีดาฮะส่วนยานเนมาชัวร์ละฉันรู้มีดมีเดมาส่วนเข็งเว้นวาลูลูบาลูลูเน่ไม่ใช่เราไม่มีจิ้วล่ะเข็งเว้นวาก็เป่งลูลาละเนาะตัวมาเป่งแม่เนื้อลาละไม่มีจิ้วล่ะโอ้โหไอ้ยาเนี่ยมาตัวเลยว่าเลยละละเลยละทอเลยทอเลยเนาะแต่เราบางเวตองดาวตุ้มยานนี่จะเรามาเลวดอบูตองดาวเราจะได้ตัวเดียวไม่ชิวละ
โอ้โหอเมียจีเวตชัวตองตองสุดมาเจอเราบ่าวเลยยาบ้ายาบ้ามาลาสูบีดอตัวนี้เลยตัวที่เลชิเมอะสิซัสซัสโมกงนี่ทุกงนี่กูลาเปียวปะไปเมตุลาเปียวปะไปเมลีดาขาวซองเตียวตัดลาบีสวยไม่สิโดละคุตันเจเจลีตีบิโลยามล่ะคินวินวาแท้ท้องมาชอตีเดสรปูไม่ดีติงล่ะโอเคถ้าซะจนเรากงนี่ทุกงนี่กูลาเปียวปะไปเมลีดาจีมาမျိုးๆกูไปก็บาเรเจเจเลยทีวีเลยอะไรเนาะโอ้ฮอกเก้บ้าอย่างนี้มาต่อเดียวไปเนาะลีลาจีเอ้ฮอกเก้บ้าทีนี้มาสู้รู้ชื่อกงมีเข้ากงกงมีเยอะจังโอ้ย่อตัวละลีลาจีไม่ตัวละใช่เนาะอัตตะกันเงี้ยลีเวชีเดียเนาะจะมาดูสู้เรียนเนี่ยอย่างนี้มาลีซาอาจารย์เดียลีตาข้าวซองแต่ยาวไปพี่ป่าเลยใช่เนาะทีนี้มาဒီနေ့မှဆိုလို့ရှိရင်ကုမ္ပဏီရဲ့အသားချက်အချက်သုံးချက်ကိုသိရှိသွားပြီးတိုးတော့လဲကုမ္ပဏီမှာထောက်ကုံပစ္စည်းတွေကိုတီးဖို့မလိုအပ်ဘူးလားရှင်လိုအပ်ပါတယ်เนาะဒါကြောင့်မို့ဒီနေ့မှကျမနေနဲ့ကုမ္ပဏီရဲ့ထောက်ကုံပစ္စည်းတွေကိုမပြောပြခင်မှာကျမကိုเนาะကျမရဲ့နာမည်လေးနဲ့ကျမကိုမိတ်ဆက်ပေးတယ်ကျမရဲ့ upline ကိုအရင်ဦးဆုံးမိတ်ဆက်ပေးမယ်ရှင်เนาะဟုတ်ကဲ့ပါကျမရဲ့နာမည်ကတော့မမျိုးမျိုးလို့ခေါ်ပါတယ်ရှင်ကျမကိုအခုလိုအခွင့်အလမ်းကောင်းတွေရှိတယ်ဆက်ဆက်မောကုမ္ပဏီနဲ့မိတ်ဆက်ပေးသူပါဆိုလို့ရှိရင်အခုလက်ရှိမှာလာစင်ဝင်ဝေးတသိန်းပန်းနဲ့လူပီးရာထူးကိုပိုင်ဆိုင်ထားတယ်လီတာကြီးကိုဆက်နိုင်မယ်ဖြစ်ပါတယ်ရှင်နော်ကျမရဲ့ upline ကိုကျမအရန်နဲ့မောက်ကျေးဇူးတင်ပါတယ်နော်အခုလိုမျိုးကျမကိုစင်မြင့်ပေါ်တက်လာအောင်လက်တွဲခေါ်ပေးတယ်နီးပြားတယောက်လည်းရှိပါသေးတယ်ရှင်နော်ကျမရဲ့နီးပြားဆိုလို့ရှိရင်လည်းအခုလက်ရှိမှာလာစီဝင်ငွေ၄သိန်းပတ်နဲ့ဒိုင်းမွန်ရတုကိုပိုင်ဆိုင်ထားတယ်လီတာကြီးကိုနေသူရပဲဖြစ်ပါတယ်ရှင်အဲဟုတ်ကဲ့ပါเนาะဒီနေ့မှာကျမရဲ့ upline နဲ့ကျမရဲ့နီးပြားကိုကျမအရန်နဲ့မကိုကျေးဇူးတင်ပါတယ်ရှင်ဒီနေ့မှာဆိုရင်เนาะကျမအနေနဲ့ကုမ္ပဏီရဲ့ထုတ်ကုန်ပစ္စည်းတွေကိုအသေးစိတ်လာရောက်ပြီးပြောပြပေးမယ်လာပြီးပြောပြပေးတယ်ဆိုတာဈေးရောင်းမှုမဟုတ်ဘူးเนาะကိုကိုတိုင်းသုံးပြီးတော့ကိုကိုတိုင်းဝင်ငွေတွေပြန်ရမယ့်နီလန်းကိုလာပြောပြပြီးမှကျမကိုတိုင်းလည်းဒီထုတ်ကုန်တွေကိုသုံးဆွဲလို့အခုလိုမျိုးဝင်ငွေတွေရရှိတာဖြစ်တဲ့မလိုချင်ဘူးလားရှင်အဲလိုချင်နေဆိုရင်ထုတ်ကုန်တွေမှာဘာတွေရှိလဲဆိုရင်ကျမတို့ဆက်ဆက်မောထုတ်ကုန်တွေမှာဆိုလို့ရှိရင်ကျမတို့တွေပေါ့နော် view ဟာ3 view ဟာနဲ့9အုပ်စုဖွဲ့ဆိုထားတာဖြစ်တယ်ရှင်ဘယ်လိုမျိုးနဲ့ထုတ်ထုတ်ထားလဲဆိုလို့ရှိရင်ကျမတို့ view ဟာ3 view ဟာမှာဘာတွေရှိလဲဆိုလို့ရှိရင်အဲပထမ view ဟာမှာဆိုလို့ရှိရင်နီးပညာစမ်းသစ်မှုတွေရှိတယ်ရှင်ပစ္စည်းမျိုးစားစုံလင်စားရှိတယ်အဲအခု 7-11 နေဘာကြောက်တော့ဝယ်ကြတာလဲပစ္စည်းတွေအစုံအလင်များစွာရှိလို့တွားပြီးတော့ဝယ်သုံးကြတာမဟုတ်ဘူးလားရှင်အဲဘာတွေပြန်ရလဲပါမပြန်မရဘူးเนาะအဲ့ဒါလို့နေရာနေပြီးတော့ကျမတို့တွေဆက်ဆက်မောကုမ္ပဏီမှာပြောင်းသုံးမယ်ဆိုရင်ပတ်စံတွေပြန်ရမှာဖြစ်တယ်ရှင်เนาะဒုတိယ view ဟာမှာဆိုလို့ရှိရင်စမ်းသစ်တီထွင်မှုတွေအများကြီးရှိတယ်ဘယ်လိုမျိုးတွေလဲဆိုလို့ရှိရင်တချို့ဆိုလို့ရှိရင်ပေါ့ဖြစ်စည်းတွေကတနေရာမှာတစ်မျိုးပဲရှိတယ်အဲ့ဒီတစ်မျိုးကလည်းအများအားပဲအဲ့ဒီတစ်မျိုးပဲတွားနေတယ်ဆိုလို့ရှိရင်အဆင်ပြေပါမလားဖုန်းတော့မှာ iPhone နဲ့ Vivo ပဲဟာကြိုက်လေနော်အစ်စ်အစမ်းနဲ့ဟိုတကယ်မှသုံးလို့ကောင်းတဲ့ကင်မရာကောင်းကောင်းလေးတွေပဲကြိုက်ကြတယ်မဟုတ်လားအပြင်မှာဘလောက်ရုပ်ဆိုးဆိုးဖုန်းထဲမှာချောနေရပြီလေနော်အဲအဲ့လိုမျိုးပဲနောက်ထပ်အုပ်စုမှာဆိုလို့ရှိရင်ကျမတို့တွေဘာလဲဆိုရင်ပေးရတဲ့ငွေနဲ့အရှမ်းထဲမှာကိုတန်တယ်ရှင်ဘာဖြစ်လို့လဲဆိုရင်ကျမတို့တွေပစ္စည်းတွေအပြင်မှာဝယ်တယ်50တန်နေဝယ်သုံးတယ်100တန်နေဝယ်သုံးတယ်ကိုအတွက်ဘလိုမျိုးတွေဖြစ်လဲဘေးရွက်ဆိုချိုးဖြစ်သလားမဖြစ်ဘူးလားဆိုတာတေချာပေါက်ပြောနိုင်လားရှင်မပြောနိုင်ဘူးဒါပေမဲ့ဆက်ဆက်မောစီးပွားရေးမှာဆိုလို့ရှိရင်ကိုတုံးလိုက်တဲ့ပစ္စည်းတိုင်းကိုဘေးရွက်ဆိုချိုးမဖြစ်ဖို့အတွက်တရားရာဂိုင်တော့အာမခံတယ်ရှင်เนาะကျမကိုယ်တိုင်လည်းအဲ့ဒီလိုမျိုးပစ္စည်းတွေကိုတုံးခဲ့လို့အခုလိုမျိုးပေးရတဲ့ငွေနဲ့လည်းတန်တယ်ကိုကိုယ်တိုင်လည်းစီးပွားရေးလမ်းကြောင်းပေါ်မှာရှောက်လန်းနိုင်ခဲ့တယ်ရှင်သုံးမျိုးဟာတော့ရှိနေပြီဒါပေမဲ့နောက်ထပ်မျိုးဟာကဘာတွေလဲမသိချင်ဘူးလားရှင့်เนาะသိချင်တယ်ဆိုလို့ရှိရင်ကျမအနေနဲ့ပြောပြပေးမယ်ဒီမှာဆိုရင်ခုနအုပ်စုမှာဆိုလို့ရှိရင်เนาะကျမတို့တွေနေ့စဉ်နေ့တိုင်းသုံးဆွဲနေတဲ့ပစ္စည်းမျိုးစားစုံလင်စားပဲဖြစ်တယ်ရှင့်အခုလိုမျိုးခုနအုပ်စုလုံးကိုထုတ်လုပ်ထားတဲ့သူဆိုလို့ရှိရင်လည်းဆရာဝန်တဦးပဲဖြစ်တယ်ရှင့်ဆရာဝန်တဦးကထုတ်လုပ်ထားတာဖြစ်တဲ့အတွက်ကြောင့်ဒီအညီကုံမောင်မားတွေမသုံးဆွဲရဘူးလားရှင့်သုံးဆွဲရတာပေါ့ဘာဖြစ်လို့လဲဆိုရင်အပြင်မှာထုတ်လ
ลงได้พิสิกะประตูเท่าโลเท่าโลมามาตีบูงารู้อัตวะตะเกเบไปด้วยโซโจมาชีได้พิสิลามาตีไหนบูซาซามอสีวายมาโซโลชีเอเชียนเนมาตัววีโดตูโกไรลาปะไปใส่ยาเนซีหยงเชลงหูไปใส่น่าเดดาวดาซีรีโกไรงาเท่าโลได้พิสิเพื่อด้วยจ้าจะมาโกไรเลยแต่ยายากายโนตงสวยเลยเช่แต่จะมอดียามิตาซูเลยแต่ยายากายโนจะมาเนอดูดูตงสวยเนวิงเวเรโกเปลี่ยนพี่รอยาสิจินะสิต้องซวยไหนบ่ล่ะเนาะทีนี้มาဆိုလို့ရှိရင်လူติလေးတွေလည်းရှိမယ်လူဟောင်းလေးတွေလည်းရှိမယ်အဓိကကတော့เนาะတချို့လူติလေးတွေပါတယ်လူติလေးတွေအနေနဲ့ပစ္စည်းတွေကိုမယုံလို့ရှိရင်စမ်းသုံးွားဒီနေ့မှာဆိုရင်เนาะသွားတိုက်ဈေးလေးတွေရှိမယ်ကိုသုံးနေကြပစ္စည်းလေးတွေကိုပဲပြန်ပြီးတော့ပြောင်းသုံးရတာဖြစ်ပါတယ်ရှင်เนาะအခုဆိုလို့ရှိရင်ကျမတို့တွေဆက်ဆက်မောမှာဆိုလို့ရှိရင်ထုတ်လုတ်ထားတဲ့အရာကဆိုရင်ဘာတွေရှိမလဲဆိုလို့ရှိရင်အဲနူတီနယ်လို့ခေါ်တယ်ကျမတို့တွေကျမ်းမာရေးအတွက်အထောက်အကူဖြစ်စေတဲ့ဆေးဝါးပစ္စည်းတွေပဲဖြစ်တယ်ရှင်ကျမကိုယ်တိုင်လည်းဆက်စမောကိုဘာကြောင့်ရွေးချယ်တာလဲဆိုရင်ကျမဆိုရင်အရင်တော့ကျမ်းမာရေးမကောင်းပါဘူးရှင်ကျမရေမကောင်းဘူးနေ့စာအလုံးမှလှုပ်တယ်၁၄နေ့တောင်မှလှုပ်တယ်သို့တော်လဲကျမရေမကောင်းတဲ့အလုံးကနားကျင်နဲ့နားလို့မရဘူးအခုဆိုလို့ရှိရင်ဆက်ဆံမောစီးပွားရေးမှကျမကျမရေအတွက်အထောက်အကူပြုတဲ့ပစ္စည်းလေးတွေကိုဝယ်သုံးရင်းနဲ့ကျမစီးပွားရေးလုပ်လို့ရတာဖြစ်တဲ့အဲ့ထက်မှဆိုဘာပစ္စည်းတွေရှိလဲဆိုရင်ကျမအနေနဲ့ပြောပြပေးမယ်အဆိုဒီအဆိုဒီယာဆိုလို့ရှိရင်ကျမတို့တွေသွေးရှိတဲ့သူတိုင်းတောက်သုံးလို့ရတဲ့ပစ္စည်းလေးတစ်မျိုးဖြစ်တယ်ရှင်ဒီထဲမှာသွေးမရှိတဲ့သူတွေပါလားမပါပါဘူးเนาะလူတိုင်းကသွေးနဲ့လေပတ်ပြီးသွားနေတယ်တချို့ဆိုရင်ကျမကြီးမကောင်းဆိုတာကကိုယ့်ရဲ့သွေးသားနဲ့ဆိုင်နေရှင်ဒါဆိုရင်အဆိုဒီဒပလင်းတောက်ပြီးတော့ကိုယ့်ကျမကြီးကိုလည်းထောက်ကူပြုတ်ပေးမယ်ဆိုရင်စီးပွားရေးလုပ်ရတာမတန်ဘူးလားရှင်เนาะအရန်ထဲမှာတန်ပါတယ်နောက်ထပ်ပစ္စည်းတစ်မျိုးอ่ะဆိုလို့ရှိရင်ဖိုင်တိုဝီလို့ခေါ်ပါတယ်ရှင်ဒီထဲမှာเนาะလှချင်တဲ့သူတွေမရှိဘူးလားနော်တချို့ဆိုလို့ရှိရင်ဘိုက်ပူနေလို့အင်ကြီးဝေးရတာခတ်နေတဲ့သူတွေရှိလိမ့်မယ်ဖိုင်တိုဝီးတာဝယ်ပြီးတောက်ပါဖိုင်တိုဝီးရဆိုလို့ရှိရင်เนาะအရန်နှမကိုကောင်းနေရှင်လူတိုင်းလူတိုင်းအတွက်ဘေးအတွက်ဆိုချိုးမရှိဘူးအဲတချို့ဆိုလို့ရှိရင်ဖိုင်တိုဝီးတောက်လို့ရှိရင်ကျွန်တော်တို့တွေဘိုက်တွေတော့ပူတာတော့မှန်တယ်ဒါပေမဲ့ဘိုက်ရောကြားပါမလားမပူနဲ့ရှင်ကျွန်မကိုယ်တိုင်ဖိုင်တိုဝီးတစ်ဖာတော့မကုန်ဘူးเนาะဒါကြောင့်မို့ဒီထက်ကညီကိုမောင်နှမတွေအနေနဲ့လဲကိုဘွားအတွက်အရန်နှမကိုကျမရေးကိုလည်းအထောက်အကူပြုပေးပြီးတော့ခန္ဓာကိုယ်ကိုလည်းလှပစေတာဖြစ်တဲ့အတွက်ကြောင့်မရှိဘဖြစ်အပြင်မှာလည်းဝယ်သုံးနေတဲ့ပစ္စည်းလေးတွေဖြစ်တဲ့အတွက်ကြောင့်ဒါလေးတွေကိုသုံးကြည့်ပါလို့ပြောချင်ပါတယ်ရှင်เนาะနောက်ထပ်အုပ်စုတစ်ခုကဆိုလို့ရှိရင်ဗော်လက်ချီယာလာပြီเนาะဒီထဲမှာရေမချိုးပဲလာတဲ့သူတွေရှိလားနော်သွားမတိုက်တဲ့သူရောရှိပါမလားမရှိဘူးနော်ရေချိုးသွားတိုက်ကြတယ်ဒါကတော့နေ့စဉ်မိုးလင်းကမိုးချုံမရှိမဖြစ်သုံးတဲ့ပစ္စည်းအုပ်စုလေးပဲဖြစ်တယ်ရှင်ကျမကိုယ်တိုင်လည်းအရင်တော့ဆိုလို့ရှိရင်သွားကျမကြီးမကောင်းဘူးဒါပေမဲ့ဆက်ဆက်မောမှာသွားတိုက်စေတပူလေးဝယ်သုံးပြီးတော့ကျမနော်အခုဆိုရင်စီးပွားရေးလုပ်ခွင့်ရတာဖြစ်တဲ့သွားတိုက်စီရဆိုလို့ရှိရင်အရန်နဲ့မကိုကောင်းမွန်တဲ့ပစ္စည်းဖြစ်တဲ့သူကဆိုရင်ဘာတွေကောင်းလဲဆိုလို့ရှိရင်သွားကြင်ချင်းနေပြီးရင်သွားတဖုံးနေနာတာတွေတချို့ရေခဲကြီးတောက်လို့မရတဲ့သူတွေအတွက်ဆိုအရန်နဲ့မကိုကောင်းတယ်ရှင်ကျမကိုယ်တိုင်လည်းအခုဆက်ဆက်မောသွားတိုက်စီကိုသုံးလာတာဆိုရင်စေးုံစေးကန်းတော့မသွားရတော့ဘူးရှင်နော်ဒါဆိုလို့ရှိရင်သွားတိုက်စီတပူးထဲနဲ့စီးပွားရေးလုပ်လို့ရတယ်မကောင်းဘူးလားရှင်နော်အရန်နဲ့မှကောင်းတယ်အေးဒီမှာဆိုလို့ရှိရင်စားစားလဖက်ကျဲလေးစားစားလဖက်ကျဲရဆိုရင်အရန်နဲ့မှကောင်းတယ်ခေါင်းစားခြေအစုံသုံးလို့ရတယ်ယောက်ျားလေးတွေဆိုလို့ရှိရင်လည်းအေးစပင်းတွေမထောင်ကြဘူးလားထောင်တာပဲမိန်းကလေးတွေဆိုရင်စပင်းတွေအဖျားတွေမကောင်းလို့အဖျားနှစ်ခွားတွေဖြစ်လို့စိတ်ညစ်နေတယ်ဆိုလို့ရှိရင်စားစားလဖက်ကျဲလေးကိုပဲအသုံးပြုလို့ရတယ်ရှင်စပင်လည်းတန်စေတယ်ယောက်ျားလေးတွေအတွက်ဆိုရင်လည်းအပြင်မှာတကူးတကကျဲဘူးဝယ်စရာမလိုပါဘူးเนาะစားစားလဘက်ချေရဆိုရင်အခုမီးပူလောင်တာတို့ရင်တွေးပူလောင်တာတို့ဆိုရင်လည်းအသုံးပြုလို့ရတယ်ပစ္စည်းလေးပဲဖြစ်တယ်ရှင်ဒီပစ္စည်းတွေအကုန်လုံးကဆိုရင်ကျမတို့တွေနေ့စဉ်သုံးနေတဲ့ပစ္စည်းတွေပဲဖြစ်တဲ့အတွက်ကြောင့်အပြင်မှာဝယ်သုံးမဲ့စားနေရာလေးတွေပြောင်းသုံးမဲ့ဆိုရင်ပို့ပြီးတော့အဆင်ပြေတယ်ရှင်เนาะနောက်ထပ်အုပ်စုတစ်ခုရှိပါသေးတယ်ရှင်နောက်ထပ်အုပ်စုတစ်ခုကဆိုလို့ရှိရင်အက်စမိုနင်းအဲလိုက်ကြည့်လိုက်မယ်နော်ဒီထဲမှာအလှမကြိုက်တဲ့သူတွေရှိလားလို့
นาะก็ลงมาเนาะลาใจป่าเลยไม่คลีบไปพี่ๆชาวจ้าลีบไปพี่ๆอาลงอ่ะตัวเนี่ยตัวลาจริงจ้าทับไปโมเลโลชีไอ้ยาไทยเป็นยามาเย็นสงไทยเลยมันใช่มามาหูละเนาะมันใช่มาไปทางจ้าเลยอ๋องามยินาลิมยาบุรีทวันนี่ละงามยินาลิมยาไอ้ยาเลยตัวเล็กนี่ละมาจีจ้าอุละจีดาเวจะมาสูรุษีเลยขณะขณะจีเดบับลูซ่าอ๋องามยาโยกสูวาลุษีบลูมิวพิมเลยช่อจีนาวเนาะดูได้ช่อจีเนี่ยเอสโมเนอสุเทมาสูรุษีจะมาเนี่ยไม่เสพไม่แม่คลายยินาติสีลีลูได้ลูได้มาแต่ช่วยส่วนยินาสีเปลี่ยนเนี่ยแต่ช่วยสูรุษีตีนได้เลยป่าวได้ดูเลยสาวชันสีได้ดูเลยไม่โยงคลายยินาติสีลีกูตรงจีจีมาสูรุษีเนาะคลายยินาติสีอาสวยลูได้ลูได้ด้วยยันเนี่ยมากูอัศเสพเลยจะมากูได้เลยยินว่าสูรุษียินาสวยไม่กระนั้นเลยลูมีอาสีตาอาเปลี่ยนเลยทำไมคลายยินาติสีลีกูจะมาตรงสวยเลยตรงสวยเนี่ยเว้ยกูลูมีสีบัวยธรรมตะยาวพิลาราพิเตน่าที่พิสิบว่าสวยคลีกับสูรุษีทำไม่คลีไปพี่ยาวจ้าลีไปพี่ตรงรู้ยาเลยแต่ช่วยส่วนยี่หน้าดียาอย่างนี้ได้ตัวเลยเป็นพิเศษตรงเนี่ยยี่หน้าดียาเลยพาตรงรู้ตัวยาไม่ได้ออนไลน์เนี่ยมาหกพิเศษเก่าเนี่ยมาเลยที่พิเศษเก่าเนี่ยมาเลยมาเสียไม่รู้หรอกว่าเช่นสัตว์สมองมาสิ่งนี้เลยคลิปตะบุเลกูย่าเลี้ยงลีบอ่ะเนาะย่าเส้นลีเลี้ยงบีเอ็มเอสโลเชียยี่หน้ามาสิ่งนี้เลยยาอย่างจีนเนี่ยโอ้ตัดตาเปียกเป็นสีเลยพิเศษเอาสูเลยเว้ยพี่เด็กเช่ดีมาส่วนยันเนี่ยมาโก้เก่าเนี่ยเนาะอันนั้นด่าอันนั้นด่าสุรากะแต่เนาะแต่ช่วยส่วนแต่ตรงใจเรามาชินเนี่ยบีมีน่าเย่เจ้าเนี่ยพอลาลูสิงยินเนี่ยตัวเด็กสิเด้อเนาะอันนั้นด่าโก้ตรงจีจีบะเนาะอันนั้นด่าสุรุษีไม่เกะเลยลูไม่เกะมาขันเนี่ยตัวเด็กว่าเล่าเก่าเนี่ยเจ้าจ้าเลยเด็กส่วนไม่เกะมาเลยจีบุอับยินตัวเด็กสุรุษีโอ้ลลเวกูกูตรงจีเนี่ยส่วนเลยตรงรู้ยาเลยพิสิลิตคู่เวพิเดเช่ดิพิสิลิก็ลงโก้ตรงส่วนเนี่ยจะมารู้เรื่องเลยสีบัวยี่ลูกคุยยาละพิเดเช่เนาะน้าท้าอสุวาสุลุชีเย่นิลิฮาวลูขอเลยเนาะจะมารู้เรื่องมาชิมาพี่เอชินที่เอชิมาเลยตรงส่วนยาเลยพิสิอสุเลยเวพิเดดิแท้มาเอาไว้มาชอเลยตูเรศีละปะกันมาเสียตูเรอไม่ใช่บ่าวเนาะอาลงก้าเอาไว้ชอเลยปะกันเสียจ้าเลยตัวเราเลยอาพี่มาเววิบกันเนี่ยสิวุ่นเฉยๆละภาษายาจ้าละไม่ยากบุภาษาโลจิสัสมอมาพยาวมีเวตรงภาษายาวยาวแม่เนาะอันนี้ทำมาสวยจะมาหนีเนี่ยบกันเสียเลยเนี่ยไม่เสพไม่เสพบกันเสียอะสูรุษีลูไรอัดวะยานเนี่ยมาโกอาศัยเจอเลยพิสิลิพิเดบ้าจ้าเลยสวยจะโชคเลมีกันเนี่ยโนบุรีเสบุตรวะสูรุษีตะกูระกาเสบินเลบินิมาตัวเวยาเลยดับไปไหมเซบิเลบินี่มาตะกูดก็อพอคงคำวิเวียจามลูปกันเสียเตบูเรเนี่ยเลยมีกินดีคลีนูบูเรอเลยตงสวยลูยาบาร์เรชีอันนี้เป็นกูจะมารู้ดีตงสวยนี่เลยติดตีเดมาปูมวารีปากงปาลิมเช่ถ้าสูรุษีปกันเสียเนี่ยเลยติดตีเดกูเสียจอตั้งสิงลูยาบาร์เรชีถ้าสูรุษีจะมาเยอะตัวเลยมาก้าวมูลาชีเจ้าเนมากูก้าวเนี่ยเอาสูเลยเบ็ดพี่เดชเฮ้ยดีมาสูรุษีคุจีนี่แหละตูรีกาตาวดูเลยแต่มาตาต้องมีปัญญาอุปาเลยไม่ดีอยู่เนาะโอ้อะกูลงไปจะมาเลยตาวดูเลยแต่มาตาต้องมีบาเวชเฮ้ยนว่าสูรุษีมีบาเลยเลยเนาะมาทัวร์ลูปูรีจ้าลูสิ่งนี้นี่แหละเช่นสุกูเลยสิ่งไม่เนียวละสิ่งเนียวเลยอะกูสูรุษีจะมาสิ่งไม่เนียวเราบาพี่ลูเลยสูยจะมามีบาเลยโอ้อะเป็นอาซีตีอาซีเนี่ยจะมาเวกโดไลด้าสวยมีจีมาช่วยดีบีโดอะคุสวยมีบาร์เรอลูอัตมาลงไหนเนี่ยตัวจะมาเอเจนเนี่ยมาโกเปียวเลยใช่ดีแท้มามีบาร์เรโกเปียวเจจีเนี่ยสวยเป็นอาซีตีอาซีเลยเนี่ยเวกโดยเนี่ยมีบาร์เรเลยเปียวชิมูยามะโกเลสีวายเลคุยามะสวยมะกาวุลาชิเว้ยเอเจนเนี่ยมาโกกาวเนี่ยเอาสูเลยเว้ยพี่เดชเอ๊ะดีมาสูรุษีด่าเนาะบลูคอมเลยถ้าสวยสมัครคริชจะมารู้ดิสับพิสิสัยพิสิลีดิพิเดชสมัครคริชมาสวยบาริชีเลยฟงกาบาริชีเลยยีตันสาริชีเลยไอ้เท่ามาสวยยีตันสักจะมารู้ว่ายันเนี่ยมาโกยจีเลยบลูสวยจะโชว์เนรีมาสูรุษี
ยีรีมาตั้งในตู้เลยยีรีมาตั้งในยีรีต้องมีลูกวันโยกาเลยพี่เดแล้วช่วยสูรุษีตีราตีวาเลยบาเจ้าตีวามันมาตีในตู้เลยไม่ใช่หรอสิบาเลยเนาะถ้าสูรุษีจะมาลูกเลยเนาะเนรีมาชินในตู้เว็บพี่ดีมาชินในตู้เว็บพี่ลูไรง่ายยีต้าวจาระเว้ยไอ้ที่ยีเรามาปูมาป่าละมาป่าละไปดูมามันมีไหนบุถ้าจำว่าอาคมายีตั้งสักก็สูรุษีจะมาลูกเลยคนละสิ่งที่สิจอบีราพี่เด็ดว่าจะเอาจะมาดูด้วยว่าวิญญาณกันด้วยยานมากูอัฐกูพี่เด้พี่สีอุสุเลเบพี่เด้โอ้เดี๋ยวมาน้าไปส่งอุสุเลียสุลุชีย์ยานมากูเนาะลูไรลูไรไม่ใช่มาพี่เนาะถอยถอยอุสุเลเบพี่เด้คู่เรามาภาษาไปเด้ไปทาร์เลยมั้งล่ะไปทาร์เลยภาษาไปเด้ภาษายาเลยเทล่ะไม่ยาวเนาะทวิเมสัสมองกับภาษาไปกูเว็บไปเนาะภาษายาไหนเนี่ยเนาะกูเป็นในดีกาลามาสวยดาภาษาไปก็ยันเนี่ยมากูเยจีเดไอ้เทมามาไอ้ดีกาเยจีส่งมาบาลเลยสวยจมารู้เลยโมเลียโมโชซาโตนี่เดทำไมไม่พี่เดทำไมไม่ทราบว่านี่ไหนล่ะจมาเลยมันนี่ไหนบุยันเราเราไปด่าเนี่ยทำไมสายมาจีนได้ด่าเนาะถ้าสูรุษีจมารู้เลยพี่มาเวสานี่เดทำไมนี่ภาษาไม่เอาสัสโมมาทำไมพี่เอาวิโอสานี่เว็บพี่เอาเวสามะภาษายาเลยยามะสีบายเลยลูเลยามะสูมก้าวลาชิเจ้าเนี่ยมากูก้าวเนี่ยอุสุเลยดิเว็บพี่เดถ้าเจ้ามอดีเจนี่กูมันมาเรื่องนี้เนี่ยเมื่อไหร่กูเนี่ยจะต้องเนี่ยพี่สีดิเว็บพี่จะมาเยอะตัวเว็บพี่สาธุนี่เลยพี่สีดิเว็บพี่พี่มาเวตรงนี้เลยภาษาไม่ยากบุ๋ยเป็นมาเปลี่ยนจังเวตรงมาเลยชิเนาะสัสมอมาเวเวตรงจามาบ่ถ้าสูยี่ดีเนี่ยมาจะมาเนี่ยจะมากูไรเนี่ยตรงสวยเกเรพี่สีเลยพี่เด็ดว่าจ้าลายาวีดอไม่เสียไปยาจีพี่ป่าเลยใช่เนาะถ้าสูยี่ดีเนี่ยมาจะมาเนี่ยกูมีเยทุกคนพี่สีด้วยกูลาวีดอเปียวเปียวไปด่ารอดีมาเดนพี่สาวมาวิเศษดีเจนี่กูมันมาเรื่องเวงเวลูจินลูลาลาลาทุกคนพี่สีโอน่าทั้งจินลูลาลาลาใช่วิ่งเวลูจินลูมันน่าบ่จะมาส่วนเลยวิ่งเวลูจินลูเปล่าเพ่กูมีเยอะอาตาจะตีตีกูมีเยอะทุกคนเลยตีตีเวต้องเป็นภาษาหมาเราตีเลยตัวต่อเลยเป็นยังไงภาษาปีละเลยประตูตีเลยประตูมาไม่ตีบุไอ้ตีลมอยู่ตีเอาลูลาบยอบยาไปเมื่ออามาเตียวสีดีเลยใช่ตัวส่วนเอเชียเนี่ยมาเลยชอเลยเอเชียเนี่ยมาเลยชิบุกเอาเนี่ยจะมาดูโกไรเลยเอเชียเนี่ยมาโกเลซ่าจะอาจายาเลยลีดากางส่องเตียวพี่เดชตัวโกไรเลยสัสมอมาเนาะวิญญาณโลกไก่นาส่วนเป็นนี่วุ่นจริงแล้วเวชีบาดีเลยอะคุณสุรุษีสฟายยาเนี่ยล่าสิวิญเวตติงเวปฏิโกไปสัยนาเรตุพี่เดชเอพี่มาตติงเวปดูไปเลยปรู้มามาเบบุเนาะสัสมอมาปีบาเรเชโกลอยิงโกยาเรซีบวายผิดเดอตัวจาลูไรลูไรยาบาเรดาบิเมไม่ยาเรตูอาบดุเลยซอยมะลุเดตูวาเนาะจมะโกไรเลสัสมอโววินยาวลุกไกนาซอยลีละอตวยมาเวนี่ซาลุกานายาราผิดเดดาซอยจมะอูนี่เนอฉัยมะซวยรอบูวินงวยปลันจองโกเปียวบูအတော့ကျမတို့အရန်နဲ့မှလေးစားအားကြရတယ်စဖိုင်းရရာတို့ရှိလီတာကြီးမဖြိုးတာလီလေးနိုင်ကိုကျမနေနဲ့ဖိတ်ခေါ်ပါတယ်ရှင်
တွေကိုသိခဲ့လို့လက်တွေ့ကြကြအသုံးချခဲ့လို့ဒီနေ့ဒီချိန်မှာဝင်ငွေရရှိခဲ့တာဖြစ်တဲ့ဒီထဲမှာအိမ်ငိုက်နေတဲ့သူတွေပါမယ်ဆိုရင်တော့သိကြတဲ့ကိုယ့်ရဲ့ရပိုင်ငွေခွင့်လန်းကိုမြင်လိုက်မှာမဟုတ်ဘူးဒါကြောင့်မလို့ရနေတဲ့အချိန်မိနစ်20လေးမှာအိမ်ငိုက်နေမယ်ဆိုခွင့်လန်းနေရပါမလားအိမ်ငိုက်နေတဲ့သူလေးတွေအခုကြာနေဆိုင်မျိုးလုံးလေးတွေဖွင့်ထားကြနော်ဘာဖြစ်လို့လဲဆိုတော့ရပိုင်ငွေလေးတွေမသိလိုက်မှာဆိုလို့နော်ဟုတ်ပြီကျမတို့စီးပွားရေးတစ်ခုစတင်လောက်ဆောင်ခဲ့တဲ့ချက်မှာအရင်ဦးဆုံးကျမတို့တွေစီးပွားရေးစတင်မယ်ဆိုလို့ရှိရင်တော့တရားဝင်စီးပွားရေးဖြစ်တဲ့အတွက်ကြောင့်မလို့300ဘတ်နဲ့ပတ်စပို့မိတူတရွက်လိုအပ်ပါတယ်ရှင့်ဒါဆိုရင်300ဘတ်နဲ့ကျွန်တော်ကျမတို့တွေဒီစီးပွားရေးခွင့်လမ်းမှာဝင်ရောက်ပြီးတော့ပေးလိုက်မယ်ဆိုရင်ဘာတွေပြန်ရမှာလဲမသိချင်ဘူးလားသိချင်တာပေါ့ဘာဖြစ်လို့လဲလူတိုင်းကကုန်ပြီးလို့ရှိရင်ဘာတွေပြန်ရမှာလဲလူတိုင်းသိချင်ကြတာပဲမဟုတ်လားဟုတ်ပြီတော်ရပဲနဲ့ကျမတို့ရအသိဝင်လိုက်ရုံနဲ့အသားမှခံချင်ဘတ်တသိန်းရရှိမယ်ဒီထဲမှာတသိန်းလိုချင်တဲ့သူတွေရှိလားမယူသေးနဲ့အောင်လေတန်ကနန်းထီရမှာဟမ်တော်ရပဲနဲ့ကျမတို့ရအသိဝင်လိုက်ရုံနဲ့အသားမှခံချင်ဘတ်တသိန်းရရှိအောင်မယ်ဟာလားပြီးရင်ကျမတို့နိုင်ငံခုနှစ်နိုင်ငံလုံးနဲ့ချိတ်ဆက်ပြီးတော့စီးပွားရေးလုပ်လို့ရမယ်ဝက်ဆိုက်တစ်ခုရရှိအောင်မယ်မြန်မာပြည်မှာစီးပွားရေးလုပ်ငန်းရှင်တွေကျမကြားဘူးတဲ့ဝက်ဆိုက်တစ်ခုရဖို့အတွက်ကိုအပြင်မှာ35သိန်းပေးရတယ်အခု success မှာ300ဘတ်နဲ့အသိဝင်လိုက်ရုံနဲ့ခုနှစ်နိုင်ငံလုံးနဲ့ချိတ်ဆက်ပြီးတော့စီးပွားရေးလုပ်လို့ရတယ် website ရရှိမှဆိုမလို့ကျင်းလားလိုချင်တဲ့သူလက်ထောက်ကြည့်ပါဦးဒါဆိုရင်တော့300ဘတ်နဲ့ပြန်နာနဲ့အသိဝင်သွားလိုက်တော့နော်အရာနဲ့မှတန်နေပြီဟာလားပြီးလို့ရှိရင်ကျမတို့တွေဒီမှာဆိုလို့ရှိရင် company ကထောက်ကုန်ပစ္စည်းတိုင်းကိုလည်းဈေးနှုန်းချိုသာစွာနဲ့ဝယ်ယူခွင့်ရရှိအောင်မယ်အပြင်မှာ300ဘတ်နဲ့ပန်းကြံရှောက်လေလိုက်တာနဲ့အခု300ဘတ်နဲ့အသိဝင်လိုက်တာနဲ့ကွာခြားမှုတွေမရှိနိုင်ဘူးလားအခွင့်အလမ်းနဲ့မြင်လားရှင်မြင်နေဆိုပြန်ရင်လူသိလေတဲ့အသိဝင်ဝင်လိုက်တော့တော့အာဟုတ်ပြီကျမတို့နံပါတ်1မှာဆိုလို့ရှိရင်ကျမတို့လာစင်နော်ကျမတို့တွေကုန်ပစ္စည်းလေးတွေပေါ့တော့တဲ့ရှင်ရှိမယ်ခေါင်းလျှော့ရရှိမယ်ခုနကမှပြောသားတဲ့ဒါကိုရေ3ပစ္စည်းလေးတွေကိုလာစင် 250 ပြီးပြီးတထောင်ဘတ်ခိုးလေးဝယ်သုံးလိုက်ရုံနဲ့ကျမတို့ဘာပြန်ရမလဲအကျိုးခံစားခွင့်ဆိုပြီးတော့ဝင်ငွေ6ပေါင်းတက်ဆိုတဲ့နိုင်ငံသားလက်ခီးကိုရရှိမယ် sorry ကျမနံပါတ်1ကြော်ရတယ်နော်ဟုတ်ပြီနံပါတ်1မှာဆိုလို့ရှိရင်ကျမတို့300ဘတ်နဲ့အသင်းဝင်လာရုံနဲ့အကျိုးတူစီးပွားခွင့်လောက်ခွင့်ပေးမယ်ရှင်ဒါဆိုရင်အသင်းဝင်လာရုံနဲ့စီးပွားရေးလောက်ချင်တဲ့သူတွေရှိလားရှင်အပြင်မှာအဲ့ဒီလိုမျိုးအခွင့်အလမ်းနဲ့ပေးလား success မောမှာပေးရဆိုဘယ်သူတွေယူချင်လဲအိုးအများကြီးပဲနော်ဟုတ်ပြီကျမတို့ရှိမှာအခုလိုမျိုး300ဘတ်နဲ့အသိဝင်လိုက်ရုံနဲ့အကျိုးတူစီးပွားခွင့်မှာစူပါဗိုက်ဇာဆိုလို့ရှိရင်950 PP ရှိပြီးတော့ကျမတို့တွေကြာသိငွေက4000ပတ်ဝန်းကျင်အေဇက်ကတက်ဆိုလို့ရှိရင်3000 PP ရှိပြီးတော့ကြာသိငွေက14000 15000ပတ်ဝန်းကျင်မိတ်ဆွေတို့ကိုကျမမေးကြည့်မယ်ထိုင်းနိုင်ငံကိုလာတဲ့သူတွေစီးပွားရေးလာလောက်ကြတာမဟုတ်လားဒီချီဒီအခွင့်အလမ်းထဲမှာစီးပွားရေးလာလုပ်တဲ့သူဘယ်နှယောက်ရှိလဲလက်ထောင်ကြည့်ပါအခွင့်အလမ်းနဲ့လာယူတဲ့သူအများကြီးပဲဒါဆိုလို့ရှိရင်တော့ကျမပြောပြပေးမယ်အခုကျမတို့တွေထိုင်းနိုင်ငံမှာနေတာပတ်စံ4000ဘတ်ကလေးနဲ့ပတ်စံ14000 15000လေးနဲ့စီးပွားရေးလုပ်လို့ရတဲ့နေရာရှိလားရှင့်ကိုပိုင်စီးပွားရေးခွင့်လမ်းပေးတဲ့နေရာရှိလားရှင့်မရှိဘူးနော်အခု success mall မှာကိုသုံးနေကြပစ္စည်းလေးတွေကို4000ဘတ်ဖို့လေးနေရာလေးပြောင်းပြီးတော့သုံးဟာလာကိုတောင်းနေကြပစ္စည်းလေးတွေကို14000 15000နေရာလေးပြောင်းပြီးတော့တက်လုံးမှာမှာတစ်ချိန်ပဲရက်ပေါင်း60အချိန်နလပေးထားသေးတယ် success mall အတွက်လက်ခုပ်တက်လေးတီးပြလိုက်ပါဦးဘာကြောင့်လဲစီးပွားရေးလုပ်ချင်တဲ့သူတွေအတွက်ရက်ပေါင်း60အချိန်နလပေးထားတာဖြစ်တယ်ကြောင့်မလို့ကျမတို့လိုခြေကံလူတန်းဆိုင်အတွက်အရန်ကမှပဲအဆင်ပြေတဲ့ခွင့်လာမဟုတ်ဘူးလားအိုးဟိုဒါအပြင်ကျမတို့တွေအခုဒီ14000 15000ပတ်ဝန်းကျင်ကျမတို့တွေမြန်မာပြည်ပြန်သွားမယ်လန်းစရိတ်နဲ့တည်းကုန်သွားတာမဟုတ်ဘူးလားရှင့်မြန်မာငွေ6သိန်းကမြန်မာပြည်မှာစီးပွားရေးလုပ်လို့ရလားရှင့်မရဘူးနော်900ဆိုင်တစ်ဆိုင်ထောင်းမယ်ဆိုရင်တော့မှပဲပတ်စံ6သိန်းနဲ့လုံလုံလောက်လောက်ကျမတို့ထောင်းလို့မရဘူးဟုတ်တယ်မလားအခု success mall စီးပွားရေးမှာပတ်စံ6သိန်းနဲ့လူတိုင်းတောင်းကနန်းကနေသိန်းကနန်းထိရနိုင်မဲ့ခွင့်လမ်းရှိတယ်ဆိုဘယ်သူတွေလိုချင်လဲရှင့်လိုချင်တယ်ဆိုလို့ရှင့်တော့ကျမတို့ executive ဆိုတဲ့ယာတုနဲ့ရွေးချယ်ပြီးတော့လောက်ကရမှာပဲဖြစ်ပါတယ်ရှင့်ဟုတ်ပြီနောက်ထပ်နံပါတ်1မှာဆိုလို့ရှိရင်လာစဉ် 250 PP 1000ဘတ်ဖို့ဟာလာအခုမိတ်ဆွေတို့တွေကျမတို့တွေနေ့စဉ်သုံးနေကြပစ္စည်းလေးတွေကို1000ဘတ်ဖို့လေးအပြည့်မှာဝယ်သုံးတဲ့အကျိုးခံစားခွင့်ရလားရှင့်အခု success mall စီးပွားရေးမှာကျမတို့တွေ1000ဘတ်ဖို့လေးကိုသုံးနေကြပစ္စည်းကိုနေရာလေးပြောင်းပြီးတော့သုံး6ပေါင်းတက်ဆိုပြီးတော့နိုင်ငံသားလက်ခီးရရှိမယ်ဒီခွင့်လမ်းကိုလိုချင်တဲ့သူဘယ်နှယောက်ရှိလဲရှင့်
ล้วทอจีบ่เขาเลยล่ะโอ้อันยาอีแบบเขาพี่จะมาด้วยเองเออนั่นแม่ดิน้องคุณลางาสุลุชินจะมาด้วยลันลี่อันยาลูกคอเรื่องดีใช่ไหมสี่ยาวใจเด็ดดูดิสี่ยาววาตนาปาร์เรดูดิจ้ะไอ้ยังโอมากามุเนคุณลามาพี่เด็ดดีใช่ไหมสี่ยาวใจเด็ดดูดิเป็นยาวปาร์เรื่องโอ้โหไอ้ยันนี่มากำเนิดไปมาป่าวเลยโอเคไหมมาป่าเลยตุเรตัวเลยน้าแท้งวยงวยงาแล้วสิเด็ดเนาะไอ้ยูโซสีเอาใจเด็ดมังเลยดิสีเอาใจเด็ดยามังเลยดิออนไลน์ช็อปลงเนี่ยตุเรตัวแล้วลีอันเนี่ยต้องใส่ยาไก่น้องกันดิงาใส่ยาไก่น้องไปหาเลยสิไปลงยูไปมาเลยอะกูจะมาดูดิก็ละจินสูเลยจะมาดูคอมมูนิกาทั่วโลกทายเลยก็ละจินบูตบูเวไลเมย์เอ้ยบูมาจะมาดูดิเวจีก็สูรุษินจะมาดูดิเนาะเลี้ยงเนี่ยกูจะแบบฮัลโหลเอ้เวจิงก็สูรุษินจะมาดิเนาะเวจิงก็สูรีตะเท่าเนี่ยกูจะแบบฮัลโหลยางจิงก็เท่าไงอะแบบตาสูรีจะมาดิตะบูอ่ะเปล่าเนี่ยมาเลยสิเลี้ยงเนี่ยจะเซียนเนี่ยตาสูรีเซบูอ่ะเปล่าเนี่ยมาเลยสิมันเนี่ยตาสูรีสียาวใจเด็ดตุรีสียาววัฒนาปาร์เรตุรีจ้ะไอ้ยังกูมาแบบไอ้เซียนเจเรสิฮอบีสียาวมาใจเด็ดตุรีจ้ะน่าท้างาลันลาบิสิตาเนาะไม่ซะสุเจลุขอเลยสิดีซีบัวอีขวัญลางาสุยจมารุดิกูฉิดะตูริโกญาญญญเวเปเลเลกูโกไดแลวินวยยะเลเลซุโลสิโลจินเนตูริไม่ชิบูล่ะอะยันนะมะกาวเนสิซะซะสมอซีบัวอีมาซุโลสินัมเบอร์2ซะไม่ซะสุเจลุขอเลยสิไม่ซะสุเจมาอะเยอูโตบะดูชิยามะละโอ้โกโกไรชิยามะสิจมารุดิดีซีบัวอีมาจมารุโกไรโกกะดีซีบัวอีขวัญลางโกไจโลเอซักโซเรยาดูเนี่ยဝင်ရောက်လောက်ไก่แกมั้ยဆိုပါဆိုရှင်ဒါဆိုရင်ကျမတို့လိုမျိုးမိတ်ဆွေတို့ရဲ့ပတ်ဝန်းကျင်မှာကျမတို့လိုစီးပွားရေးလုပ်ချင်တဲ့သူမရှိဘူးလားရှင်ရှိတာပေါ့ဘာလေးပဲဖြစ်ဖြစ်ကိုစားလို့ကောင်းနေကိုတီယိုဆိုင်တဆိုင်ကောင်းနေဆိုရင်တငယ်ချင်းလားဒီဘက်ဆိုင်မှာစက်သားတွေအများကြီးရတယ်လို့ခေါ်နေကြမဟုတ်ဘူးလားဒါဆိုရင်ဆက်ဆက်မစီးပွားရေးကောင်းနေဆိုတဲ့ခွင့်လန်းလေးကိုပျော်ပြပေးလိုက်ရုံပဲမဟုတ်ဘူးလားဒါဆိုရင်ကျမတို့ကိုရဲ့တငယ်ချင်းကိုကျမတို့ဒီခွင့်လန်းနဲ့မိတ်ဆက်ပေးရလို့အဲ့ဒီတငယ်ချင်းကလည်း executive ဆိုတဲ့ယာတုကိုရွေးချယ်ခဲ့မယ်ဆိုပါဆိုရှင်ဟာလာအဲ့လိုမျိုးရွေးချယ်ခဲ့တယ်ဆိုလို့ရှိရင်နော်နောက်ထပ်ကိုအီမာကတငယ်ချင်းမရှိနိုင်ဘူးလားရှင်ရှိနိုင်တာပေါ့အဲ့ဒီကိုအီရဲ့တငယ်ချင်းကိုပြီးကိုလည်းတငယ်ချင်းလာဒီစီးပွားရေးဆက်ဆက်စမောကွန်မြူနီလို့ပြောတယ်အရင်ကမှအောင်မြင်နေတဲ့သူတွေအများကြီးပဲဆိုပြီးတော့အခွင့်အလမ်းပေးလိုက်လို့ executive ဆိုတဲ့ယာတုကိုရွေးချယ်ခဲ့မယ်ဆိုပါဆိုရှင်ဒီချိန်မှာမိတ်ဆွေတို့က supervisor နဲ့ဝင်ရောက်လုပ်ကင်တာလား executive နဲ့ဝင်ရောက်လုပ်ကင်တာလားမိတ်ဆွေတို့ကိုကြည့်ပြီးရှင်အကယ်၍မိတ်ဆွေတို့ကစူပါဗိုက်ဇာနဲ့ဝင်ရောက်လောက်ကန်ခဲ့မယ်ဆိုရင်ကိုယ့်ရဲ့ဓာတ်ရိုက်မိတ်ဆက် generation 1တယောက်စာအတွက်ပဲ900ပဲရရှိမှာဖြစ်ပါလေရှင်းအကယ်၍မိတ်ဆွေတို့က executive ဆိုတဲ့ယာတုကိုရွေးချယ်ခဲ့မယ်ဆိုရင်ကိုယ့်ရဲ့ generation 1အတွက်လည်း900ပဲရရှိမယ် generation 2အတွက်လည်း300ပဲရရှိမယ်ဒါဆိုရင်ရေရှင်မှာမိတ်ဆွေတို့စူပါဗိုက်ဇာနဲ့ executive ကွာခြားမှုမရှိဘူးလားဒါဆိုရင်မိတ်ဆွေတို့စီးပွားရေးတမားတယောက်မှန်တဲ့စူးစားတာချင်းအတူတူအခွင့်အလမ်းပေးတာချင်းအတူတူမိတ်ဆွေတို့ရေရှည်မှာဘယ်ယာတုကပို့ပြီးတော့ခွင့်လန်းခံစား권ရှိမလဲရှင်အင်ဇက်ကတက်ဆိုတဲ့ယာတုကရွေးချယ်ခံစား권ရှိမယ်ဒါဆိုလို့ရှိရင်စီးပွားရေးသမားတွေဘယ်ယာတုနဲ့စတင်လောက်ကင်တင်တယ်လဲရှင်အိုးအရာနဲ့မတော်တယ်နော်အင်ဇက်ကတက်ဆိုတဲ့ယာတုနဲ့လူတိုင်းရွေးချယ်လို့ရှိရင်နှစ်ဆင့်အောင်ခံစား권ရှိမှာရှင်နောက်ထပ်ကျမတို့တွေနံပါတ်3ခံစား권အကြတော့ကျဲမွေးထုတ်စုကြေးလို့ခေါ်တယ်ရှင်ဒီစီးပွားရေးဒီနမတ်တော်ခွင့်လန်းကဆိုရင်လူတိုင်းတိထားရမှာကကိုကကိုချစ်တဲ့သူတွေကိုဝေငွေရအောင်ကူညီပေးမှကိုကိုယ်တိုင်လည်းဝေငွေရမယ့်ခွင့်လန်းဖြစ်တဲ့ရှင်ဒီထဲမှာကိုခေါ်လာတဲ့သူကိုဝေငွေရစေချင်တဲ့သူဘယ်နှယောက်ရှိလဲရှင်လက်လေးထောင်ကြည့်ပါဦးအိုးအရန်ကမှပဲတော်တယ်နော်ဒီစီးပွားရေးခွင့်လန်းမှာဆိုလို့ရှင်ပရာဟိတစီးပွားရေးလို့လည်းပြောလို့ရတယ်ရှင်ဘာကြောင့်လဲကျမတို့တွေအခုဒီစီးပွားရေးမှာကိုကိုယ်တိုင်ကဒီစီးပွားရေးမှာဝင်ရောက်လောက်ကိုင်းနေ executive ဆိုတဲ့ယာတုနဲ့ကျမတို့ရဲ့စီးပွားရေးက binary စီးပွားရေးနှစ်လိုင်းသွားဖြစ်တဲ့ကြောင့်မလို့ဘဲမာ A တယောက်ညာမာ B တယောက်ထားမယ်ရှင်။သူတို့နှစ်ယောက်ကလည်းဒီစီးပွားရေးခွင့်လန်းကိုမြင်ပြီး executive နဲ့ယာတုနဲ့ရွေးချယ်ခဲ့တယ်ဆိုပါစို့။ဒါဆိုရင်စတားဖြစ်တဲ့ရှင်စတားတစ်လုံး1800 1800ဒါပေမဲ့ကိုခေါ်လာတဲ့ A သက်ဆိုင်ရပြီလားရှင်။မရသေးဘူးเนาะဒါဆိုရင်သူ့ကိုကူညီပေးရမယ်သူလည်းအဲ့ဒီလိုပဲစီးပွားရေးလုပ်ငန်းမှာခွင့်လန်းမြင့်နေတဲ့ဆိုရင်တငယ်ချင်းတစ်ယောက်ကိုခွင့်လန်းပေး A1 နဲ့ A2 ဆိုပြီးတော့ဟုတ်လားသူကစတင်ပြီးဝင်လောက်လာတဲ့အခါမှာစီးပွားရေးနဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေပြောတတ်ပါမလားရှင်အလုံးနဲ့ပတ်သက်ပြီးတော့သူကိုယ်တိုင်နားလည်ပါမလားရှင်ဘယ်သူကကူညီပေးရမလဲ
น้าหน้าบ่กูว่ากูหนีไปยังบ้านไปเลยกูกูเรียนคนละเป็นแค่โลกธรรมดากูกูหนีไปเลยโลกเอวังก็เอจูกูก้าเอซักก็ติดสุดเลยยาดูกูช่วยเช็คแก้ไหมโซยจะมาดิสตาร์ทเจ็ดเดชทีลมย้อนเลยตรีกันปุ๊บเจ็ดสตาร์ทเจ็ดเดชสตาร์ทแล้วบล็อกยามเลยท้าวเสียเอวังมากูยาเอจูมากูยาจุดท้าวเสียตลอดท้าวเสียจุดเซลล์จุดบล็อกยามเลยเช่นโอ้โหถ้าส่วนกูขอลาเด็ดตัวกูเนี่ยมีอะไรวุ่นวายกูหนีไปเลยอยู่เนี่ยกูกูได้วุ่นวายไม่มาพูดละโอ้โหจะมากูได้เลยสัสสัสหม่อมาเอรีลมอยู่สตาร์มวยท้องสู้เจริโก้ใจลมวุ่นวายลูกกันกันได้พี่เด็กเช่นน้าท้าจะมาดีนับไปเลยขันสากุ้งโอ้โหนับไปเลยขันสากุ้งมาสูรุ่งอัตเต็งพูดสู้เจดีซีบอยมาไม่สู้รู้ก็จะมาดูแต่ช่วยเหลือตัวเองไหมจนอดีเอาที่ดีซีบอยมาเลี้ยมาละน่าไล่ตัวลูกเบี้ยวเลยดีโลปูจะที่เอาจนอดีเอาที่เลี้ยมาละสูบิโรสู้ยังไม่ได้ตัวเองไม่ใช่หรือล่ะสิมาปูบ้านเนี่ยดีเนี่ยไม่สวยรู้กูกูหนีบ้านปูไปเนี่ยอัตเต็งพูดเลยสิโลดีเนี่ยมาลาบีเปียบยาไปเนี่ยตัวเองสิโลดีเนี่ยที่เอาละเราไม่ปูละถ้าสู้กูกงอยู่ได้เนี่ยแล้วเขาจะเลี้ยที่ไปไล่เปล่าปัญญาเลยไปเนี่ยตัวไปเนี่ยรู้จริงใจสิโลดีเนี่ยที่เอาละเขาจะมาละถ้าจำเราจะมาดิหน้าบ้านเลยอัตเต็งพูดสู้จีมาสูรุ่งเลยไอ้ยูโดปุ๊ดสิยามาเลยกูกูรันเสียไหมกูกูรันง่ายจะก็ได้สุดเลยอยากดูกูย้อนเชฟไปบ้างนั่นไลน์ก็จะเนี่ยพี่จะจำรู้กูเองเนี่ยกูบิวจะมาดูคนละไปไหมฮัลโหลกูเองก็เลยดีรู้ไปเป็นมาเดียวยามาเดียวทั้งสิคนละไปเนี่ยน่าว่าจะคู่จีทว่าละไม่ใช่กูบีก็เลยดีรู้ไปเป็นมาเดียวยามาเดียวเนี่ยคนละไปบ้างน่าว่าจะคู่เราจีทว่าละไม่กูเองบ้างมาท่าง่ายไปบีกูบีบ้างมาน่าท่าในอย่างง่ายไปบีแต่เชิงส่งได้ไหมส่วนจะมาดิแต่ใส่แกส่วนพี่น้องปัสสาวะไปบ้านเลยดีสิไปมายาดูยาแบบสั่งไปไหมลูกเจ้าท่าล่ะใช่มาเจ้าท่าเนาะดีลมเยอะแต่ใส่แกส่งได้ยังเนี่ยปัสสาวะไปบีชินบอลลูมิโอไปมาเลยไม่สุดดูกูจีโอไหมกูมันนี่ก็ไม่สุดดูก็สาวจงดีสิไปมาวิญญาณลูกกันน้องก็สุภาพไปซะเนี่ยลูกท่าละล่ะตัวจีเดสุภาพไปซะสุลุ่นชาวยาแบบไปเดชินเอ็งจะก็ได้ยาดูเนี่ยย้อนเชฟไปลูกกันเนี่ยส่วนคนยันน่ะเสียไปยาสิไหมถ้าสูรุ่งเช้ามาดิถ้าเช้าไม่ลาลุไม่ลุไม่เอาละยาเลยจะมาดูสัสสมองก็มันนี่มาแต่ลาโกอันนี้ตัวท้องเช้ายาอาจารย์ที่ไปทาร์เช่ถ้าสูรุ่งไม่สูรุ่งเนี่ยจะมาเนี่ยตุ๊ดตุ๊ดจีจามะฮัลโหลท้องเช้ายาสูรุ่งเองสุภาพไปจามะเช้ายาไม่เอาท้องเช้าจะเปล่ายามเลยเช่นกูเต็งเนี่ยเช้าตั้งไปยาสิเมถ้าสูรุ่งคนนี้อันนั้นเสียไม่เอาท้องเช้ายาจะเปล่ายามเลยเช่นแต่แต่แต่เต็งงาตั้งนั่งท้องไปยามะถ้าสูรุ่งดีก็ดีบ้านอ่ะอาการเนี่ยมาสิเนี่ยไม่สวยตั้งเงี้ยเจเนี่ยอารมณ์ไหมฮัลล่ะเอ้ยว่าห้องโปรเจมาสิเนี่ยตั้งเงี้ยเจเนี่ยอารมณ์ไหมตั้งกันเนี่ยเนี่ยตั้งกันเนี่ยเบียร์ยาลูจริงแล้วใช่ไหมอันนี้รู้ไหมตั้งกันเนี่ยเนี่ยตั้งกันเนี่ยส่วนย่อถ้าส่วนย่ออะคุ้นคุ้นอะไม่ทันได้ตั้งเงี้ยเจเนี่ยรู้ป่ะเอ้ยดีว่ามาเลยสิเลยไหมจนรู้ดิปัสสาวะยาปวดตัวสัสสัสหม่อมาลูเรียนย้ายขอยามาละสีเรียนย้ายยาวมาละสูบีส่วนย่อเนี่ยตัวนี้ไม่ใช่หรือใช่ไหมใช่ไม่สวยรู้สักสักมอสีไว้มาเอามีมอตัวลูเรียนย้ายขอจำรู้ใช่เจเรียนย้ายมีอย่างใครมีใช่สักสักมอสีไว้มาเอามีเจเนี่ยตั้งกันนั่นเนี่ยตั้งกันนั่นโลจีเนี่ยสวยตั้งกันนั่นโลจีสุภาพไปจานเนี่ยรู้ว่าไหมตั้งกันนั่นโลจีไอ้จักรที่สุดเลยยารู้เนี่ยจ้าเต็มีลูกกันยามาพี่ป่าเลยใช่ดีกรูเรามาดีเท่มาบ่เนาะตั้งกันนั่นโลจีดูปัญญาป่าเลยใช่แล้วทำจีบเอาถ้าสวยเนาะเปียไอ้จักรที่ยารู้อยู่เฉยตัวมันยามาเอาได้มาละเออสีไว้เราเช่นนี้ตัวไหนเอ็กซ์ก็จะสุดเลยอยากรู้เนี่ยย้อนเชฟิงเราไก่มาอย่างไม่ใช่ป้าเจ้าเลยจะมาดูตั้งกันนั่นที่กูยาสีไหนเนี่ยคนนั้นจะมุ่งพิจารณาน่าจริงล่าจริงจะมาดูมันไม่ยากไม่ยากเลยจะคุ้นสิเดียอะคู่ไม่สวยหรอกกูต้องชอบตั้งไม่ยากแต่ตั้งแต่ตีงาตั้งนัดทองแบบไม่ยากยากสิหลงว่ามันไม่ยากมากล่าจริงเนี่ยงาจะปีบีแต่ทองแบบผมไม่รู้ไม่ยากสิแต่ทองเนี่ยตั้งกันนั่นเนี่ยไปอายุเลยสิตั้งกันนั่นไม่อยู่ไหมถ้าส่วนล่าสุดเนี่ยงาจะไปบ่ไม่รู้ยาล่าสิไม่รู้จะมาเรื่องกูต้องส่วนในจับพิสิลเลยกูเนี่ยงาจะจะทำแบบผู้เวต้องไว้ยงเนี่ยตั้งกันนั่งงานนี่ตั้งกันนั่นที่วิ่งเวรีกูเปลี่ยนสีมาแบบพี่ป่าเลยสิถ้าเปลี่ยนจะมาเรื่องต้องนี่กันเนี่ยงานนี่จุดน่ารู้ยาบีวิ่งเนี่ยนะวิ่งเวรีนะซีซีไหนเนี่ยสิต้องนี่กันเนี่ยงานนี่จุดบรรลุมีเปลี่ยนเลยรู้ยามาเลยฮัลโหลท้ายนั่งงานมากูเล่าเล่าเนี่ยตัวเลยงานนี่ตมาเรื่องแล้วทำจีบเอาใช่ไหมเนี่ยเล่าไปเลยเซนี่ตมาเรียบเนี่ยเราไปเลยใช่อันนี้อาจีเว่ท้ายนั่งเงี้ยมาจะมาเล่าๆแล้วดูจะช่วยงานเนี่ยเซนี่จะช่วยส่วนที่นั่นเสียจอนี่บีมีตาสูงเนี่ยเวกว่านี่ละเข้าใจมั้ยล่ะจะมาเรื่องท้ายนั่งเงี้ยของเราอ่ะพยโยชิโลอ่
เมียวชิลโลสูบีโดลูไทเอริโลยูเอเจตินะลาลามาลาไทมาทานเองกับมาบันเนสิวายเลยสิสักสิ่งนี้โอ้โหมีอะไรบ้างเนาะกูชิดแต่เพียงเนี่ยไม่รู้กูเนาะอันนี้ก็ยูซูสาวสาวชิลโลทายนายแกมาสิวายลาลูเนบีมาเลยวิ่งกว่าบีวิ่งกว่านี่ทำมาลาสักสักมองงานนี่มาเจอเนสิตรงนี้กันเนี่ยนั่นนี่กันเนี่ยตรงนี้เป็นใช่ไหมลูไทยังเล่นไหนไหมจะมาเรามาตั้งนี่คนเนี่ยยังเล่นละถ้าสุดตรงนี้กันเนี่ยงานนี่จะยังเล่นละไหมจะมาโลจิ้งละสิโลจิ้งนะบ่ตรงนี้กันเนี่ยงานนี่จะไม่รู้มียังเล่นมาเลยอ่ะคุณจะมาโลจิ้งมาฮัลโหลนั่นเป็นเรื่องมาจีจีไลทีมากูกูแรงกูเองฮัลโหลกูเองอะไรที่สิบวัยมาอ่ะคุณแรงเนี่ยเป็นเลยทำไมไปดูเลยปัสสาวะตัวยามาไม่รู้แต่ช่วยจ้าเลยไม่มาตัวมาดูรู้จังเลยอ่ะไปปูรู้สุท่านได้ตัวเดียวไม่ใช่ละสิชิลาบ่ท่านเป็นแม่น้าสาวมาไปดูขอรู้ขอละไม่มาติงจะมาดูยังน้าว่าคำสั่งกูนี่ตัวละกูนี่ตัวละสุยแต่ละกูเลี้ยงได้งานเองงานได้ยังสิ่งนี้เลยทายมุ่งยาดูเส้นพี่เนี่ยพี่เส้นถ้าส่วนตู้ยาปีบีอันมาเตนตังกว่าไปดูบอตามเลยสิคนนี้ตัวเราไม่สุดขวาละมาขอยาบูขอบีถ้าส่วนที่บ้านมาแล้วที่รูปแบบกูบีฮัลล่ะไม่ต้องบอกมาดูโลไม่ต้องบอกมาดูโลจะช่วยจ่าเลยชิชินเนี่ยสกามาพี่อ่ะเลยสุดทั้งได้ทั้งสิ้นละใช่เลยอาจารย์มีมีพี่บีอาคุณแล้วผมไม่มีโลทั้งจ่าเลยน้าสาวมาไปดูขอลาลูกขอลาแม่มาดีเลยกูสามีโลไปรู้ได้ไหมอยากรู้เช่นเดียวสิไม่ใช่ถ้าสู้กูสามีน้องกูไม่สู้ดูขวานล่ะสิไม่สู้ดูตีล่ะไม่ตีบูไม่สู้ดูยันนวัตเทมากูตีตีไม่ตีตีข้อข้อไม่ข้อข้อไอ้ที่ลมอยู่กูสามีลมอยู่ไปรู้ได้ไหมอยากรู้เช่นเดียวสิเดี๋ยวสู้บาดเจ็บสิตอนนี้งานในงานในเดือนมาด้วยไหนล่ะด้วยไหนนะบ่ป้าจังเลยจะมาดูนวัตเทมากูนี่ตัวได้ยังอะไรมาโจซาอูตู้ลมมาโจซาเนี่ยตู้ดาวมาเป็นได้ไหมด้วยไหนเนี่ยตู้จะมาดูโลโจซาเนี่ยตู้มาด้วยไหนล่ะสิด้วยไหนนะบ่ถ้าจำรู้ไอ้ที่ลมอยู่กูสามีเนี่ยกูนี่ตัวลมอยู่โจ้ซาเนี่ยตัวเป้มาเดียวยามาเดียวสิลายงเนี่ยจะมาดูดิตรงนี้กันเนี่ยบิดอพี่เอาเลยนายมิเช่ถ้าส่วนยี่จะมาดูดิไม่จริงเนี่ยที่สิบวัยคนละมั้งกูสามีอยู่ตัวมังทองไหมกูสามีมาเล่าป่านเนี่ยดอกกูสามีเล่าแต่ปีบีมาดิตรงกลางเวจะน้องปวดใจเลยกูสามีทำลายเช่นถ้าส่วนจะมาไม่จริงมาที่ว่ามากูนี่ตัวละกูนี่ตัวละเอชว่าป่าดอกกูนี่ตัวละเล่าเรื่องปีบีมันนะต่างเวจะน้องปวดใจเลยกูนี่ตัวละทำมาลายเช่นปัจจุบันเลยกูสามีเนี่ยกูนี่ตัวโจซานี่ได้ดีไปดูตัวเลยไม่ใช่เลยตัวมีตาสูตัวโจซานี่ได้ดูเนี่ยกูตัวมีมังเท่าไหร่จะทบมาละตาสูยจะมาเรื่องยันนวัตเทมากูสามีโลกูนี่ตัวโลโจซานี่ดูเป้มาเดียวยามาเดียวตัวเนี่ยนั่นนี่การเนี่ยต้องนี่จ้ะเปล่าเลยนายเนี่ยสิยองละสิโอ้ยองจีเดียวสูยคุณยาซาจะมีโลกันแล้วนะโอเคป่ะน้าท่านจะมาเรื่องจูซี่บอยมาเป้มาไม่มีมือเลยคนแล้วจะคุณจะมาเนี่ยนาเลยติดเงินล้านโอ้โหจะมาอย่างนั้นมาใจเด็ดอมวยเปลือยอะไรสนิทสิท่านนั่งงานมาจะมาดิปัสสาวะสาวตะโอกงอะไรสิปากกาสกุลสูล้านอะไรล้านอะไรพี่เด็ดเปลี่ยนวันเลยขันสาวกสิล้านสิเสียงเสียงเป็นยาสิล้านสิล้านสิไม่ใช่หรอท่านเป็นแม่อะคุณสักสมองสีบ่ายมาไม่สวยเลยไม่สวยเลยคุณจะตั้งยาเลยสูบาจูน่าตั้งยาเลยสูบาจูล้านสิเนี่ยงานจะไปกูชิดเจดูกะดีซีวายคนละมาปะพี่ลอยอะไรอ่ะมวยขันสาวคนสี่เดือนสิไม่ก้าวละสิไอ้ยานั่นมาก้าวเนี่ยพี่ลอยเลยสุดจะมาดูดิตรงนี้กันเนี่ยบิดองานเนี่ยจะโจซาไรอยู่เนี่ยนับว่าสาขันสาวคนสี่เดือนแต่พอว่ากะกูกูไรโจซาไหมกูกูไรคนละเนี่ยยาบิดอกูยังไม่ตัดสุดจะเชิงเนี่ยไปไหนเนี่ยดูดิอาจจะพอว่าจ้ะรอกูชิดเจดูดิน้าวยิ่งมาใส่เอโบตัวอ่ะมวยนี่เด็ดพี่พี่ลอยสุดไม่ก้าวละสักสักสมอตัวแล้วเขาตัดที่ไปไรบ้างดีใจมาไอ้นี่แม่สวยเนาะอ่ะคุยแล้วเนี่ยกูกางเกงย้ายไหนมาไม่พูนะเออกูดีโอลาลากางเกงมันก็มุลามาเป็นมาอุ้มละไปเป็นโลลาลาเลยอ่ะคุยแล้วกูรู้จิรู้มาละไอ้ไงเนี่ยกูอยากคุยแล้วเนี่ยแล้วกูอยากคุยแล้วเนี่ยส่งช่องน้องมาบอกเขาได้ละไอ้ไงเนี่ยตัวเราแล้วเขาได้ทีวีไล่เปล่าตัวนู้ตัวนู้เออโอเคป่ะตาสวยจังเลยอ่ะตีพวกสุจีมากูเดียวเนี่ยเราจะรู้ละมาลบูจะมาเลยอะพ่อสิเนี่ยนี่นั่นนี่การเนี่ยต้องเนี่ยด้วยแต่ยังซีซีลงลงนิ่งนิ่งนิ่งโจซาไรอย่างเนี่ยนั่นนี่การเนี่ยต้องเนี่ยเดี๋ยวนี้นะน้าลุงยาวละพัศย์งานผมยานายล่าสิลู่ไรพัศย์งานลู่จีเนี่ยสูรุ่งอะตีพ่อสุจีมาหยามยายาสีโบตัวโกโก้ไรหยามยาลงลงมายามาสิเข้าใจมั้ยล่ะน้าแท้ตะคุอาสูรุ่งจะมาเลย
จมารู้ดีพาเลสโซลูชันจอลุ่มยาวสั้นสียาตรวจแล้วคงแต่เลทีไว้ไล่มาน้าจ๊ะตะคุว่าสุยกางสาวสุจิลูกคนเช่นดีซีบายมากางสาวพี่พ่อตรวจโกโก้แรงกางสาวพี่เนบุมลูลาเช่นถ้าสุยมิมิโกแรงอุบะมาแต่ติงไปยาเดสูบาจูโกโก้แรงเจเนอเรชั่นวันกูแต่ติงยาวมากูยี่เป็นไหนลาเช่นก็คุณยี่เป็นไรหรอจู่แต่ติงยาวมาสูนั่นเสียกันนู้นนั่นต้องไปก็มันยังมิมิโกเป็นเดชมากำล่ะน้าจ๊ะตะคุโกเอกาเลยจีจีวันจีวันกันเลยน้าจ๊ะตุยจีจูโซบิโร่เจเนอเรชั่นทูก็ตัวบิคนนั้นไปเลยตัวเราจะเต็งยาเลยสูตัวตั้งเงี้ยจะเต็งยาไม่กูยี่เป็นได้ปุ๊บละตัวกูยี่เป็นไรโลแต่เต็งยาบิสุยสัสสมองก็มันยังนี่บิโร่นั่นเสียกันนู้นนั่นต้องไปมิมิโกทับบิโร่ไปมาได้เลยสิท่านพี่กูจีจีจูมาเลยตั้งเงี้ยจะมีสิ่งไหนละสิ่งไหนนะบ่เอริจีจูกันนี่บิโร่จีตรีก็ทับมาบิโร่กูยี่เป็นไรโลแต่เต็งไปยาเลยสุยแต่เสียกันนู้นแต่ต้องไปทับบิโร่ไปมาได้เลยสิถ้าส่วนที่สิบใบมามิมิโกรันกางสาวพี่ยังโจซามะปีโกโคลาเรจีวันจีจูจีตรีโกลักษณ์การบิดอวิงเวียงกุญีเป็นเมสุสุสุบาวงาเสียกันเนาะงาต้องมาเยี่ยมเมสุมาโลจิงลาเชโอ้ฉันเนี่ยมาเก่าเนาะอาพี่มาตุ้มยาโกกุญีเป็นภาษาเมียบูซัสซัสมามาไม่ส่วนโกโคลาเรตุรีโกใจตลอดกุญีเป็นฮัลโหลใจตลอดกุญีเป็นGeneration 1จีวันที่เอาซาร่างาเสียยากันงาต้องไปยามาสูจีวันนี้เอาสิเป็นสิ่งขันตามเลยชาวสิจีวันต้องเอาสิมาสูยกูสิขันตากูสิมาถ้าสูยกูขอลาเรตุกูมีมีกูยี่เป็นเลยเลยกูกูไรเลยวิงเวียนมีมียาเลยเป็นพิจารณาไม่สูรู้ยันนวัตเทมาสินี่เลยตั้งเงี้ยเช่นนี้อารมณ์กูอากูใช้งานในซาบิโร่ก้าวต้องมีมีพี่ยังกูยี่เป็นไรบ้างสิโอ้โหไอ้ยังกูมาไม่ก้าวเนาะโอเคปะเจ้ามาลูกที่สัสสัสมอสีบัวเย่มานับแท้เจ้ามาดิอะคุณแล้วตะคุอาสโลชินเนาะเจ้ามาดิกงพิวสุเจลูกขอเดชินที่สีบัวเย่มาไม่สวยลูกอาเกยด้วยไดมอนด์พิจารณาสูบาจูไม่สวยลูกกรมนิการเนบิโรนักติงบัสสูบิโรท่านชิมยินเบิดเดชินบลูไดมอนด์พิจารณาสูบาจูชอบติงบัสเบิดเดชินบลัดไดมอนด์พิจารณาสูบาจูเซติงบัสเบิดเดชินถ้าสวยไม่สวยลูกวิงเวียนเนตโตเลเลไม่สวยเลยน้ามาวิ่งเวรเนี่ยทับพี่ดอกกองมันนี่ก็กองพิวเป็นเลยเลยมาบุลาถ้าสวยกูกูได้วิ่งเวรยันยาวยาวเลิกพี่ดอกกูยังตั้งใจจะเนี่ยกูยันยาวยาวมากูยี่เป็นนายลาเช่นโอ้โหยามากันเนี่ยกองพิวสู้เจมาสู้วิ่งเวรยาวเลยเลยยาวดูยาวเลยเลยวิ่งเวรเนี่ยก็ทิชชู่ปูพี่ดอกยาวเลยเลยพี่ป่าเลยเช่นไอ้ยามกูมาไม่กันเลยเช่นถ้าสวยจะมาเลยเนาะสักสมองกองมันนี่มากูกูได้งาโจซ่าแกบีกูกูได้งาเลิกกันคนละเนี่ยกูเอาเงินแกบีมอลาเช่นใส่เป็นมามูเรชิลาเช่นมาปูเนี่ยเอาสัสสัสมาคอมนี่ก็ไม่สวยดอกนายงานจ้าเลยคือยี่เลยไล่ปากเว้ยไปเอามาเช่นมาโลจิงละถ้าสวยลาแม่จะมาเลยงาคนละลาไปมาสโลเช่นเลยคือยี่สิบเนี่ยย้ายสิ่งเดียวงาลาไปมาสโลเช่นเลยคือยี่สิบเนี่ยย้ายสิ่งเดียวถ้าสวยบอลคือยี่สิบพี่มาเลยสุราเดี๋ยวไม่สวยดอกเนี่ยจะมาเนี่ยดูดูนะยิงคงใส่ลูกชายจานเนี่ยคือยี่สิบเลยเด็กกูจีไรเอาเช่นไม่สวยรู้อะไรตัวน้องวิ่งเวรเลยยามเองนายงานจ้าเลยคืออยู่เลยฟรีไล่ปากวิ่งชิมจะมาเก่าแล้วใช่แต่ช่วยสัสสมอมาอะโจขันจ้ากุยวิ่งเวรชอบบางเดนายงานจ้าเลยคืออีกโลจีเนี่ยช่วยไปดูว่าคุชชี่สาธิตแล้วกันนี่นั่นแหละใช่มิมิคุณเองอาสาธิตแล้วกันยามมาละเออถ้าสโลชินดีเนี่ยคุณแล้วนี่กูมีเนี่ยสโลชินเนาะดีเนี่ยชัดเจนอะโตช้าพี่รอมากูกูแรงวิ่งแล้วกันมายามาพี่ป่าเลยใช่เนาะเป้ได้ตัวก็เป้เนบีอยู่ได้ตัวก็ไม่อยู่สวยตัวเท่าไหร่เออทีนี้จะมาลาเปียวต่อไปเด้อ
ดีจมารู้ดิอย่าไปงงเจ้าก็เป็นงาดอดีมาเรียนพิเศษมิชถ้าเป็นแม่ไม่สุดรู้ตัวน้าวไปสู้เอ็นเอลเวไอ้เจ้าก็มาเก่าเนี่ยคุณนั่นก็คือสิ่งเดียวสิดาวรู้จมารมาเปรียบยาวทีนี้มาสรุปสิไอ้ยังก็มาตบีรอไอ้ยังก็มาเบ้จะมากูได้เลซ่าอาจารย์อะไรบ่เนาะทีนี้ป่วยขนาดตะคุลงกูตาวินอยู่บีรอเนาะบลูไทม์ลีดาอีโกซามิงกูได้งานนี่บีรอทีนี้แม่สุดกู MC ลงไปนี่ล่ะไอ้ดอนาวไปสอไอ้เนี่ยแหละซีซั่นกูขอไปพูดจะมารู้ไอ้ MC ไอ้ยังก็มาตอเลยลีดาอีโกซามิงกูเพิกขอบาเลยสิซีกวนเปลี่ยนเปลยตัวได้ญาติมาเลยไม่ตอล่ะตุ้โลมิงกลีราวมาตะละตะเต็งกว่ายาบีดีซีกว่าปลันเยอ้าตาเจก้าวมูจองยังก้าวหน้าจองมะรู้ตู้อเนเนเฉิงโตโตเลมาอคุโลออมมิงแกดาตะเต็งเปฮ้อมงโออาจารย์เนมาตอเลจนเราหน้าท่องนี่เนอนาคก็นี่โหยนั่นเนมา3นิดเบล่ะ3นิดมา5นิดเลเนบวาตะคุโลเปียงเลตองเต็งมองมะซอยาออพัสซินคันยาเนเนอลุซัวตะเกสิบาลาซูราโหจนเนเนหน้าท่องนี่เนกูโกไดเลผิดเข่บีบีพัสซินคันบลูไดมอนตะลาบัด10เต็งจ่อเลดาตะเกผิดยะมาฮ้อมงပုံမြင်နေပြောနေတာမဟုတ်တကယ်ရနေတဲ့သူတွေကိုယ်တိုင်စင်မင်းပေါ်မှာလက်တက်ပြောနေတာဖြစ်တယ်ဟုတ်ပြီခုနပထမပိုင်းမှာဆိုလို့ရှိရင်တလောက်ကိုတသိန်းခွဲရနေတဲ့ခေါင်းဆောင်ကြီးเนาะကိုကြီးတုံးမထွေးရဆိုလို့ရှိရင်ကုမ္ပဏီရဲ့ရေစိခိုင်မာမှုတွေကိုဘလို့ကုမ္ပဏီပိုင်ရှင်တွေကဘလို့အရေးချင်းတွေနဲ့တည်ထောင်ခဲ့လို့အခုလို့မြန်မာပြည်သားတွေပညာမတက်စာမတက်ပဲနဲ့အောင်မြင်မှုတွေဘလို့ရရှိခဲ့တယ်ဘလို့အောင်မြင်မှုတွေကိုရေစိပေးနိုင်လဲဆိုကုမ္ပဏီကြောင်းပြောသွားတာမကောင်းလားအရန်ကောင်းတယ်ခင်ဗျပြီးလို့ရှိရင်လဲเนาะဒုတိယပိုင်းမှာဈေးကွက်ပစ္စည်းကြောင့်ထောက်ကထောက်ကုန်ပစ္စည်းကြောင့်ပြောသွားပြီးတယ်ညီမလေးဆိုရင်လည်းလက်စီလုံးနဲ့တွဲပြီးတော့3000အချိန်တူတူတွင်းမှရပြီးတော့မကြခင်မှာ9000ရည်တသိန်းရတော့မှညီမလေးလည်းဖြစ်တယ်ပစ္စည်းလေးကိုပြန်ပြောင်းသုံးနေရင်လည်းသုံးနေကြပစ္စည်းလေးကိုမိမိနဲ့သုံးနေပစ္စည်းလေးပြန်ပြောင်းသုံးရင်လည်းရသွားတဲ့ဝင်ငွေတွေဘယ်တော့ပစ္စည်းကိုလာဝယ်ခိုင်းနေတာမဟုတ်ဘူးကိုသုံးနေတဲ့ပစ္စည်းလေးနေရာလေးပြန်ပြောင်းသုံးပြီးအခွင့်အလမ်းကိုတွဲပြောသွားပြီးတယ်ညီမလေးနော်ဆိုလို့ရှိရင်လည်းမတော်တာအကျန်းနဲ့မတော်တယ်နောက်ပိတ်ဆုံးဈေးကွက်ပလန်ပြောသွားတယ်ညီမလေးကဆိုလို့ရှိရင်လည်းတကယ်နှစ်နှစ်သုံးနှစ်တွင်းမှนี่ซาลุบๆซ้าเสียไม่รู้หรอกอ๋อกูไปซีวายเนี่ยวินวินเต็มมองมะซัวยาอ๋อลุบๆได้ซื่อตาตูโกดันแล้วยาแก่ตะโลอาลงดีนาดองเนี่ยไม่สุดอยู่เลยเปียวทาไปได้ตัวยันนะมาโฟฟิตปี้ส่งมาเลยครับเนี่ยหอบดีถ้าส่วนอาลงนาดองนี่จ้าดาทีนี้นาวเบ้ส่งตะคูอทูเอ้เดตอเดียวสิดีเดอะกูเลยเปียวไปเมดูหาซื่อรู้สิงตะฉิ่งน้องอ่ะเนาะตูหาไทยเนี่ยกันมาตัดลาดาซื่อรู้สิง6นิด9นิดสิบีตูลุบได้ลุบกะซื่อยินดีไทยเนี่ยกันพลั่นซองนาตวยมาစက်ယုံလို့လုပ်တဲ့ညီလေးတယောက်ဖြစ်တယ်။သူကတော့ဒဝဲလူမျိုးအသက်ငယ်ပြီမဲ့ခွင့်အလန်းကိုမြင်အောင်ကြည့်ပြီးရအောင်ယူခဲ့လို့ဆက်ဆက်မော်စီမှာနှစ်နှစ်တွင်နဲ့ဒိုင်းမွန်ရတူရပြီးတလောက်ကိုဘတ်ငွေ၄သိန်းထက်ရရှိနေတဲ့ညီလေးတယောက်ဖြစ်တယ်။သူတော်ဒီလိုနေ့စားအလုပ်ကနေပြီးတော့နှစ်နှစ်တွင်ပြောင်းလဲသွားအောင်ဘတ်၄သိန်းထက်ကနေရရှိအောင်လုပ်ခဲ့တဲ့အတွေးခေါ်နဲ့သူ့ရဲ့အတွေးအကြုံတွေကိုဒီနေ့မိတ်ဆွေတို့ကိုလာရောက်ပြီးတော့ဘယ်လိုလုပ်ရင်ရလဲဆိုတာလည်းပြောပြပေးမယ်။နားမတော်ချင်ဘူးလား။အကျန်းနမနာထောက်ကျင်တယ်မိစလိုဒီနေ့နောက်ပိတ်ဆုံးเนาะအိတ်ကြီးတော့ထည့်ပြီးတော့လွယ်သွားသလိုမျိုးအခွင့်အလန်းတွေနဲ့တကယ်အောင်မြင်အောင်ပတ်စံသိမ်းပေါင်းများစွာရအောင်လာရောက်ပြီးတော့ပြောပေးမယ်သူဘယ်လိုလုပ်တယ်ပြီးတော့ရခဲ့လဲဆိုတာကိုသူကိုယ်တိုင်လည်းပြောပေးမှဖြစ်တယ်အဲ့တော့အတတ်ငယ်ငယ်လေးနဲ့เนาะဒီလိုအောင်မြင်မှုရပြီးတော့ကြောင်းလဲချမ်းသာနေတဲ့လူတယောက်ရဲ့စကားကိုမိစလိုမနစ်15မိနစ်မိနစ်20အများဆုံးပဲနားထောင်ပြီးမိတ်ဆွေတို့ဘဝမှာဘယ်လိုတိုးတက်အောင်လုပ်ရမလဲဆိုတာမိတ်ဆွေတို့သဘောပေါက်သွားမယ်။ဒါဆိုရင်မိတ်ဆွေတို့အနေနဲ့ဒီလိုအောင်မြင်နေတဲ့သူတွေကိုယ့်ကိုပတ်စံတစ်ပတ်မှမကောက်ဘဲနဲ့အောင်မြင်မှုပတ်စံရတဲ့နည်းလမ်းလေးလည်းပြောပေးမယ်။နားထောင်ကြည့်ဦးလား။အိုးမိတ်ဆွေတို့အကြမ်းနဲ့မတော်တဲ့နော်ဒီတိုင်းတယောက်ဖြစ်တယ်ကျွန်တော်တို့မှဘလူးဒိုင်မွန်တလားတန်းချီရနေတဲ့လူကသူ့ကိုအကြမ်းနဲ့မလေးစားတာဘာဖြစ်လို့လဲ။ငါနဲ့ငန်းကြီးလောက်ပဲရှိတယ်အရွယ်ကဒါပေမဲ့ तू အောင်မြင်အောင် तू ဘဝမှာအချိန်တိုတိုတွင်းမှာအောင်မြင်လုံးနိုင်ခဲ့တယ်ဆိုတော့မလေးစားရရင်မနေနိုင်ဘူးခင်ဗျ။အဲအခုဆိုလို့ရှိရင် तू ဟာချောလဲချောလာလို့ထောလဲထောလာတာဖြစ်တယ်။အဲ့လိုချောလဲချောထောလဲထောပြီးတော့အောင်မြင်နေတဲ့ညီလေးကိုကျွန်တော်အနေနဲ့ဖိတ်ခေါ်မယ်ဆိုရင်မိတ်ဆွေတို့အနေနဲ့လက်ခုပ်လီနဲ့ဩဘာပေးလို့ရမလား။ तू ကတကယ်လို့လက်ခုပ်ဩဘာနော်သူ့ကိုအားမပေးဘူးဆိုရင်မိတ်ဆွေတို့လည်း तू အားလည်းပေးမှာမဟုတ်ဘူး။အဲ့တော့နော်ကိုသူ့လိုအောင်မြင်ဖို့အတွက်ဒီနေ့မိတ်ဆွေတို့မြန်မာဆွေပြောင်းလို့တမားဒီအားလုံးကိုအခွင့်အလမ်းပေးမှဖြစ်တယ်။ဒါကြောင့်မလို့ပါနော်။ကျွန်တော်အနေနဲ့အခွင့်အလမ်းနေပေးမယ်လီဒါယိုဖိတ်ခေါ်ပေးဖို့အတွက် तू ကလည်းအစဉ်သင်းဖြစ်နေပြီ။ तू ကကိုရီးယားနိုင်ငံလာတာ။ခုလို့ကိုဗစ်ရောဂါဖြစ်နေတဲ့တမားတော့လေမြန်လက်မှတ်ကိုရအောင်ယူပြီးတော့တန်ယုံမှသွားပြီးတော့လာခဲ့တာဖြစ်တယ်။ပေါ့တေးသေးလား။ပေါ့တေးသေးမဟုတ်ဘူး။အဲ့လိုချောလဲချောပြီးကိုရီးယားနဲ့တူတဲ့လီဒါကြီးနေတရားကိုစင်မိမှဆိုကြွရင်ဖိတ်ခေါ်ပါလေ။လက်ကောက်တယ်တီယို
เออเออเออแล้วสิ่งนั้นแล้วก็ได้จะเจ็บได้ที่พี่เป้าวิดีโอไฟล์นี้ฝากไปได้เนาะน้องมาสักแก่เนี่ยลีดาด้วยแล้วก็ตั้งเจเจที่ไปบ้างเชื่อว่าตัววิดีโอไฟล์ทัวร์ล่าเราประตูยี่เล่บ่เมนดาลูลูเมนดาโมบาบูเนาะโอเควิดีโอไฟล์นี้ทำมาเนี่ยเอพีมาประตูบูชอเลยฮัลโหลล่ะบูบูบูอยู่ชอล่าเลยมั้งล่ะโอเคเราดีเนี่ยตัวจะยับยั้งบีเนาะฉะนั้นดูทายินดาเรนี่ก็มโนมาเรตเกษตรดีเนี่ยริสต์จะขนาดาน้าน้องสุชิโรมันโมบูยอกาเรียมยาลาเรข้าจระดีเนี่ยน้องสองเนี่ยนี่เนี่ยคนละเนี่ยอยู่อะไรยามละอะไรมีพี่เนี่ยยามเองดีจะมาเอามีจริงเนี่ยดูเรื่องปลาละแล้วเล็กจะทำจีบเอาฮัลโหลละแต่แกจูด้าจริงละดีเนี่ยตลาดลีดได้เนี่ยแต่เนี่ยดูเรื่องเบียบไปไม่รู้จริงละใช่เลยสังหารมันเนี่ยเราไปใช้ยูเบมาพี่เต้เราดีเนี่ยมีเราเนี่ยพูดน่าดีสวยบีดอจนเราคนที่ซีบอยมาอีน้ำมาเราเคยได้ตู้ดีเนียมาลาบีดอนั่นในนั้นเชล่าไดมอนบุลมีโอพี่เกเรสุราตีเชล่ามาตีเชล่าน่าท้องยามาไปโอเคตั้งอาบไปได้เลยโอเคเนาะอะเราจนเราเลยที่ซีบอยโอสาบีดอมาดูอีกให้มาบ่จนเราเนซาลาคาซาอารมณ์ธรรมะบัวเนี่ยบอกท่านนั่งแกมาอากูไม่สวยรูปมาอย่างนี้ได้เลยท่านนั่งแกมาเส้นนี้เนี่ยติดจโน่เสียงลอยอยู่เนี่ยมีอีเปียงมีดจโน่เราเคยผู้บ้าเด็กมีบอกว่ามาฉันได้ละไม่สุดเลยทวีมีเนี่ยบอกตันนี้เนี่ยตันนี้เนี่ยตันนี้เนี่ยสุดเลยทวีเนี่ยล้านชาวละแกได้เส้นนี้เนี่ยได้จาวอะไรจโน่น่ารู้ยาละไม่ยากเลยบุบาพี่รู้เลยนี่ยามมันแกรู้ปะไอ้เช่นมาจโน่ดีเลยน้องสมบัติดีซีบอยได้จโน่ไม่ใช่มาเป็นเนี่ยจโน่วินลาเข้าบ้านเลยคุณยาดีซีบอยเดวินลาเดคำว่าฉันว่าไม่เสียบีเดดูชีบาร์เดถ้าฉันว่าเย่อัพไลน์เย่อัพไลน์บ่มีอะไรล่ะแม่ดูนี่เอาไปนักูเรียนไม่พิจารณาโอเคเนาะฉันว่าอัพไลน์เดกูยังไม่สุดเลยก็ได้เจ๊เจ๊ที่ไปบ่แม่เลยแบบพัฒน์เองกันยาวบีโอเคเนาะแต่แกได้เราดูมาแม่บ่าวสไลน์นั่นนั่นลิอันนี้จะเอาอะไรเนาะพี่เลยเช่นจะน้องคุณลุงมีดอลลาร์เอาทูชอนลาเอาไดมอนด์สูบีดอลลาร์เซนเวงเวลีได้งาได้ยาลาเอาตัวขอดีมีติมบีเดจะน้องยังนี่บีอาคุณเลยชีสูบลูไดมอนด์เนตลาบัชเชนขณะอันซีเลบีวาร์เดลีได้กูสามีตัวละครตั้งเจ๊เจ๊ที่พี่บ่าวมาดูละบลูไดมอนด์อัมซีลาเลวาร์เนาะแต่แกจะดีเนียมาอัมซีอะบลูไดมอนด์มีชีบ่าวนะอดีตสันเลี้ยงเลี้ยงไปได้เนาะถ้าสุดจะน้อยอัพไลน์นี่บีอาทีบีเนาะพี่ลูกชิ้นจะน้องกูได้เลยแบบดีซีบอยสาวงามเลยนี่เลยสีบ้าเลยลูกได้มาสาเต้นอันนี้มีสิวละดีเนี่ยลูกเดลี่เลี้ยงที่จะท้องจีบเอาไปเอล่ะอันนี้มึงเดี๋ยวดูดีไปท้องบ้าอันนี้มึงเดี๋ยวอันนี้สั่งเลี้ยงไปช่วยดูงาโกงอันนี้ละเอาละมันเอาไม่ดีเปียจีเอาละเดี๋ยวละมาเอาสุดไอซิกลี่ไปบีบีอันนี้สุดบ้ามันเลยยาเดียวโอเคเนาะอะไรดีเนี่ยลูเตลี่เรียมอยู่แบบจันโอปีกันเลยนัทเอาเสียชีวิตจอนนัทเอาสกุลหรอดูอ่ะสัสมอสีบอยจันโอกูได้เลยดีมาเวลาเกิดขึ้นมาสมาชิกสาวลีเนี่ยน่าเลยล่ะน้ำเลยบ้ามดีบ้ามจะบุสัสมอสีบอยสายาวลาเดนนี่เลยบ่ไอ้เนี่ยจ้าวดีเนี่ยชินีดาบ่าลูได้มาสาเต้นเนี่ยชิดโลเอามีเนี่ยเนี่ยมีชิวล่ะไอ้สาเต้นเนี่ยตัวดีเนี่ยแล้วเขาตั้งเจ๊เจ๊ดีไปบ่าวแล้วท่านนั่นเนี่ยเราแทนนั่นเนี่ยจะเจาะเราสู้จะน้องลุ้มอยู่ดีลุ้มก็ลุ้มผิดบาปีถ้าพี่แม่กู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 ดีไปบ้ามาถอยบ้านเนี่ยถอยได้ตัวเนี่ยดีลุ้มอยู่มาผิดบุญเนาะโอเคเนาะถ้าสู้จะน้องแล้วดีซีบอยมาสาวเวลาเรียนนี่เลยบ่สาวเวลาเรียกเข้ามาจะน้องรู้เราทุกคนเราได้เข้ามาบ่น้ำเลยบุน้ำเลยบุตบอลเลยมาเป่าสาบีเวลาข้าจ้าสั่งเลี้ยงเจาะลุ้มยาวเพียงชิมากูเอเรตุดีเอโอเคสาบีเวลาขนาดลูกเราเอามีจริงเนี่ยภาษาในลูกจริงเนี่ยนิสบัวน่าจริงเนี่ยทำไมดีซีบัวยังมาเอามีพูดด้วยกูมาตีใจตีปีนยาเดด้วยคอเดดีซีบัวยังมาเอามีพูดนิสานี่ซีบัวยี่ตูละถ้าสุนิสานลูกมีซีบัวยังมาลาลูกสิบีบามละถ้าสุบารีพยองเล่บุลูเล่
ซีบวายเนี่ยปัตตะเดเวคันติลาติติลาติบาวาติบาวาบัวนายาบุบัวนายาบุเสเสเมเมจูซาณีเดแพลนดิซวยณีเดซีซั่นฉีบิยาวะจาดาโกมาเอลุမျိုးชีเยล่ะจนกูบาเลยามะเลซุเดอติจนกองแดมาวินลาเดตุเมียลุမျိုးงาแลเปตัมโบชีเดตุเดียวผิชิ้นไลตะบ่ผิกุยยังยีจีบะเดอะจอดีซีบวายมาจนเอาลุฮวายบวยยาวะเดคามาจนเยอเมต้วยอภีต้วยซุบิ่ดอจนซีซั่นดิแพลนดิฉาเดจนเลตวยอกองแทพอบาเดคะเปียอเมอภีเดียมะเปียวบาวุงาลุปี้บะลุไม่เปียวบ่าวだแมดีโลမျိုးปုံစံလေးជីជីပါအញ្ញဝန်းနေစီအောင်ပါတယ်ကျွန်တော်ရဲ့အမိလက်အသက်80သာသမီနေជីသေးလားမជីတော့သာသမီပဆန့်ရှိတော့အမိတွေဖေတွေလည်းမမြင်တော့ဘူးเนาะလောက်ကြွေးရမယ့်တာဝန်ဆိုတော့သူတို့မှမရှိခဲ့တဲ့အတွက်မជីတော့ပါဘူးအဲ့တော့အဲ့ဒီနေ့မှာကိုယ့်ရဲ့အမိတွေဖေတွေသာဖြစ်လာမယ့်ဆိုဘယ်လိုမျိုးနေမလဲဒီနေ့မြန်မာပြည်မှာအခုเนาะခက်ခက်ပြဿနာဖြစ်နေတဲ့အချိန်မှာကိုယ့်ရဲ့မိသားစုတွေအမိဖေတွေအတိုင်းဝိုင်းလေးနဲ့ခွဲခွာနေရတဲ့သူတို့ဒီနေ့ကျွန်တော်ဗီဒီယိုဖိုင်လေးတစ်ခုစီစဉ်ပေးထားပါတယ်။အိမ်ပြန်ပြီးတော့ကိုယ့်ရဲ့အမိတွေဖေတွေစိုက်ထမတန်းတာကြီးကြီးပါ။ငါရဲ့အမိဒီချိန်ဘယ်လိုမျိုးဖြစ်နေမလဲပေါ့နော်။ဗီဒီယိုဖိုင်လေးတစ်ချက်တောက်ပေးပါ။ဗီဒီယိုဖိုင်လေးအတွက်လက်ခုပ်တန့်လေးတီးပေးပါဦး။ဘယ်လိုမျိုးလဲ။ရင်ထဲမှာတစ်ခုခုလေးပြန်လွမ်းတလို့လို့ရွာစွာစာအုပ်လေးပြန်လွမ်းတလို့လို့ဖြစ်မိသေးလား။ကျတော့သူကတော့ပဲအသေးဘလို့ပဲခိုင်ခိုင်ပါမိဘတွက်ဆိုရင်တော့ဘသူမဆိုလောက်ပေးတည်ပါတယ်ခင်ဗျာကိုမကနော်ဘလို့မျိုးပြောမလဲကျွန်တော်တို့တန်တရားစိတ်တိဘလို့လူတိုင်းမှာတော့ပစံကောက်မှာကြောက်ကြတဲ့သူတွေကြီးပဲဒါပဲကိုဘွားအတွက်တန်ဖို့ရှိတယ်ကောင်းတယ်ကိုရဲ့မိသားစုအတွက်မိသားစုအတွက်အကျိုးရှိတယ်ဆိုလောက်သေးလားမလောက်သေးဘူးလားလောက်သေးပါတယ်လူတိုင်းတော့တန်တရားစိတ်ရှိတယ်နော်ကျွန်တော်လည်းတန်တရားစိတ်ကြီးကြလို့ဆန်နေနေတိကြခဲ့တာတန်တရားစိတ်မများနဲ့စင်းရဲရှိတတ်တယ်โอเคနော်အဲ့တော့ဒီနေ့ဒါဗီဒီယိုဖိုင်လေးနဲ့ကိုယ့်ရဲ့အမိတွေဖေတွေပြန်ပြီးလွှမ်းဖို့ပြန်တတိယဖို့အဆက်အသွယ်လေးတွေပြန်လုပ်ဖို့ကိုသားသမီးတွေမှာတာဝန်ရှိပါတယ်လို့ကျွန်တော်အသီးလေးပေးခြင်းပါတယ်အဲ့လိုမျိုးဖိုင်းပွဲရွာတဲ့ခါမှာကျွန်တော်ဝင်လာတော့ဘလာပဲနော်ဘာရှိလဲဘာမရှိဘူးတုံညဒါပေမဲ့အဲ့ဖိုင်းပွဲရွာတဲ့ခါမှာကျွန်တော်မရတော့ဘူးဒီလိုပုံစံမျိုးနဲ့ရှင်းဆက်သွားဘယ်တော့မှလည်းပြောင်းလဲမှမဟုတ်တော့ဘူးနောက်နှစ်ပေါင်းများစွာလည်းဒီပုံစံပဲပြန်လာလိုက်မယ်ဆိုတာကျွန်တော်သဘောပေါက်လို့ကျွန်တော်အဲ့ဒီနေရာမှာရီမန်းချက်တွေခြားတဲ့ဆုံးဖြတ်ချက်တွေခြားတဲ့ခင်ဗျာဘယ်လိုမျိုးခြားလဲကျွန်တော်ရဲ့အမေအတွက်အဖေအတွက်ငါနောက်နှစ်နှစ်သုံးနှစ်ငါအစွမ်းကုန်ကြိုးစားမယ်ငါသူများအလုပ်တွေဆန်းနေနေတီးတီးငါလောက်ခဲ့ပြီးငါဘဝအတွက်ဘာမှမပြောင်းလဲခဲ့ဘူးဒီနေရာမှာသုံးနှစ်လောက်လဲသုံးနှစ်လောက်နားရရင်ကျွန်တော်တော်ပြီငါးနှစ်လောက်လောက်နားရလဲတော်ပြီဆယ်နှစ်လောက်လောက်နားရလဲတော်ပြီဆန်းနေနေတော့မနာရပဲနဲ့စူးစားခဲ့တဲ့မဟုတ်လားအရှုံးရှိလားမရနေစားပြန်သွားမယ်လူတယောက်မှအကြံတစ်ချက်ပန့်ရင်တစ်ချက်ပဲအဲ့လိုမျိုးကျွန်တော်တွေးပြီးတော့ဒီစီးပွားရေးထဲမှာပလန်ချပြီးတော့ဆက်လိုက်မသွားဘူးနော်ဒီဆက်လိုက်ကဘယ်လိုဖြစ်နေလဲမသိဘူးokay အဲ့လိုမျိုးစီစဉ်ဆွဲပြီးတော့ကျွန်တော်ဘာမှမသိပဲနဲ့ဒီလိုစီးပွားရေးထဲကျွန်တော်ဇောက်ချပြီးတော့စိုင်ခေါ်မှုတွေအများကြီးကျွန်တော်ရင်ဆိုင်ပြီးတော့ကျွန်တော်ဝင်လာခဲ့တာပါခင်ဗျာတော်လားမတော်ဘူးအထွေကြောင့်ရှိလားမရှိဘူးနေစာကြီးပဲဆန်းနေနေလောက်ခဲ့တဲ့သူကဘယ်နားလဲပါမလဲဒါပေမဲ့ဒီစီးပွားရေးမှာတင်ပေးတဲ့ပညာသင်တန်းကျောင်းတွေရှိတယ်ကျွန်တော်လက်တွေလှုပ်လှုပ်တဲ့ခမညာလက်တွေလှုပ်တဲ့သူကအထွေကြောင့်တွေမရဘူးလားမတော်လာဘူးလားဘာမှမလှုပ်ဘဲနဲ့မရအောင်မရအောင်ဆိုဘာရမလဲဘာမရဘူးတကယ်လို့ချင်းတယ်ဆိုတကယ်လက်တွေလှုပ်အထွေကြောင့်တွေရမယ်သင်ခန်းစာပါအဲ့ဒီအရာတွေကိုယ်တွက်ပြန်ပြူပြင်းဖို့အတွက်စင်ကြီးတွေပေးနေစရာမလိုဘူးနော်အဲ့တော့အဲ့လိုမျိုးကျွန်တော်လက်တွေကြိုးစားပါတယ်တကယ်တော့နားမလဲဘူးဘသူတွေ့လဲအမေနဲ့အဖေတွေ့ကိုရဲ့ရီမန်းကျဲဘတော်မပြောင်းစင်းနဲ့အဲ့ရီမန်းကျဲပြောင်းပြီးဆိုဒီနေရာမှာမကြောက်မကြောက်ထွက်တာပဲချိုးတော့သူဝင်လာတောင်းလာလေးလာတယ်အများကြီးမရှိဘူးလားအဲ့ဒါဘာဖြစ်လဲလောက်ပေးရမယ့်သူမရှိလို့ကိုအတွက်လောက်တဲ့သူကဘလို့ဘာဖြစ်ကျွန်တော်မမနိုင်လည်းမစားနိုင်ဘူးလားကြုံနေမပြီးနိုင်ဘူးလားဒါပေမဲ့ကျွန်တော်မိတွေ့ကျွေးရလားပေါ့မကျွေးရဘူးအဲ့လိုမျိုးရေးကြည့်တဲ့အရာနဲ့ရေးမကြည့်တဲ့အရာကျွန်တော်တို့ခွဲခြားတရားမယ်ကျွန်တော်တို့အရင်တော့အရန်ခက်ခဲတယ်ဥပမာပန်းချမ်းမှာပေါ့ဖြာလေး20ဝယ်ပြီးတော့ကြိုးစားခရရတဲ့ခင်ဗျာရောင်းနေတောင်းပြူလို့မရဘူးအခုလိုမျိုးထိုင်ပြီးနားထောင်ရတဲ့ထင်လားမရှိဘူး
สปีกาไดมอนเยตวยขอจนตะคามะนาท่องแกยาบุดีเนไดมอนดาเผียวาดาดีเนลูเรกันมะกองล่ะกันกองนี่ตูเมียต้องเนลอวะเรตวยจ่องกู15นาทีลงเนนาท่องกวยชีเดลอดตะมะลอดตะดอมะตีลูโซดาตวยจ่องยาเรเลဟုတ်တယ်နော်အဲ့တော့ကျွန်တော်တို့တော့ဒီမှာပန်းချမ်းမှာသူများအလက်ပတ်သွားတဲ့နေရာမှာဖြာလေး20ဝယ်ပြီးတော့ကျွန်တော်တို့ခက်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 စူးစမ်းလို့ဒီနေ့ဒိုင်မွန်တော့မှာဖြင်းနေပါပြီခင်ဗျာဟာအဲ့လိုမျိုးလောလောတဲ့အခါမှာညှင်းဆန့်မှုတွေမရှိဘူးလားရှိတယ်မကောင်းဘူးမကြိုက်ဘူးမလုပ်ဘူးအော်မင်းပဲရင်သွားလောက်လိုက်ပါအောင်ဒီမကြည့်ဘူးမင်းဒိုင်မွန်ဖြစ်မှာ5လခေါ်ဒီနေ့ကျွန်တော်ဒိုင်မွန်ဖြစ်တယ်လူတစ်တယောက်ကျွန်တော်သွားပြောလို့နိုင်ပါဦးမလားအချိန်မရှိတော့ဘူးသူများရောက်တာတောင်ပေါ်ရောက်နေပြီကျွန်တော်တောက်အောင်မှာပဲအဲ့တော့ကျွန်တော်တို့အဲ့လိုမျိုးညှင်းဆော့မှုတွေအများကြီးအများကြီးကြောက်ရတဲ့ဒီစီးပွားဝင်တဲ့ခါမှာအခုလူသေးလေးတွေမညှင်းဘူးလားညှင်းလို့လက်ကြည့်ပါဦးမရမနဲ့၅လမခွန်နဲ့တောင်းတောင်းလို့ရမှာ၅လခေါ်တကယ်တမ်းအောင်မြင်မှုဆိုတာလေအဲ့လိုမျိုးလိုက်ပြောလို့မရဘူးကိုကိုတိုင်းလောက်ယူရတာပါသူများလိုက်လောက်ပြလို့မရဘူးโอเคနော်အညင်းစားမှုတွေအများကြီးကြောင်းနေပြီးတော့ခါမှာကျွန်တော်တို့ဒီ home meeting တွေပေါ့တလား1000 2000 3000ဝင်ငွေတွေလိုချင်တဲ့သူတွေကျွန်တော်တို့ home meeting တွေစင်ပါတယ်ခင်ဗျာတကယ်စူးစမ်းချင်တဲ့သူတွေမရှိဘူးလားဒီစည်းဝိုင်းမှာအခု covid ရောဂါကြောင့်မလာကြတာတကယ်တမ်းဆိုအများကြီးပဲရောင်းနေမှာပြီပဲလာချင်လွန်းလို့နော်တကယ်ဆိုအဲ့လိုမျိုးလူတွေအများကြီးကျွန်တော်ပညာတွေသင်ပေးပါတယ်ခင်ဗျာပြီးလို့ရှင်ဒါ inspiration ပွဲစူးတစိုက်တွေပေးတာပေါ့နော်အဲတလား1000 2000 3000ဝင်းကျစ်တိဒါတော့ကျွန်တော်တို့တဆက်ဆက်ပွဲเนาะ9နိုင်ငံမှာကျင်ပါတယ်တနင်္ဂနွေနှစ်ကြိမ်လောက်ပဲကျင်ပါပါတယ်ဒါကျွန်တော်ကိုယ်တိုင်လည်းပဲဒါတဆက်ဆက်9နိုင်ငံမှာစူဒီဇိုက်တစိုက်တွေယူထားတာဖြစ်တယ်ဓာတ်ပေါက်လေးတွေမလှဘူးလားမြင်လည်းမြင်မှာမဟုတ်ဘူးโอเคเนาะဒီစည်းပွားရေးမှာဝင်ငွေလည်းရမယ်ပျော်လည်းပျော်ရမယ်နားလည်းနားရမယ်မိသားစုတိလည်းအများကြီးရမှာဖြစ်တယ်ခင်ဗျာအာပြီးလို့ရှင်ကျွန်တော်ကိုယ်တိုင်ဒီမှာတလား1000နေစားနဲ့ဘရွန်ယာတူဖြစ်ခဲ့ပါတယ်တလား1000ပြီးလို့ရှင်9လားကြတဲ့အခါမှာ go go ဆိုတော့တလားဦးတောင်းတောင်းနေစားဘွားနားပါပြီအဲ့ခါမှာ go အနီးဆက်တက်ဆက်တက်ကျွန်တော်ဆက်ပြီးစူးစမ်းတဲ့ခါမြာ platinum ဆက်တက်လာဖြစ်တဲ့ခါမှာ platinum ဖြစ်ပါတယ်နေစားမှာဆက်တက်နားလဲနားလို့ရလားဘယ်နေရာခྱི་ပေါက်လဲအဲနေရာမှာဒီကအရန်ရေးကြီးတဲ့ဆက်နေနေလောက်တော့တောင်းတောင်းမရတာဒီမှာတနှစ်တော်တိုင်းနဲ့ကျွန်တော်တို့တောင်းတောင်းလဲလာရအောင်လောင်းနိုင်တယ်ဘယ်သူပေါ့မူတီလဲကိုဘမှုတည်တယ်ကိုအများကြီးမြင်တယ်ဆိုအများကြီးအမြင်ကြက်ကြက်လေးကြည်ပြီးလောက်ယူပါကိုမလိုချင်တဲ့စိတ်ဘာမှမရှိဘူးဆိုဘာအရာမှမဟုတ်ဘူးကျွန်တော်တို့ဒီစီးပွားရေးဝင်လာတာဘာလိုချင်လို့လိုချင်မှမသိဘူးလိုချင်စိတ်မရှိတဲ့သူကရပါမလားဒီနေ့ဆက်ရောက်လောရောက်မှအလောက်သွားလောက်တာလိုချင်လို့သွားတာလားမလိုချင်လို့သွားတာလားဒီစီးပွားရေးမှာတော့အဲ့ဆိုင်နဲ့လောက်ပါခင်ဗျာမနာနဲ့ကြိုးစားကျွန်တော်တို့လည်းဒီမှာနေစားဘွားနီးဆက်တက်ဆက်တက်ကြိုးစားဝါတယ်နောက်ဆုံးနားရတာပဲမဟုတ်လားအာပလက်တီနာဖြစ်သွားတယ်ကျွန်တော်ခက်ခဲနေတဲ့အများကြီးကြောက်နေပလက်တီနာဖြစ်ပြီးတဲ့ခါမှာတသိန်းခွဲစဖိုင်းမတက်တော့ဘူးလားရေရှည်နဲ့ကြီးကြီးမားမားအောင်မြင်ချင်းလားဒါဆိုမထွက်နဲ့ကြာကြာလို့တလားစားနှစ်လားစားအောင်မြင်ပတ်စံရချင်းနဲ့ဆိုတော့ဖြစ်တယ်လို့လို့ကျွန်တော်တို့ကရေရှည်နဲ့ကြာကြာဖက်စင်းအင်ခန်းဝင်းဝေးသိမ့်နဲ့ချီပြီးလို့ချင်းတဲ့ခါကျတော့ဒီစီးပွားရေးကိုလေကြီးကြီးမြင်ပါတယ်ခင်ဗျကိုရဲ့အကြည့်ပေါ်မှာမူတည်တယ်ကိုရအကြီးအသေးသေးလေးပဲဆိုဘာရအောင်မဟုတ်ဘူးโอเคเนาะလူတိုင်းတော့အသိဝင်ကြတာပဲမဟုတ်လားဒါမဲ့လူတိုင်းအိုက်စီကလီဖွဲလားလူတိုင်းဘလွန်ဖြေလားလူတိုင်းဒိုင်းမွန်ဖြေလားဘယ်သူနဲ့ဆိုင်လဲကုမ္ပဏီကတမန်ပေးတော့ရှိရနင်းဘလွန်မဖြေရဘူးဒိုင်းမွန်မဖြေရဘူးရှိလားမကိုမလူချင်းဆိုင်တဲ့များတဲ့သူဟာပြောစရာမလိုဘယ်နေရာမှာငါရထွက်ပေါက်လဲဘယ်နေရာငါရတုတ်တက်လမ်းလဲတန်တရာဆိုင်နဲ့မကြည့်နဲ့မှန်တရားနဲ့ကြည်ပါအကောလုံးမြင်ပါတယ်အဲ့တော့တသိန်းခွဲဖြစ်ခဲ့တယ်တသိန်းခွဲဖြစ်ပြီးတဲ့ခါမှာကျွန်တော်ခက်ခဲပြဿနာတွေအများကြီးကြောက်တယ်အများကြီးပဲအများကြီးဆိုပြောစရာမရှိဘူးအဖွဲ့အစည်းတွေကြီးထွားလာတယ်တသိန်းခွဲဆိုတော့ဘယ်ရောညာရောကျွန်တော်နဲ့ဝကျွန်တော်မှကျွန်တော်ခေါ်တယ်သူပဲအမှန်ရှိပါတယ်အပေါ်က9ရောက်6ရောက်လောအကောလုံးကအမှန်တိမစည်းစင်းပါဘူးအခုဒီထက်မှထိုင်တဲ့သူတွေ apply နေရှိတယ်ဟုတ်ပြောလားပြောလားမရှိတဲ့သူတော့မှဒိုင်မွန်ဖြစ်အောင်လောင်နိုင်တယ်လေဟုတ်ပြီလားမဖြစ်နိုင်ဘူးလားအဲ့နေရာမှာဝင်ကြည့်ချင်းလားနှစ်နှစ်ရှစ်လကြာတယ်ခင်ဗျာဒိုင်မွန်ဘယ်ရောညာရောစီစဉ်မှုမရှိဘူးနော်ကျွန်တော်ရဲ့နေဝဘယ်ရောညာရောအဲ့လိုမျိုးပေါ့ကိုယ့်ရဲ့မိုက်ဆက်စပွန်ဆာကျွန်တော်ရဲ့ G1 တည်တဲ့နေပဲစူးစမ်းရပါတယ်နော်
เอาเมียมุดว่าได้เนี่ยมาชุดดูได้การกองได้ชุดดูได้ไปการสู้ได้ทำไมการสู้ระลัวเราได้บ่าจนเราการไม่สาบูจนเราเลี้ยงเนี่ยตัวได้ได้ไม่ผิดก็ผิดยังไงการสู้ระจ้าได้ประตูเนี่ยใช่เลยลู่ลอยการเล่นกองเนี่ยมาฆ่านายบูเมียเมียโจ้ได้ตัวตีชาวบ้านขี้ยาวได้ชุดการไทยซาอับไล่ไปรับพี่ชามเลยทว่าทว่าอะไรอับไล่ไปพี่ชามดูแลมาเอาเมียเราหน้าส่งนี่จะเปลี่ยนตัวอะไรกูอยากเอาเมียมาบุดบ่อมุดีนี่แหละจะนอนแล้วจะนอนบ่อกูชุดตัวมาบูลู่เด็ดบ่อมุดีเด้ออับไล่ดีบ่อมุดีเด้นี่บ่ายดีบ่อมุดีเด้ไม่ใช่บ่าวขมยาตุ้ยคอร์ดมามาจานเนาะอ๋อแค่เนี่ยจะนอนนั่นเชลาเนี่ยไดมอนชูซาเขียบาร์เนาะปีเดียกมาจะนอนเดียวได้เอาเมียลามาบูเนาะถ้ากูอยากดูดิแต่แกสุกูอ่ะลิเซนเนี่ยเอาชีบาร์แล้วเขาตั้งใจจะดิบเบาดับบ้าดับบ้าลโล่เชมิชิโลแต่แกรอเมียอีบ้าไปแพลตินาดับแพลตินาตลางอาตรงดิดับบ้ามาเทิดดิเดดูเดเมียอีอัลลูดิเมียนี่ลูกจะนอนเล่นมาเล่าในหูเนาะดับแพลตินาปีลูกเช่นดับลูบีเนี่ยสไฟนี่ตลาดตะแตงกว่ามิชิวล่ะกูยังลูกเช่นเนี่ยสิเนี่ยเราได้ป้อมามูติบีรอยาทุเวงเวสุระแต่ไม่ไปได้ได้มาหูล่ะอะคุณทีนี้กูบ้าไม่อยากได้หูโซบ้ามันเราได้ลูกเรามาอย่างนี้อะมากูตั้งใจสิเนี่ยละจีโลยามาบลาไม่อยากบูชูซาบะกัตเตอร์ไม่ชีชูซาไปกูไปได้เลยกูยังลูกอินสันดาป้อมามูติเดนอ๋อไปเด็กข้ามาอินบลอได้หมดพี่ตัวไหมนั่นนี่ตรงไหนกาลาดีส่งเดนอ๋อบีโลเช่นถ้าจะนอนดูเพื่อสู้กูสู้บ่จะนอนมาเนี่ยพี่ยามไม่สู้วันละร้อยเดียวเด็ดไปกูเนี่ยต้องเนี่ยลาจะจบบ่กูสู้จะนอนเนี่ยว่าจะต้องจบวิดอ่ะมีอะไรองค์บ่เอามีวิดอ่ะจีทวันนี่บ่าวีเพื่อนเองขันเลยยี่สิบวันวิยาวบ่าวีนี่จะสันเนี่ยดีมาต้องเนี่ยเช่นเรามีอะไรเปลี่ยนเลยเนาะเปลี่ยนเลยเนี่ยยามันนี่พอรู้บ่าได้ขมยาเอามีลาบีเนี่ยน้องไปมาจะนอนดีมามีด้าจูเล่ดีบ่จะนอนเพื่อสิเล่ดีเนาะพยาบังเล่บ่ตากูพยายามกูเนี่ยทายในงานมาสู้จนเราขยี้เส้นดีตัวบาร์เลยเป็นสันเลยยาร์เลยน่าเลยน่ายาร์เลยนี่จะบัวมาน่ายาร์เลยเป็นสันไม่เอาเป็นสันยาร์เลยมันน่ายาวสัสมัวมาน่ายาร์เลยน่ายาร์เลยเป็นสันเลยเบย์ยังมาเก่าหรอนักคู่ลงน้องสาวมีด้าจูดีบ่ายามะมาเก่าหรอตาเบี้ยชิชิขยี้เส้นเลยตัวเลยปีลูชิด่าร้อกูจะนอนไดมอนพี่ลาล่ะไม่จ่ายได้บ่าวเนาะแต่ไม่จ่ายได้กูไดมอนแล้วกูไดมอนพี่ได้สูเลี้ยงใจน้องพี่ว่าบีโอเคเนาะแต่ลาได้พี่ได้ล่ะมาบูอ่ะเราจะนอนลู่ด้านเลยเดี๋ยวย้ายเราบ้านเดี๋ยวยีน่าจะลู่สุดเราจะนอนนั่งเสด็จน้องมาทนายบ่าวบางยี่จังบ่าโอเคเนาะกูมาพี่เช่นใดแล้วไม่พี่ยาสาเช่นใดแล้วไม่สายาตัวเช่นใดแล้วไม่ตัวยาทีนี้จะนอนบ่าวลมยาวบีรอถ้าจะนอนนักก็ปะทงบ่าวถ้าแต่บ่าวเตียยังตามมาจะนอนดูแต่จะอาจูนี่อันนี้วิจารณ์ดีเนี่ยสันติยันติสัตยยติติจันโอยฮะสัตย์บาโยกิติลาชินีอัลลูดานีจีจีมามาลาบีนัยบาเรยังกูมาเสกชันดาบาเรเสมาชันดาอุล่ะมีมาบีมาสูอัลลูเป็นสันชีได้ลาลุมันนัยบาบูกูเยกูดูเยตยานเนลเซมบาดีเดดีซีบอยมาจันโอพิอระเป็นสันตะคูเดล่ะชาปสันเดียจีเดียยาดีเลยมีอะไรสิบาร์เดจันโอเยอเมียมาบีมาเลยตาดูข้อไหนบาร์เดขมยาอะไรจ๊อยังจีซูติมบาร์เดลูมาลานายุดังอามีนาพยาวิดีโอไฟล์เล็ตเช็ดเต้าไปจีบ่าวมาเปล่าล่ะ Yes we can Yes we canว่าบลูไดมอนด์มาบาร์เนาะสิ่งที่มาได้หรือล่ะมีด้าจูซีบัวเย่ฮับบี้ล่ะฮับเด้อเนาะมีด้าจูซีบัวเย่ลูกคนเลยตุ้มยายเราโกเป็นซีบัวเย่เด้จันนอร์จันนอร์พูดได้มาสิเด้อดูจันนอร์ยังมีด้าจูเว้นเดียวลูกมีเบ้จันนอร์ลูกสิ่งที่มาท้าบาร์เด้มีด้าจูลูกมีเบ้ทีนี้จันนอร์ไม่ใช่เล็กกูเบจิมาร์เด้อัดไว้ขอเตลิลูกจันล่ะจะเราตั้งงานนะจะได้ยันยูนี่จะนอนต้องมาพยานจีโน่ต้องเหงาหนีพี่ทีนี้มาพยานใครดูพยานดูใครไหมข้าไหนล่ะมาข้าไหนจะนอนภาษาเราไม่รู้จีโน่มีอะไรมาดิวมีล่ะยีนี่ตะล่างงูนี่ตะล่างงูลูยีลูบ่
เนี่ยน้ำมาแล้วผู้ใบนี่เนี่ยเนาะปัดเอาได้ตัวยีไหนมาล่ะปัดเอาได้ยีนี่แล้วตู้มีล่ะตะแกนะตู้ดีด้วยขอเลยอ่ะจ้ะเราเราเอาเมียนวอดได้ตู้เนี่ยเอาเมียนผู้ด้วยปิดติปิดไถ่แต่อย่าดีเนี่ยแค่ๆมูดินาจิมูดิเนี่ยเราเลี้ยอยู่ยาได้ตะบอမျိုးฉิบาได้ครับเนี่ยကျွန်တော်လည်းလဲခဲ့ရပါတယ်နှစ်နှစ်ရှစ်လအထိမလဲဘဲနဲ့ရပါမလားဒီပောင်လေးကြီးကြီးပါ तू ပြားရည်စားရဖို့အတွက် तू ကို तू အနာခံပြီးတော့ပြားကြိုက်ခံပြီးတော့ तू တော့တော့မကန်ရဘူးလားအဲ့လိုမျိုးလောက်လိုက်လို့ तू စိုက်တဲ့ကြားနေတဲ့ပောင်ရှိလားအရန်ကျင်နာနေတာငါစားချင်းတဲ့ပြားရည်ငါစားရပြီမျက်နှာရုံကလည်းပြဿနာမရှိဘူးငါကျင်နာတယ်အဲ့လိုမျိုးပောင်မပေါဘူးလားဒါမှပြားရည်စားချင်းတော့ဆိုအနာခံအနာမခံနဲ့ပြားရည်မစားချင်းနဲ့မကြောက်ဘူးလားတဘောကမကြောက်ဘူးလားကျွန်တော်ဒီစည်းပွားကြီးမှလည်းအောင်မြင်ချင်းနဲ့ဆိုလဲယူကျွန်တော်ဆိုဒီစည်းပွားဝင်လာတဲ့အခါမှာဘလွန်ရထူးတော့မရသေးဘူးမျက်နှာငယ်မှငယ်ပဲသူများအကြည့်တဲ့အကြည့်တဲ့အပြောတွေစိုက်တဲ့လည်းကြောက်ကိုမရထူးတဲ့ဝင်ငွေတွေမရှိတဲ့အခါကျတော့ဘသူမှလည်းအာမပေးပါဘူးဒီစည်းပွားဝင်လာတဲ့အခါမှာကျွန်တော်ညီကိုမောင်နှမတွေမိသားစုတွေအပေါင်းသင်းတွေနဲ့အကောင်လုံးလဲရပါတယ်ခင်ဗျာဘလောက်တိလဲလဲဆိုကျွန်တော်အိုင်နယ်ဘဆက်သွက်ပြတ်တယ်အဲ့ဒါတွေပါတယ်လဲလဲရတာသူများရဲ့အကြည့်တွေအပြောဆိုတွေအောင်မှကျွန်တော်တို့ကခက်နဲ့ကျွန်တော်နှစ်နှင်းနဲ့ရှစ်လားထိခက်နဲ့လဲယူတာခင်ဗျာအဲ့လိုမျိုးလဲလို့ပဲဒီနေ့အောင်မြင်မှုရလာတာပါလိုချင်နေဆိုလဲကြမလဲဘဲနဲ့ဘာပြန်ရလာတာမရှိဘူးကျွန်တော်တို့အောင်မြင်ခြင်းနဲ့လွယ်လွယ်ကူကူပဲချမ်းသာခြင်းနဲ့လောဘတွေအရန်ကြီးတယ်ကွန်မြူနီတင်ပေးတဲ့နေစနေတွေမတည်ခြင်းဘူးပင်ပန်းမခံနိုင်ဘူးအငြိမ်းရမခံနိုင်ဘူးအဲ့လိုမျိုးတွေမရှိဘူးလားလူတွေနဲ့ပေါင်းသင်းဆက်ဆက်အဆင်မပြေဘူးနေစားပဲပြန်လို့တော့မဲကွာရည်မကြီးဘူးလို့မထင်ဘူးလားအဲ့တော့ဒီနေ့တကယ်အောင်မြင်ချင်တာလားတကယ်ဖြစ်ချင်တာဒါဆိုဘာမကြီးနဲ့ကိုရဲ့ရည်မှန်းချက်ငါဒိုင်းမွန်းတလား၄သိန်း၅သိန်းအောင်မြင်အောင်လုံမဲ့ဆိုတဲ့စိုက်နဲ့အနာခံပြီးတော့လဲကြပါခင်ဗျာအချင်ရသတိပြောင်းပါလိမ့်မယ်ရီမန်းချက်တခုအောင်မြင်ဖို့နှင်းနဲ့ချီပေးရတဲ့နော်တံပိုးရှိတဲ့အရာတခုရောက်ဖို့ချက်ချင်းလုံလို့ရလားမရဘူးတံပိုးကြီးလေးလေးလောက်ရခက်ခဲလေးလေးပဲအဲ့ဒါသဘောပေါက်ပေးပါတံပိုးကြီးလေးလေးလွယ်လွယ်ကူလိုချင်တဲ့သူတွေနေစားနေပဲထိုက်တန်းနေအဲ့ဒါကြောင့်တသက်လုံးမနာရတာအဲ့တော့ကိုမစိုက်ခေါ်မှုတခုတော့ရှိမယ်ခင်ဗျာကျွန်တော်တို့အောင်မြင်မှုတွေလိုချင်နေဆိုသူများပြောဆိုခံရနိုင်နိုင်ရမယ်မိန့်မှန်းခံနိုင်ရမယ်အနာခံနိုင်ရမယ်အပြောင်းအပြက်ပဲနဲ့တောက်ခန့်တာတောက်နှစ်ငါးနှစ်ခံနိုင်လားမခံနိုင်နေစားပြတ်သွားအဲ့ဒါကိုဘဝပဲဘယ်သူနဲ့ဆိုင်လဲအဲခံနိုင်ရည်ချင်းရှိတဲ့သူတွေလဲချင်တဲ့သူတွေကျွန်တော်တော့လဲတယ်ဘာဖြစ်ကျွန်တော်ရဲ့အမေကအဲ့ပြတ်တောက်တာထက်မမှုဘူးအမေထက်ပြတ်ဘူးကြီးဝင်မလားအမေနဲ့ပြတ်ဘူးသူဘူးကြီးလဲအဲချိုးတော့သူမဟုတ်ပြတ်တောက်တာအရင်ရည်ကြီးတယ်မခံနိုင်ဘူးတငယ်ချင်းတယောက်ဆဲလိုက်တဲ့သူထွက်သွားတယ်တငယ်ချင်းဆဲလို့ငါမလုပ်တော့ဘူးတငယ်ချင်းတည်းရည်ကြီးတယ်နော်အဲ့တော့ဒီနေ့ကျွန်တော်တို့အောင်မြင်မှုလိုချင်တဲ့သူတွေဟာခက်နာနာချင်းချင်းနဲ့လိုလိုလားလားနဲ့ကျွန်တော်တို့လဲယူရပါတယ်ခင်ဗျာကိုမလဲယူချင်တဲ့စိတ်ရှိလားရှိလားကျွန်တော်တို့ဘာမပေးချင်ငါတသက်လုံးပေးလေငါတသက်လုံးပေးလေဖြစ်နိုင်မှာမလားပေးရမယ်ဘာပေးရမလဲချိန်ကြိုးစားအားထုတ်မှုဇွဲလောင်လာဝီရိယအဲ့ရာတွေပေးရမယ်ဘသူပြောကိုရဲ့ရည်မှန်းချက်မပြောင်းစင်းနဲ့သူများကြောင့်ပြက်စီးသွားတဲ့ဆိုတကယ်မယုံကြည်လို့ယုံကြည်တဲ့သူဘယ်တော့မပြောင်းလဲဘူးကျွန်တော်ပြောတဲ့ဆယ်နှစ်နှစ်လဲကျွန်တော်နေစားတဲ့ဒီမှာသာတယ်ကိုဘဝပြောင်းလဲနိုင်တဲ့နေရာမှာကြိုးစားရင်းနဲ့အချိန်ကောင်ရတာတန်တယ်လေနေစားမှဆယ်နှစ်ဘာမှမရဘူးอ่ะဟုတ်ပြီလားဆိုင်ခေါ်ပြီးလောက်ကြည့်ကြည့်ပါဆက်စမော၃နှစ်နဲ့နေစားလို့အဲ့လိုမျိုးဆိုင်ခေါ်နိုင်လို့ရမလားအဲ့ဒါကြောင့်လဲဒီနေ့ကျွန်တော်တို့ဒိုင်မွန်လေးဖြစ်ခဲ့တာပါဒိုင်မွန်တရားရဲ့လာစင်းဝင်းဝင်းမမောစရာကြီးနော်ကျွန်တော် qualify နှစ်ချက်ဖြစ်တဲ့အခါမှာ၅သိန်းလုံးကျော်ပါတယ်မလို့ရှင်ဘူးလားတလား၅သိန်းဆိုတော့ထိုင်းနိုင်ငံမှာသိသာသိဝါလိမ့်မယ်မဖြစ်နိုင်ဘူးဒါမိုင်းကုန်ဒါမှဝင်ငွေတွေလောက်ယူလို့မရဘူးလားကျွန်တော်တို့ကအပြောသမားလားလက်တွေးလားဒါ2020ဘယ်နှစ်လပိုင်းလဲအဲ3,915ရက်တန်မှတန်ပဲကျွန်တော်ဆိုလေဘန်ပေါင်းကဆက်တောင်းသွားတယ်ပတ်စံထောက်တာပတ်စံထောက်တာသဘောကျတဲ့သူရှိလားအဲ့ကျွန်တော်သူနာမည်လဲရလားပစံတော့လိုချင်တယ်မလဲဘူးအဲ့ဒါမရဘူးโอเคเนาะဒ
ถ้าดูไดมอนด์เดียวยาลาเซนเวงเวบ้าอะไรก็พิลาดาวมองน้ออะไรลูกเป็นสันเดยาลูอะไรลูกเลระอะไรลูกเลลูอะไรลูกเป็นสันเดยาระตานะตานี่เราไม่ตานี่มันเราเนบ่โอเคเนาะลูกที่เอามาจะแก่ลูกเช่นนี้สูขนาดเราไม่ตอบโพตับโพตีโพลูละอะก็เรากูกูเปียงเลยเปียงลูกไม่เอาละเอ้ลูกเช่นนี้สูอะก็เราเราลูกไหนเด็กขมยาใส่สวนลูกสวนเนี่ยใส่เด็กต้องซ้ำมีอันลูกเล่มีด้วยฮอบบี้เนาะอะไรดีเนี่ยจะเอาเงินเนี่ยตู้เดียวเยอะด้วยนี่เนี่ยเปลี่ยนยามาสู่กูกูกูพูดทั่วไปลูกเนี่ยเนาะมาเปลี่ยนเลยเนี่ยยามาไม่เนี่ยจริงจ้าบ้าบุเปลี่ยนเลยเนี่ยยามาเนี่ยจริงจ้าบ้าเลยทำไมไอ้ลูกแค่ส่งพิจารณาชาบุเราอยู่พวกเชิงดีเบบี้จูด้าบุสู่วันเลยจะจ้าเลยไอ้ลูกมีเพื่อนอะไรไอ้ยาเลยจันนรู้ยิ้มมาจะป้อมไม่ชาบ้ากูยังมีด้าจูกูยังน่ากัดด้วยจีบีดอจูด้าลูกยานายมาละจันนรู้มีวิ่งเวลูชิละจนเราตัวเองเราไม่ตัวเองไหนมาละงาต้องนี่ไม่ยาเลยนี่งาต้องนี่ไม่ยาเลยบาปยาตนามิบูนี่จะเปียนเราไหมแต่แกน่าคนละเดียน่าระบาอยู่จีเดียดูอ่ะมีอะไรเราเดียโน่แต่สกูว่าแต่แกลูชินเนี่ยสุยากรเราอยู่เราไม่เอาละยาเร็วดูบ่มุดีเลยทีนี้กูขึ้นแล้วมีบีละกูดีซีวายมาจูซ่าชินเนี่ยสุเลยไล่จะทั้งจีบเอามาทั้งเนี่ยดูเราบาปไม่เอาบ่แต่แกเอามีเชล่าทีนี้ฉันเอาต้องเนี่ยจะสมอยด้วยคนเนี่ยลาวู้วู้ไอ้ยันเนี่ยมาหน้าเนี่ยหน้าดอยเนี่ยอะไรสินะเนี่ยว่าบลูแล้วคุณน่ะเนาะลีดาอีเนาะเคสสปีกเกอร์ตูเอเดรอยตูเอาမြင်ခဲ့တာဘယ်လိုတွေးခဲ့လို့ဆိုတာမြင်ပြီလားမြင်ပြီမိစေတို့ကျွန်တော်နောက်နားထောင်နေနေဘယ်တော့ဒီအားရှိလဲဆိုတာလေကျွန်တော်နားထောင်နေနေဘာပြောလဲဆိုတော့လူတွေကအောင်မြင်ခြင်းနဲ့ဆိုရင်တန်တရားစိတ်များရင်စင်းရတာစီတယ်တဲ့အဲ့တော့လူတွေတန်တရားစိတ်တွေနဲ့နေနေလို့ကိုယ်ဘာတိုးတက်မယ်ဆိုထားလိုက်တန်တရားစိတ်နဲ့ဟုတ်လားဒီနေ့အောင်မြင်တဲ့လူတန်တရားစိတ်ထားလားโอ้ลีดายตัวนั้นสึกอ่ะยามมันเนี่ยจนเราดิออมญินลาเกเรดูดิอ่ะตันเตยะใส่ไม่มาลูซินเยเนี่ยกันซาตาลุกขึ้นตานาวตะคูจนเราจ้าไล่ดาบาได้เลยลูสร้ากั้นโกถ่ายซอกบีลูเตียวออมญินลาดาหมอกั้นสร้าลูอ่ะลุกอยู่อ่ะหอบโหถีไล่ดาจิมัดเทมานาวตะคูอ่ะบาได้เลยโลกมาออมญินจินเนี่ยตั้งเนี่ยลุกจินเนี่ยสู้บาลุกอ่ะมั้ยเล้อยู่อ่ะมั้ยပြောได้ล่ะลุกจินเนี่ยดาใบแม้กูอ่ะบามาไม่ลุกปูลุกลุกยาล่ะထီးတယ်325ဘတ်လူချင်းနေစားသွားလူချင်းလောက်ရတာပဲဘာလို့မထိုင်နေလို့ဆူတောင်းနေလို့မရဘူးဆူတောင်းနေတာပြင်မယ်ဆိုထိုင်နေငယ်လာလို့ရလားမြန်မာနိုင်ငံမှာပဲဆူတောင်းနေဖေဟာချမ်းသာပါစေတပြေတော့မှချမ်းသာပါစေထီပေါက်ပါစေဆိုရင်ပေါက်မယ်ဆိုဘယ်သူမှမတက်လာတော့ဘူးအဲ့တော့သူပြောတာပါလေလီတာကြီးအောင်မြင်သွားတယ်နော်ဒိုင်မွန်တလားကို4သိန်းကျော်ရတယ်ဟုတ်ပြီအဲ့ဒီသူပြောသွားတဲ့စကားကိုကျွန်တော်နောက်မှနားထောက်ပြီးကျွန်တော်ပညာရယူတယ်အရန်နဲ့မဟုတ်ကောင်းတယ်လောကမှာအောင်မြင်သွားတဲ့သူတိုင်းငုတ်တုတ်တိုင်းဆုတောင်းပြီးအောင်မြင်တာလားမသိဘူးလဲယူတဲ့သူကြီးပဲအဲ့တော့ဒီနေ့ဘဝအောင်မှာလိုချင်နေဆိုရင်ဘဝအစ်ကိုလဲဘဝအစ်ကိုလိုချင်နေဆိုရင်ဘဝအောင်ကိုလဲယူရမယ်ဘာတယ်လဲကျွန်တော်နိဗ္ဗာန်ဆန်းမှာတော့မဟုတ်ဘူးကိုကနေစားဘဝကလွတ်မြောက်ချင်နေဆိုရင်ကျွန်တော်တို့ဒီဘဝကိုပိုင်စီးပွားရေးနဲ့ပတ်စံနေတိမ်မောင်းများကလိုချင်နေဆိုရင်နေစားဘဝကလွတ်မြောက်ယုံထွက်ချင်တဲ့စိတ်ရှိရမယ်ဟုတ်မဟုတ်ဒါပေမဲ့အရန်နဲ့မှာကောင်းတဲ့လီဒါကြီးရောနော်ခုနကတော့ဗါတယ်လေတချို့လူကြတော့အာလက်တွေထောင်ပြီးအားရစီနေဒါပေမဲ့ချို့လူတွေကငါထောင်ရင်ကောင်းမှမထောင်ရင်ကောင်းမလားတဲ့โอเคเนาะအဲ့တော့လာတာချင်းတူပြီမဲ့ရတာတူပါမလားပထမစကားလေးပဲအရန်ကြိုက်လွန်လို့တန်တရားစိတ်များရင်စင်ရဲတာစီမယ်အဲ့တော့တန်တရားစိတ်ဒီမထားကြပါနဲ့ဒီနေ့ရောက်လာကြတဲ့เนาะဆွေမိမာတွေအကုန်လုံးဒီနေ့ပြောနေတဲ့သူတွေအကုန်လုံးအောင်မြင်နေခဲ့ပြီနေ့စာလှုပ်ရှားစရာမလိုတော့ထိုင်းနေကမှာကိုပိုင်စီးပွားရေးနဲ့အေးအေးဆွတ်ဆွတ်နေနေကြတယ်ကုန်ပြီအဲ့တော့ဒီနေ့အရန်ကမတော်တဲ့နော်လီဒါကြီးကိုနေသူကသူတကယ်သူ့ဘဝမှာဒါနှစ်နှစ်ကျော်အတွင်းလေးမှာနော်သူ့ရဲ့ဖြတ်တန်းခဲ့ပြီသူဒီလိုအောင်မြင်လာခဲ့တာမိတ်ဆွေတို့အတွေးခေါ်ကောင်းနေရပါတယ်ဟုတ်မဟုတ်လားဒီနေ့မိတ်ဆွေတို့ကိုကိုအခွင့်အလမ်းနေကိုကိုအခွင့်အလမ်းနေဖွင့်ဖို့ရော ready ပဲလားအစင်းသင်းဖြစ်ပြီလားလို့ပြောတာအစင်းသင်းဖြစ်ပြီဆိုလို့ရှိရင်ခုနကတော့အရန်ကမတော်ပြီးလေးစားအားကြရတဲ့အောင်မြင်မှုရနေတဲ့မကြခင်မှာတလကိုဘတ်တန်းနဲ့ချီရတော့မဲ့ဒါဝဲလူမျိုးကိုနေသူကဒိုင်းမို့လက်ခေါတန်တီးပေးပါဦးကျ
จสุติมาเลยคุณดีนี่บ่เนาะดาจันโรสากานี่ส่งเอาเงินชนะดูดีตัวเวลคัมบาดีนี่ลิสต์ดีสุดดีนี่บ่เนาะลบไปไหมพระพุทธศาสนาโยกันดีดาจุนตัดยาจิงพิลังเกบีไอ้เราเจนยาเนี่ยข้าจะเราจันโรสีไว้เราเลยยาเนี่ยที่สีไว้ออนไลน์งานนี่วิโรเลยจันโรเราเลยยาเนี่ยตะเกียกูสีไว้ธรรมดาพิชเนสุยตะเกียวิงเวลูชเนสุยสัสมอมันนั่นเนี่ยจันโรสุดโตนี่ตะลาบัดปั้นจ่ออาบีขมยาเนาะไอ้เรื่องมิวถ้าจะลีได้ดีมีอาชีพเอาเงินมุดที่ไทยนั่นกันที่สัสมอสีไว้มาเอาเงินดูดีมีอาชีพนี่แหละแต่แกเราไอ้เรื่องเอาเงินเนี่ยยามาปีได้ดีเท่ามาไม่เสียรู้เลยป้าจีเนสุนกูคนแรงนี่พูดมาที่สีไว้มาแต่แกเราแต่แกยาเรื่องกูวิสัมมินี่เนี่ยเปรียบเทียบมาเลยยูรามรู้บ่มุดีเลยกูแต่แกวิ่งเวรจริงมีชั้นตาจีเนี่ยนี่สาวบอกกันลุ่มยาวจีเนี่ยสิ่งเยาว์บอกกันลุ่มยาวจีมีตาสูรีชั้นยันตาตาจีเนี่ยสูงเนาะไม่เสียรู้ที่นี่ขอแก่เลยไม่เสียรู้กูสัตว์ตัวนี้เปลือกสัตว์เลี้ยงมันสุราไม่บ้าเราไม่ตับบุษบีเราไม่นิบานะอาลูมานีลันสุราสีเดนเนาะเปลือกเลี้ยงมันสุราโอ้ตีบีเดนีลันสีเดนิสินีสีเดมีมีโคราญาอมยินจีเนสกิลีมวยบีสุลุสินกูเป็นสักคนอะไรตุลีโอ้ตายไม่มาเจอเปลือกสัตว์เลี้ยงมันเนาะไอ้ลูลิสุลุสินทีนี้รีเซ็ตซีเนียร์เราทีนี้พี่สมาบีโควิดปาระขามาที่ลูลิสจิจิมามาเรื่องมาพี่ปาระปูมันส่วนนี้ลูอาทายเจนยาเราไม่ชิวอะคุณส่วนนี้ถ้าโควิดยกอาจารย์ลูรีปานี่ถ้าพี่ปาระอะไรจำลูกูอามีมูลูจินเนสุตันยาเสดีท่าขวาชาบีรออามีมูลังกูเย่สกายบีรออามีมูมาเพียงส่งจามลูกเพื่อเชื่อมันเลยดีนี่ลิสซีนี่พี่สมาบีขมยา